নমস্কার। মোর নাং রামলাল সিংহ। মি একদম সাধারণ সাংবাদিক আগো। আজি মি দ্বিতীয়বারর কা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত লাইভ আইলু। আহানি কারণহান আছে। অনিলদা গিরিগিথানি, এরে হাদিহান কতদিন আগে জেএস পৌ ওহানর মাঝে বিষ্ণুপ্রিয়া মণিপুরী বানান ক্রিয়া বিভক্তি ছ বারো দন্ত্য স, দন্ত্য স এহানর গজে আলোচনাহান অয়া গেলগা। আলোচনাহান সুস্থ পরিবেশ এহানাত অয়া গেলগা। উদ্যোক্তারে মি ধন্যবাদ জানাইতু, জেএস পৌরে। কিন্তু গিরিগিথানি, এপেই মেসেজহান যেহান পাবলিকরাং জানা লাগেছিল, শ্রোতা মণ্ডলীরাং, ঔহান কমপ্লিট না গেলগা। হয়তো সময়র অভাবে। যেমন, পয়লাকার হুদা ফার্স্ট রাউন্ডহান মাতলাং, সেকেন্ড রাউন্ডহানাত আমারে হয়তো স্টুডিওত ডাহানি নাইল হানতে, পিছেদে যেতা মাতলা, উপেত ভুল থা গেলগা। মাতলাতার মাঝে অনিল গৌতম সিংহ, মি অনিলদা বুলুরি, বারো শ্রীযুত মথুরা সিংহ, মথুরাদা বুলুরি, দাদা। তানু পিছে যেতাহানি মাতলা, উতার রিপ্লাই দেনা লাগেছিলতা, ওহান নাতলাং হানতে মেসেজ ওহান হাফ গেলগা। আমি জার্নালিস্টিক এথিক্স আহান মানিয়ার তাই, যেবাকা কোনো পক্ষ আহানে কোনো মত আহান মাত্তারা, তার প্রতিপক্ষরে ও মত ওহানর উত্তর দেনা বা নিজরে ডিফেন্ড করানি সুযোগ ওহান দেনা অর। এহান জার্নালিস্টিক এথিক্স আহান। হানতে আমার সময়র অভাবে হয়তো ওদিন আমি এহান করে নুয়ারলাং। যেতা অক, ওহান আজি সেংকরে বারো আনার দরকার এহান পড়িলতা গিরিগিথানি। এবাকা গিরিগিথানি, এবাকা আজি যে মি আহেসু, এহানাত মোর মোর বক্তব্য মানুষ মাত অহতা মানস। High, high. High, high, ঠিক আছে। হানতে গিরিগিথানি, নারদ তুমি ঠিক আছে। হানতে গিরিগিথানি, আজিকার মোর বক্তব্য বিষয়হান গিরিগিথানি অইলতাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদে আমার বানান সম্বন্ধে কতহান সিদ্ধান্ত নেছিলাগা। ওতার মাঝে সিদ্ধান্ত কতহান ভুল অসে গিরিগিথানি। মি ডাইরেক্ট ভুল অসে বুলুরি গিরিগিথানি। যেহান মোর হাবি বিচার বুদ্ধি, হাবি যেহান বিচারিয়া ভুল বুলের, ওহান ভুলহান গিরিগিথানি, মি মাতুরিহান। ওহান মি ভুল অসে বুলুরি গিরিগিথানি। আর হাবি ভুল অসে হার না মাতু গিরিগিথানি। হবা হবা সিদ্ধান্ত নেছিগা, ওতার মি বাখান করুরি। তো ও যে ভুল সিদ্ধান্ত নেছিলাগা, ও ভুলহানে সমাজে কিসাদে এসাদে ভুল সিদ্ধান্ততা ফোসিলাগাতা। এতা নেনার ফলে সমাজ এহানরে এহানে কিতা করলো, এ সিদ্ধান্ততাই। বা পিছেদেও কিতা করতই। এতা সম্পর্কে খানি আলোচনা, এতাত আলোকপাত করে লাগে গিরিগিথানি। কোনো ভাষাহানর, সাহিত্যহানর বানান কিতা এতাত যদি ভুল সিদ্ধান্তহান যারগা, ওহানে সমাজরাং কতিহান ক্ষতি করে পারের, এহান গিরিগিথানিরে মি আর বুঝিয়া মাতিলতা কিত্তাও নেই গিরিগিথানি। এতা হাবিও হারপেয়ার। এবাকা গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী বানানর পৈলাকার সিদ্ধান্তহান যেহান নেছিলাগা গিরিগিথানি। তানুর ও বানান সিদ্ধান্ত নেসিয়া কমিটিহান। ওহানর মাঝে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর যে সভাপতি গিরক উবাকার শ্রীযুত বীরেন্দ্র সিংহ, অধ্যাপক, জিসি কলেজ, তা প্রেসিডেন্টগো আছিল। ওহানাত যে বানান সিদ্ধান্তহান নেছিলা, ওতার পৈলাকার বানান সিদ্ধান্তহান গিরিগিথানি এহাত আছে যে ক্রিয়া বিভক্তিত ছ, ছ নাগই দন্ত্য স, ছর জাগাত দন্ত্য স, এহান সিদ্ধান্তহান গিরিগিথানি। ক্রিয়া বিভক্তিত দন্ত্য স এহান। এরে পৈলাকার ডিসিশনহানে গিরিগিথানি মি কন্টেস্ট করতু। কিসাদে করতৌহান এবাকা তলে মাতিয়া আইতৌগা গিরিগিথানি। এবাকা এহানাত মি জাপিয়া না পড়ুরি। পিছে গিরিগিথানি, তার পিছেদে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর বিশেষ কোনো লেখা যেহান বানানর এহান নীতিহান বুলে মি উহাদে হার না পাসু, ইমে সিদ্ধান্তহানি পাসু, যে বানানর সিদ্ধান্তহান। তবে ব্যাকরণ আগে মি না পাসিলু, যেতাও রিসেন্টলি, একদম রিসেন্টলি, তানু সাহিত্য পরিষদে নিজস্ব ব্যাকরণ আহান নিকাললা, যেহান মথুরা সিংহই ইকরেসে ব্যাকরণহান। এই ব্যাকরণ এহান গিরিগিথানি মি হুদ্দা মথুরা সিংহ বুলিয়া নাও মাততৌ, গিরকেও নিজেও মাতেসে। এই যে ব্যাকরণ এহান লিখতে গিয়া মথুরা সিংহ গিরক কবি সাহিত্যিক ডাঙর মানুগো, সাহিত্যলো জীবন এহান এতালো চর্চা করে আহার মানুগো, সাহিত্য এতালো ভাষা সাহিত্যলো চর্চা করে আহার মানুগো, হাবিও চিনেসিগো। গিরকর সাদে আমি করে নুয়ারেসি, ওহান মি পইলাই স্বীকার করতৌ। গিরকে যতহান অবদান দেসে, অতহান মি করে নুয়ারেসু, এহান মি গিরিগিথানি পইলাই স্বীকার করতৌ। মি হুতে সুপো দিয়া নুয়ারেসু, এহান মি স্বীকার করতৌ গিরিগিথানি। যেতাও গিরিগিথানি, এপেইত মথুরা সিংহই গ্রামার আহান নিকাললো, এহানাত গিরকে কার কার সাহায্য নেসেগা বুললেতে গিরিগিথানি, এপেইত নিজেই মাতেসে, এ গ্রামার এহানাত কার কার নেসেগা, পইলা মাতেসেতাই অধ্যাপক বীরেন্দ্র কুমার সিংহর পরামর্শ লসে, অধ্যাপক বরুণ কুমার সিংহর পরামর্শ লসে, দিলস দেবজ্যোতি সিংহ, কবি, সাহিত্যিক বারো সমালোচক, গিরকর লগে তার সাহায্য নেসেগা বা আলোচনা করেসে। কবি সাহিত্যিক শ্রীযুত সুধন্য সিংহর লগে আলোচনা করেসে, এহান গিরকর ব্যাকরণ এহানে গিরকে স্বীকার্যহান। এতারাংতো নেসেগা। এ মাতলু গিরিগিথানি তার কার্তিক শাণ্ডিল্য, পণ্ডিত কার্তিক শাণ্ডিল্য গিরকর লেখা বা তার লগে বা অধ্যাপক বীরেন্দ্র সিংহর লেখা, বরুণ কুমারর লেখা, এতাই দিলস দেবজ্যোতি সিংহ গিরকর লেখা, এতাই মাতেসেতা, গিরকে ক্লেম করেসেতা, এতাই তারে মথুরা সিংহ গিরকরে সঠিক সিদ্ধান্তহানাত ফৌয়ানিকা নিয়ামপারা সাহায্য করেসে। এতাত্ত তা সাহায্য পাসে। এহান এ ব্যাকরণ এহান। হান্তে এহান মি গিরিগিথানি, এ ব্যাকরণ এহানরে মি হুদা মথুরা সিংহর ব্যাকরণ বুলে মি নাও নিংকরুরি। এহানি মি সাহিত্য পরিষদর যে বানান নীতি ইয়াকরতারা, যে ব্যাকরণহান ইয়াকরতারা, ওহানর ব্যাকরণহান এহান। এহানেই ওহান। ওহানে গিরিগিথানি, মি অন্যত্র না গিয়া সরাসরি মি এপেইত রেডিমেড জিনিস এহান পেইলু হান্তে মি এহানলো আলোচনাহান করে আইতৌগা গিরিগিথানি। আমার যে সাহিত্য পরিষদর বানান নীতি, ব্যাকরণ কিতা তার কিসাদে নীতিলো চলতারা, এহান ইমে এহানলো অনুকরণ করে আমি যেহেতু এহানরে ফলো করে যারগা গিরিগিথানি। ওহানে সুবিধা অইতই। এপেই গিরিগিথানি এহম মথুরা সিংহর গিরকর ব্যাকরণহাত হমিং। কোনোরাং যদি গিরিগিথানি ব্যাকরণ থায়া থার, তাইলেতে পৃষ্ঠা নদী মি পৃষ্ঠা মাতে মাতে অইতৌগা, ওপেইত ফৌলেগা, জিনিস এহান হবা কানেক্ট অইতই। মি যেহান মাতানি মনাউরি, গিরকে কিহান লিখেসে, মি ওহানাত কিহান মাতানি মনাউরি, এহান স্পষ্ট অক বুলতে গিরিগিথানি, যেগরাং লেরিক এহান আসে, লেরিক এহান গিরিগিথানি। মথুরা সিংহ গিরকর ব্যাকরণ এহান। এহান যেগরাং আসে, ওরাং গিরিগিথানি, হবা কানেক্ট বুলতে, গিরকে লিখেসে ওহাত মি কিহান বক্তব্যহান, মন্তব্যহান কিহান ধরি, ওহান লগে কানেক্ট অইবতা, পৃষ্ঠা ওহান নিকালবাং, তাইলে আরতা অসুবিধা অইতই। এবাকা গিরিগিথানি মি মথুরা সিংহ গিরকর এ ব্যাকরণ এহানর বা আমার সাহিত্য পরিষদর যে ব্যাকরণ এহানর 13 নম্বর পৃষ্ঠা ওহান যাউরিগা গিরিগিথানি। পৃষ্ঠা নম্বর 13। এহান অইলতাই গিরিগিথানি, 13 নম্বর পৃষ্ঠাহান অইলতাই গিরিগিথানি, অকরাগর কথা। অকরাগর কথা এহান। এহানাত পৈলাকার বাক্যহান অইলতাই গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী ঠার এহান ধ্বনিপ্রধান ঠারহান। এপেইত মাতিলতা মোরতা কিত্তাও নেই গিরিগিথানি। পিসের বাক্যহান মাতেসেতাই গিরিগিথানি, ঠার এহানাত মহারাষ্ট্রী বারো শৌরসেনীর প্রভাব নিয়াম। মাগধীর প্রভাবও খানিমানি আসে। এহানাত গিরিগিথানি, এহানরে মি কন্টেস্ট করতৌ। মন্তব্যহানরে মি কন্টেস্ট করতৌ গিরিগিথানি। অর্থাৎ গিরকে মাতানি চাহাতাই, বিষ্ণুপ্রিয়া মণিপুরী ভাষা ঠার এহানাত, ভাষাহানাত, শৌরসেনী বারো মহারাষ্ট্রীর প্রভাব এহান নিয়াম বপয়া আসে, কিন্তু মাগধীরতাও খানিমানি আসে, উতাত্ত কম। এহান গিরিগিথানি, মি একদম এহান কন্টেস্ট করতৌ। তার পিছেদে কিতা মাতে হেতা, কিসাদে কন্টেস্ট করতৌ গিরিগিথানি পিছে মাতে যাউরিগা। এবাকা মি গিরকর গেছেগা পাতাপ এহানলো, আমার ব্যাকরণবিদ গিরকে যে পাতাপহানলো গেছেগা, এ পাতাপ এহানলো খানি আগবাড়েং। কন্টেস্ট করতৌ হান গিরিগিথানি পিছেদে আপানো গিরিগিথানি হুনতাঙাই, মি আহান আহান করে, যা কন্টেস্ট করতৌ বুলু তা গিরিগিথানি কন্টেস্ট করে দিতৌ আমি, কিসাদে করুরি হান গিরিগিথানি ঠিক। তার পিছেদে মাতে হেতা গিরিগিথানি আরাক ইমেহানা, অকরাগর কথা আহানাত আরাক আহান মাতে হেতাই। শৌরসেনীত সংস্কৃতরে ইলয়া যুক্তবর্ণর উচ্চারণ প্রত্যেক মেয়েকর উচ্চারণ ঙক্ষি করে অর। বিষ্ণুপ্রিয়া মণিপুরীত ঔসাদে অর। বারো আকরুম রিপিট করুরি গিরিগিথানি। শৌরসেনীত সংস্কৃতরে ইলয়া যুক্তবর্ণর উচ্চারণ প্রত্যেক মেয়েকর উচ্চারণ, বারপে উচ্চারণে, যুক্তবর্ণর উচ্চারণে প্রত্যেক মেয়েকর উচ্চারণ ঙক্ষি করে অর। বিষ্ণুপ্রিয়া মণিপুরীত ঔসাদে অর। অর্থাৎ যে কোনো যুক্তবর্ণ সংস্কৃতর সাদে, শৌরসেনীর সাদে, শৌরসেনীর ভাষাতাত উচ্চারণ এহান ঙক্ষি, প্রত্যেক যুক্তবর্ণর এতা ঙক্ষি করে আকে উচ্চারণ করতারা। ঠিক ঔসাদে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানাত যুক্তবর্ণতা আকেই করে, ঙক্ষি করে উচ্চারণ করিয়ার। এহান গিরকর মন্তব্যহান। এহান এবাকাই কন্টেস্ট করুরি গিরিগিথানি। এহানরে, এহান কন্টেস্ট করতে সময় নাও লাগের হান গিরিগিথানি। লগে লগে কন্টেস্ট করুরি, কিসাদে করুরি গিরিগিথানি, চেক গিরিগিথানি। এপে গিরকে তিনহান দৃষ্টান্ত দেহুয়াসে। আমার ব্যাকরণবিদ গিরকে তিনহান দৃষ্টান্ত দেহুয়াসে যে আমার যুক্তবর্ণতা, বিষ্ণুপ্রিয়া মণিপুরী যুক্তবর্ণতা প্রত্যেক মেয়েক খেখেই করে, ঙক্ষি করে উচ্চারণ করিয়ার। এহান তিনহান দেসে, আহান দেহেতাই ভীষ্ম, হাইহান গিরিগিথানি। আমি ভীষ্ম বুলিয়ার। আরাকাও দেহেতাই পদ্ম, এহানও হাইহান গিরিগিথানি। আরাক আহান দেহেতাই গিরিগিথানি দুষ্মন্ত। এতারে অন্যান্য মাগধী জাত ঠারে, যেমন বাঙালি মাততারা ভীষ্ম, পদ্ম, দুষ্যন্ত, হাই কথাহান গিরিগিথানি। কিন্তু এক সত্যহান গিরিগিথানি, একদম আংশিক সত্যহান। এহানলো মানুগই সিদ্ধান্ত নেনা নোয়ারের গিরিগিথানি। সিদ্ধান্ত কুম্বাকা নিতারাগা? যে কোনো জিনিস আহানর সিদ্ধান্ত দিতে গিরিগিথানি, ঔহানর হলিস্টিক ভিউহান চেইতারা। হাব্বি দিকেত্ত ঔহানরে চেইতারা। হাব্বি দিকেত্ত ফোকাস দিয়া চেইতারা গিরিগিথানি। মি এরে যেপেই বহেসু গিরিগিথানি, এপেইত্ত যদি গিরিগিথানি মি মোর মুঙেহান চাউরি, কোনো জিনিস আহানর মোরে ওদে ফেস করছে উতা ভিউহান দেখতৌ তা, হবারা নাও দেখতৌ গিরিগিথানি। হবারা না দেহিয়া, মি যেহান দেহুরি, এহানলো সিদ্ধান্ত দিলে গিরিগিথানি, মি মারাত্মক ভুল করতৌ। মি না যে কোনো মানু এহান ভুল করতাই। ওপেইত সিদ্ধান্ত দিলে কিহান চানা লাগতই তা, birds eye view. গজেত্ত স্যাটেলাইটেত্ত চানা লাগতই। স্যাটেলাইটেত্ত ইমাজারি যে ফটো লইতারা তা কিয়া পারফেক্ট থাকে গিরিগিথানি। লেতে গজেত্ত চেইলে এবারাও দেখ, মুই আসু বারাহানও দেখলো, হবারাও দেখলো। অলে গজেত্ত ক্যামেরা অই যাবা, চার বাকা, birds eye view বা আমি স্যাটেলাইট ইমাজারি কিয়া পারফেক্ট অরতা, ওগই ভুল না করে। হানতে দ্বিয়বারা চানা লাগতই গিরিগিথানি। এপে গিরিগিথানি যুক্তবর্ণ কত আনিং আমার। লক্ষ্মী বুলিয়ার গিরিগিথানি, লক্ষ্মী মা। লক্ষ্মীতা না বুলিয়ার নাই। এপে কইতে যুক্তবর্ণ তে মিতে হাবি উচ্চারণ নাও করলু। ভিক্ষা দে বুললু। ক মূর্ধন্য ষ ক্ষ। কইতে মিতে হাবি বর্ণ উচ্চারণ নাও করলু। মিতে লক্ষণ বুলুরি। লক্ষ্মণ তে নাও বুলুরি নাই। কইতে হাবি বর্ণ উচ্চারণ খেখে করে নাও করলু গিরিগিথানি। এহাদে গিরিগিথানি কংকেইহান এক্সাম্পল আছে। আমার মানে বিদ্বানগো বুলিয়ার। বিদ্বান তে নাও বুলিয়ার। ব ফলাগো তে মিতে উচ্চারণ নাও করলু গিরিগিথানি। মি নাও আগেও নাও করিয়ার হান। এহাদে যুক্তবর্ণ গিরিগিথানি আমি মাতে বিশ্বাস বুলিয়ার। মি বিশ্বাস করলু গিরকর য়ারিহান। কইতে বিশ্বাস নাও বুলুরি। কইতে ব ফলা উচ্চারণ নাও করলু। বিশ্বকবি রবীন্দ্রনাথ বুলুরি আমি হাবিও মাতিয়ার হান কিতাই, বিশ্ব বুলিয়া না মাতের গিথানি। এতা হাবি এক্সাম্পল, আরতো গংকি আহান আছে গিথানি। হাতে এতা হাবি এক্সাম্পল থাইতে, হুদ্দা আংশিক যে এক্সেপশনাল কেস কথা না, উহানলো সিদ্ধান্ত নিতারাগা। এহান কিসাদে সিদ্ধান্তহান গিথানি? যেবাকা মোর মুঙে এক্সাম্পলগো মায়া আসপে মি শৌরসেনীর লগে মি দেহুয়ানির কা বুলিয়া হুদ্দা উগি বাসে বাসে উগিলো সিদ্ধান্তহান নরিগা। Is it not a partial view? গিথানি, খালকরে আছে। যেবাকা মোর মুঙে প্রমাণ আসপে, I am looking the other way. উগদিন আছে আরাকা ওদা সরি। না দিল সটন দৌড়ি। What does it mean? এহান গিরিগিথানি খুব চিন্তা করলে কথা। এহান মানুর মিস জানার কথা না হয় গিরিগিথানি। অন্তত মথুরা সিংহ গিরকর সাদে জ্ঞানী মানু আগই, ভাষার সম্বন্ধে অতি হারপার গিরক আগরাং এহান মিস জানার য়ারি এহান না হয় গিরিগিথানি। তাহলে তে এহান কিহান গিরিগিথানি? এ সিদ্ধান্তহান যে মাতলো যে আমার তো প্রত্যেক যুক্তবর্ণ মৌখিক করে উচ্চারণ করিয়ার, শৌরসেনীর সাদে। কইতে, I have done a reality check, বা রিয়েলিটি চেক, বাস্তব চেক আহান করে আসিলু হাবির মুঙে। উহানতে না অর গিরিগিথানি। আগে দু এক্সাম্পল এহানর সিদ্ধান্ত দিতারাতা কোনোগই। এহান গিরিগিথানি। এতা ভেরি আনফর্চুনেট গিরিগিথানি। এতালো এই ব্যাকরণ হেলা আমার শৌরে, ব্যাকরণহান নাই গিরিগিথানি। আমার শৌরে পাকরতা হেন নাই। এতারে মিসকনসেপশন উহান দেনা অর। এ মিসকনসেপশন আর শৌর মুঙে বরা দেনারতা গিরিগিথানি? সত্যহান কিয়া বরা দে নুয়ারেরতা? যেহান অসুহান কিয়া বাস্তব, যেহান ভাষাহান আছে, মরিমা ঠার এহান, মরিমা উগো, যেসাদে শৌগো মরিমা। মানুরাং মরিমাগো যেগুইয়া থাক, মোরাংগো মরিমা। যেসাদে আছে উগোই মরিমাগো। মোর ঠার এহান যেসাদে আছে, উহানে মোর ঠারহান, উহানে মোর মাতৃভাষাহান। উহানে আমি একসেপ্ট করুরিতা। উহান যেহান আছে উহান আমি মাতুরিতা গিরিগিথানি। উহানে আপনি ডাঙর করে, শৌরসেনী বুলে আমার মোর ঠার এহান ডাঙর, আমি ডাঙর অইতাঙাই। এহাদে basking in the reflected glory of Arjun. ঔ অর্জুনর যে রিফ্লেক্টেড গ্লোরি আমি বাস্কিং, ঔ অর্জুনর রিফ্লেক্টেড গ্লোরি, ঔ গ্লোরিহানর যিগো হেদে হেদে আমি উমহান পেইতাঙাই বুলিয়া। এহান অতি হুরকাং মানুর কাম এতা। মনোভাব এতা। বহল চিন্তা মানু চিন্তা না করতা। বহল মনর চিন্তা করে মানু মাতে তাই। মি যেগো অসু, যেগো অসু উতা মোরতা, উতা যেতা অকা। এবাকা মি কিগো অসু? মি কিসাদে করে এবাকা মি নিজরও ঔ পর্যায়ে ফোক পারতু উড়ুয়ানি চারতা গিরিগিথানি মানু। মি উতালো, ঔ যে basking in the reflected glory of Arjun বা ঔরে শৌরসেনীর হস্তিনাপুর উহাত গিয়া এতা করলে গিরিগিথানি হান নিয়াম শাস্তি। এসাদে মন্তব্য লড়াত বাধ্য অইতারা মানু। তাইলে এসাদে সিদ্ধান্ত দেনাত মানু বাধ্য অইতারা। মুঙহানাত আছে জাজ্বল্য, জল জল পট পট বুলতারা গিরিগিথানি। As clear as daylight. দিনর পোহর আছে, যে স্পষ্টই আছে। উহানরে বাদ দিয়া এসাদে সিদ্ধান্ত না ফইতারা কোনো। হ্যাঁ, আমার তো এসাদেও উচ্চারণ আছে, এসাদেও আছে। এসাদেও কতহান আছে, উতা হয়তো শৌরসেনীর প্রভাব মাধ্যমে ইয়া করতে গিরিগিথানি। ভীষ্ম বুলিয়ার, এতা হয়তো শৌরসেনীত আমার তা আছিল, প্রভাব এহানে পিতে থাকেছে। এতা ভেস্টিজ, these are vestigial elements. কোনো ঠার আহাত আগে হইতে থাইব, যে কোনো সময় আহাত, উতে বাকাও আকি করে ভেস্টিজ প্রমাণ আকে আন থা যারগা। উহান মাত্রে মি ইয়া করলে সিকি কথা। তো উহানতে না মাতেছে গিরকে। উহানতে না মাতে আরাক সাদে রূপহান দেছে। আচ্ছা, এখন গিরিগিথানি চেক। আরাক ইহান চেক পিছেদে গিয়া। এহানতে লগে লগে কন্টেস্ট করলু গিরিগিথানি, হুকাংহান হানতে করলু। বাকিতা পিছেদে কন্টেস্ট করলু গিরিগিথানি। এই যে এগোতে গিয়া গিরিগিথানি, আরাক আহান গিরকে মাতেরতা, ইমে অকরাগর কথা আহানাত, আরাক ই মাতেরতা, আমার ব্যাকরণবিদ গিরকে, যে বিষ্ণুপ্রিয়া মণিপুরীত শৌরসেনীর সাদে মাতেরতা, লিঙ্গভেদে ক্রিয়াভেদ এহান অর, গিরকে মাতেছে এপেই কতহান এক্সাম্পল দেওয়া আছে, উতা বিশেষ কতহান পার্সনে। তা খার তেই খেইরি, হাইহান গিরিগিথানি। তা খার তেই খেইরি। হিন্দিতেও এসাদে আছে। স্ত্রীলিঙ্গ অইলে ক্রিয়াগো চেঞ্জ আহান আহে, পুল্লিঙ্গ আর ক্রিয়াগর আহানর, স্ত্রীলিঙ্গ দুহান ফর্মর, এহান হাইহান গিরিগিথানি। এহানাত গিরিগিথানি এহান মাতি। এহান শৌরসেনীর প্রভাবহান বুলিয়া গিরকে মাতের, হাইহান প্রভাবহান দিতে, কারণ শৌরসেনী এহানাত্ততে মাগধীও জন্মসে হান, ঔপেইত্ত আহেসে হান। হানতে এতাতে মাগধীতো আসিল। পূর্ব বাংলার, পুরানা বাংলা ভাষা এহান এতাতেও আসিল। তাতো করে এবার নেয়সেগা। এবাকাও মেরাক মেরাক ডায়ালেক্ট এহান আসে। উতার একদম গ্র্যাজুয়াল এক্সাম্পল এপে আহান দুহানও আসে গিরিগিথানি। শ্যামানন্দ সিংহই উতার কতহান এক্সাম্পল দিয়া গেসেগা লেরিকহান এহানাত। বিষ্ণুপ্রিয়া মণিপুরী ভাষার উৎস ক্রিয়া বিভক্তি ছ বর্ণ প্রসঙ্গে বুলে লেরিক এহানাত অজা শ্যামানন্দ সিংহই এপে কতহান উতার উদাহরণ দিয়া গেসেগা গিরিগিথানি। কুম্পি কুম্পি বাংলাতে হাতে, পূর্ব বাংলাতে হাতেও আসিল। আচ্ছা। এখন গিরিগিথানি, এপে আমার তাতে অ্যাডজেক্টিভগো, লিঙ্গভেদে অ্যাডজেক্টিভগো গিরিগিথানি, বিশেষণ এগো, আমার তাতে লিঙ্গভেদে এগো পুল্লিঙ্গে আহান অইতই, স্ত্রীলিঙ্গে হিন্দিত আহান আরাক আহান অর। আমার তাতে নাও, হিন্দিত অর, গিরিগিথানি। लड़का अच्छा है, लड़की अच्छी है, अच्छा अच्छी অইল। কইতে উহানতে আমার নাওর না গিরিগিথানি। হাবি অইতই বুলে কথা নেই গিরিগিথানি। না কিয়া নার বুললে হান মি উত্তর নেই গিরিগিথানি। হাবি অনার কথা নেই গিরিগিথানি। এতা যে ফর্ম এতা নেয়ইতে নেয়ইতে নেয়র, হয়তো আগে হয়তো কোনো সময় থাইতেও পারে আমারাঙও। আচ্ছি, হবা হানাতে হয়তো স্ত্রীলিঙ্গ তঙাল অইতেও পারে আগে। মাতে মারতু, কিন্তু উতা এবাকা আমারাং নেই, নেয়ই নেয়ই গেসে, আর বাংলাতেও নেই, বা অসমীয়াতেও নেই, হিন্দিতে হান আসে। এখন গিরি আরাক আহান মাতিম। হিন্দিতে वो, third person singular वो। মুনিগ অইলে वो, জেলাগ অইলে वो। আমার তাতে তা, তেই আসে, হিন্দিতে হান নেই গিরিগিথানি। এহানতে কিহান মাততাম? হিন্দিত নেই হান আমারাং আহিল। এহানতে ইংলিশ আসে গিরিগিথানি। He goes, মুনি অইলে, she does. He does, she does. জেলাগ অইলে she oil গিরিগিথানি। হানতে আমার হান ইংলিশেত্ত আহেসে বুলতাঙাই এতা গিরিগিথানি। না কুরাংত আহেসে? এই যে আমার যে মুনি অইলে ম্যাসকুলিন জেন্ডারে হি, ফেমিনিন জেন্ডারে শি অইল ইংরাজি। আমার তা, তা, তেই। এহানতে হিন্দিতে না দিয়ার কি। হানতে কিতা? ইংলিশ আসে, হানতে ইংলিশে তুলতে আমারাং সিদ্ধান্ত দেনা গিরিগিথানি। এতাই মি লক্ষণ আহান আসে হান মাতানি য়াকরের, শৌরসেনী লক্ষণ আহান। এহানলো গিরিগিথানি আমি সিদ্ধান্ত ফোন মারতাঙাই। কারণ সিদ্ধান্ত অইতে গিরিগিথানি হলিস্টিক ভিউ আহান লাগতই। হাব্বি বারা চেয়া চিন্তা করে সিদ্ধান্ত দিতে আরে। হাব্বিতা সে আখান দুখানলো না অয় গিরিগিথানি। আখান দুখানলো সিদ্ধান্ত অইলে কিহান অইতই? ঔরে তা বিষম বর্ণ, যুক্ত বর্ণ যেহান মাতলো, ঔহানাত পড়তই এহান। এখন চেক গিরিগিথানি। এই যে অকর আগর কথাত আমার ব্যাকরণবিদ গিরকে আরতা কিতা মাতেসে। চেক গিরিগিথানি। এপেইত গিয়া মাতে হাতে গিরকে, অকর আগত গিরকে অকর আগর কথা আরাকউ মাতে হাতে Arjun Babhruvahan legend theory of the Bishnupriya Manipuri language. এহানর গিরকে সমর্থন করেসে। ঔহানে অকর আগর কথা হানে ধরা পড়ে। বভ্রুবাহন লিজেন্ড থিওরি, এহান আচরিত কথা হান গিরিগিথানি। এই বিংশ শতাব্দীত আয়া গিরিগিথানি বিজ্ঞান এহানরে না করিয়া, যেহান বিজ্ঞান আহান আসে, ভাষাতত্ত্ব বুলিয়া ভাষা বিজ্ঞান আহান আসে, এহানরে না করিয়া, মিথ আহানরে ইয়া করিয়া, ঔহানরে বিশ্বাস করিয়া, ঔহানাত চলতারা। এহানতে মরতে গিরিগিথানি একদম মুরগ পাগলর পারে হান, তাতে কিহানি? পয়লাকার প্রশ্ন হান গিরিগিথানি। কিয়া মি হান আচরিত অরি বুললে গিরিগিথানি? পয়লাকার প্রশ্ন হান। মি যে হুদা মথুরা সিংহ গিরক নাগই, আরতাও আমার সাহিত্য পরিষদর ডাঙর ডাঙর লেখক, সমাজসেবী থাকেসিগা। ঔতারে মি দেহেসু, কাদাত্ত দেহেসু গিরিগিথানি। মি মেহেরপুরর কচুদরম বুলতারা গাঁও হাত জরম অসু। হানতে উপেইত এতা বিভিন্ন লয়ারতাও কোনো আন্দোলন কিতা লুপে ফইলাগা পিলইলা, ঔতার ভাষণ এতা হুনিয়া আহেসু গিরিগিথানি। তানুর সমাজ দরদ আমি আহিগল দেহা আহেসু, এতা হুত্তুমও সমাজ দরদি, সমাজর কামও করে গেসিগা। বরং মিও ইমেজ আগো তার মতে হাতে বিল্ড অসে গিরিগিথানি, যে এতা সমাজর এতা প্রগতিশীল মানু গিরিগিথানি। সমাজর এতা প্রগতিশীল মানু বুলিয়া ইমেজ আগো তার মোরাং বিল্ড অয়া আসে গিরিগিথানি। তো এবাকা কয়েক বছর ধরে গিরিগিথানি, এবং ডাঙর প্রশ্ন চিহ্নহান উঠেরতা। যে আমার সমাজর মি কোনো তো প্রগতিশীল মানু যেতা মি মানে আউরি, ইয়া করে আউরি, সমাজর কাম করতারা, এতাই গিরিগিথানি এতা। এতারাং এ মধ্যযুগীয় চিন্তাহান কিসাদে আহিলতা গিরিগিথানি। যে আমার ঠার এহান, বভ্রুবাহনে য়ারিহান দিং, এ বভ্রুবাহন লিজেন্ড থিওরিহানে কিহান মাতেছে ঔহান আগে দিং গিরিগিথানি, তাইলে এহান মাতে আরতা পরিষ্কার অইতই। বভ্রুবাহন লিজেন্ড থিওরিহানে মাতেরতাই গিরিগিথানি, মহাভারতর যুদ্ধর পিছে পঞ্চপাণ্ডবে অশ্বমেধ যজ্ঞ করেছিলা। ঔ অশ্বমেধ যজ্ঞগত মণিপুরেত্ত বভ্রুবাহনকে অংশগ্রহণ করেছিল। যজ্ঞহান লয়ইল গিরিগিথানি, হবা অয়া গেলগা যজ্ঞগ। লয়নির পিছেদে বভ্রুবাহন মণিপুরে ফিরিয়া না। যুধিষ্ঠিরে মাতেরতাই, তি জেঠাগ, অর্থাৎ আরাক আগ বংশত পরীক্ষিত আছে। যেহেতু তি জেঠা বেয়কগ, পরীক্ষিত তে অর্জুনর পুতক, সুভদ্রা অর্জুনর পুতক, হানতে পরীক্ষিত আছে, তি জেঠাগ হানতে তি হস্তিনার রাজাগ অয়া থাক। হানতে উপেইত বভ্রুবাহনে না করের। কিয়া না করের বুলতে, হায়, তার বপাক চিত্রসেন গন্ধর্বর মণিপুর রাজ্য হানতে, ও তার চিত্রসেন গন্ধর্ব তাতে পুত্র সন্তান, আর সন্তান নেই, পুত্র সন্তান তে নেই হানতে, ঔপেইত তা রাজাগ অয়া থাইতই। থাংতে, পাবুং মি এপেই মাতর এহান মি গ্রহণ করে নুয়ারলু, মিতে মণিপুরে যানাত পড়লু। হানতে যুধিষ্ঠির হারৌ অয়া মাতের, হাই বাবা, যারগা হানতে মি তোরে কিতা দিতু? হানতে অর্জুনে বেচেয়া বিষ্ণুমূর্তিগ দেহা মাগেছে, হাই পাবুঙে মোরে বিষ্ণুমূর্তিগ দিলে তে মি হারৌ অইতু। হানতে তার পুতকগ দরিক, বেয়কর পুতকগ, ভাতিজাগর যে বিষ্ণু ভক্তিহান দেহিয়া হারৌ অইয়া বিষ্ণু ভক্তিগ তারাং দেছে। ঔ বিষ্ণুমূর্তিগলো আহেছে বভ্রুবাহনে। এ থিওরিহানে মাতেরতা গিরিগিথানি, মোর বাচ্যহান নাগই। ঔ থিওরিহানে মাতেরতা গিরিগিথানি, ঔপেইত বভ্রুবাহনে ঔ মূর্তিগলো আহেছে লগে হস্তিনাত্ত, দ্বারকাত্ত, ঔ অঞ্চলেত্ত, যেহান সুরসেন অঞ্চলর, আগে সুরসেন ঔ রাজাগ আছিল থাংতে, সুরসেন এরিয়া বুলতারা। মথুরা রাজাগ সুরসেন, কংস গাহির বংশর সুরসেন বুলিয়া রাজাগ আছিল। কংস গাহির পূর্বপুরুষ আগ। ঔ সুরসেন অঞ্চলর রাজাগ হানতে গিরিগিথানি, উগ্রসেন কংসর বাপক, উতার ঔ রাজাগ আছিল। সুরসেন অঞ্চলর এরিয়াগ হানতে, ঔপেই শৌরসেনী প্রাকৃতহান আছিল। ঔ মানু তাই যেতা আহেছিলা বভ্রুবাহনর লগে। মাতেছিতাই, এপেইত আমার অজা গিরকে মাতেরতাই, অজা বীরেন্দ্র সিংহ মাতেরতাই, যে ঔবাকা বভ্রুবাহনর লগে আহেছিলা উচ্চবংশীয় ব্রাহ্মণ, বারো ক্ষত্রিয় উচ্চবংশীয় তা আহেছিলা, ঔতাই বিষ্ণুপ্রিয়া মণিপুরী, যেহেতু তানু সুরসেন অঞ্চলত্ত আহেছিলা হানতে, তানু আনেছিলা ঠারহানেই শৌরসেনী। হানতে বিষ্ণুপ্রিয়া মণিপুরী ঠার এহান শৌরসেনী যে ভাষাত্ত আহেছে। এহান এ থিওরিহানে মাতেরহান গিরিগিথানি। এহানরে একমাত্র, এবাকাতে একমাত্র বুললে না চলতই গিরিগিথানি, আরতাও লুকুল্লা হানতে। ঔবাকা পেয়া একমাত্র আমার বিষ্ণুপ্রিয়া মণিপুরী ঠার এহানলো, ভাষাতত্ত্বলো গবেষণা করেছিল গিরক ডক্টর কালীপ্রসাদ সিংহ। ঔ ডক্টর কালীপ্রসাদ সিংহ গিরকে গিরিগিথানি ঔবাকা এহানরে খণ্ডন করেছিলতা। একদম অকাট্য যুক্তি আহানলো খণ্ডন করেছে। তাহান মাতেছে, আহান না দেয়। এ মাতেছে থিওরিহান, The Mahabharata is silent। এহানাত মহাভারতে না মাতের। নেই য়ারিহান পেয়া মাততারা। এহান যুক্তি আহান দেছে। আরাক যুক্তি আহান দেরতা গিরিগিথানি কিহান বুলতে, ঔ যে অশ্বমেধ যজ্ঞ করেছিলা পঞ্চপাণ্ডবে, যদিও মাততারা এহান 5500, 5000 বছর আগর য়ারিহান, কিন্তু কমেও এহান 3500 বছর আগর য়ারিহান এহান। একদম কমিলেও কিন্তু ঔতাত্ত কমতো নাও পারে। 3500 বছর আগেতে গিরিগিথানি এবাকার সংস্কৃতি এহান অসিল। ঔবাকাতে প্রাকৃত জরমই নাসে। প্রাকৃততে নিয়াম দিন নাসে গিরিগিথানি। হান্তে প্রাকৃত কুম্বাকা আহেসে গিরিগিথানি হাবি হারপাসি। আইতো প্রায় 1000 বছর খানি আগে, 1015 বছর আগে আহেসে প্রাকৃত। ঔপেই আহেসে। হান্তে নাও জরমসিল ঠার এহানলো, কিসাদে হস্তিনাত্ত আহেসিল তাই, শৌরসেনী প্রাকৃত নাও জরমসিল ঠার এহানলো, কিসাদে আয়া মণিপুরে ফৌইলাগাতা। এহান আচরিত য়ারিহান নাইলতা গিরিগিথানি। এরে যে বিজ্ঞানসম্মত যুক্তিহান না করিয়া, এবাকা এ যুগে বিংশ শতাব্দীত আয়া আমার যেতা প্রগতিশীল মানু বুলিয়া সমাজর প্রগ্রেসিভ মাইন্ডেড যেতা মানু আছে তাই এবাকা ঔ মধ্যযুগীয় চিন্তাধারাহানরে ছেদ করে ধরিয়া সমাজ এহানরে ভালো মিছিল করিয়া আমার এহান সমাজে এতার শৌ কত বুদ্ধিজীবী লুকুতাই সমাজ এহানাত মাতে নুৱারতাঙাই। কালিকার ডাঙর ডাঙর পৃথিবীর বুদ্ধিজীবী আমার সমাজ এহানাত জন্ম অইতাই বুলিয়া, নাইতাই বুলিয়া মাতে নুৱারতাঙাই গিরিগিথানি। ঔ শৌতারে এ শিক্ষাহান দিয়ার আমি এবাকা। এহান কিসাদেহান? আমি লাজ পানি থক নেইতা গিরিগিথানি? আমি লাজ পানি থক নেই গিরিগিথানি? এ বিশ্বজগতে ওরাং আমি লাজ পানি থক নেই? এহান গিরিগিথানি প্রশ্নহান মোরতা। এর আগে আর কিত্তু নামাতু। এখুরুম গিরিগিথানি, এখুরুম আয়া গিরিগিথানি পিচ্চিক আয়া, আর খানি পারা তার তলহানাত আমার ব্যাকরণবিদ গিরকে মাতেরতা যে বিষ্ণুপ্রিয়া মণিপুরী ঠারহান মাতেছে তাই কার্তিক শাণ্ডিল্য, পণ্ডিত কার্তিক শাণ্ডিল্য, অধ্যাপক বীরেন্দ্র সিংহ বারো ভাষাতত্ত্ব মঙ্গলবাবু সিংহর মতহান। বিষ্ণুপ্রিয়া মণিপুরী ঠারহান শৌরসেনী প্রাকৃতরহান। বারো প্রবীণ শিক্ষক, ঐতিহাসিক মহেন্দ্র কুমার সিংহই মাতেছেতা বিষ্ণুপ্রিয়া মণিপুরী ঠারহানর অস্থিপঞ্জী শৌরসেনী বা মহারাষ্ট্রী প্রাকৃত। তানুর শৌসুমারা হিন্দি, গুজরাটি, মারাঠি প্রভৃতিলো। চিংলেইকুচ মাগধী বারো অর্ধমাগধীলো বারো মাও, চাম তানুর শৌসুমারা অসমীয়া বারো বাংলালো সৃষ্টি অসে। এ কথাহান গিরিগিথানি মি মহেন্দ্রবাবু সিংহ গিরকর ইতিহাস মহত্ব পাসিলু, এহান মাতেছে। যেতাও, এরে যে মাতেছে গিরিগিথানি, আমার যে বিষ্ণুপ্রিয়া মণিপুরী ঠার এহানর অস্থিপঞ্জী, স্কেলেটন এগো, যে স্কেলেটন এগো শৌরসেনীলো গঠিত স্কেলেটনগো বুলেছে। এগো মানে তীব্র এগো প্রতিদ্বন্দ্বিতা করতো, এগো কন্টেস্ট করতো। খানি পেরা তলেহান, এগো কিসাদে করতোহান গিরিগিথানি দেখতাঙাই, এগো মি কন্টেস্ট করতো গিরিগিথানি। আমার অস্থিপঞ্জী এগোলো গিরিগিথানি, স্কেলেটন এগোলো বাকাই, হাবির মুঙে আমি হাবিও পার্টিসিপেট করে পারিয়ার, এহানর মাঝে আমি reality check, reality check এহান আমি করে আসিতাঙাই গিরিগিথানি। হুতুম অস্থিপঞ্জী আমার শৌরসেনীলো হঙ হতা না কিতা। একদম সাধারণ চেক এতা গিরিগিথানি। আমি টটরিয়ার ঠারহান নাই। আমি টটরিয়ার ঠার, সাধারণ চেক এহান আমি করতাঙাই। উপেই দেখতাঙাই গিরিগিথানি। তুমি আমার অস্থিপঞ্জীগত, এগো শৌরসেনীলো হঙসেগো না কিসাদে ধাতুলো, কিসাদে ধাতুলো হঙসেগো গিরিগিথানি। আমার অস্থিপঞ্জীগো দেখতাঙাই। এখানে পুরা পিছিয়ে যে আলোচনা করুরি গিরিগিথানি এহান। তার পিছে গিরিগিথানি ঠিক আরাকখানি পিছে মাতেরগাতা। আইয়া এপেইত আমার ব্যাকরণবিদে গিরিগিথানি এহান পিয়ানে হেতা মাগধী বারো শৌরসেনীর তুলনামূলক বিচার আহান চেইক বুলিয়া আনে হেতা। এহান গিরকে উদ্ধৃতিহান কোট করে হেতাই, আনেসে তাই কারহান, পণ্ডিত ধ্বজরাজ সাহিত্য শাস্ত্রী গিরকর মতহান। মাতে হেতাই পণ্ডিত ধ্বজরাজ সাহিত্য শাস্ত্রী গিরকর মতে। পণ্ডিত ধ্বজরাজ সাহিত্য শাস্ত্রী গিরকর মতে বুলে এপেইত কতহান শৌরসেনীর লক্ষণ আনেসে, আমারাং আসেতা। গিরিগিথানি, আহান দুহান পাকরিং, হাবিতা নুৱারতু, নপারতু গিরিগিথানি, হাবি মি আপোনালোকে হাবিয়ে, আমার ব্যাকরণ এহান পাকরা আসিলে হারপেইতাঙাই, এহান ব্যাকরণহান পাকরা আসিলে হারপেইতাঙাই, কিহান কিহান মাতে। এপেইত গিরিগিথানি, মাগধী প্রাকৃতত মূর্ধন্য ষ, দন্ত্য স, তালব্য শ। এহান পণ্ডিত ধ্বজরাজ সিংহর মতহান গিরিগিথানি। তালব্য শ এতা তিনগির উচ্চারণ তালব্য শর সাদে। বিষ্ণুপ্রিয়া মণিপুরীত দন্ত্য সর উচ্চারণ স্পষ্ট, যেমন শৈত্য, শৈত্য বুলেসে শব্দ উদাহরণহান। তালব্য শর উচ্চারণ আসে, যেমন যেসাদে সেং, এহান মাতেসে। শৌরসেনী প্রাকৃতর মা সপ্তমী বিভক্তির ফামে স্মী আদেশ অর। বিষ্ণুপ্রিয়া মণিপুরীত সপ্তমী বিভক্তিত মা আহেসে। যেসাদে মালঠেপগর মা, মনোরমা আদি। এসাদে উদাহরণার্থ খানি দেসে গিরিগিথানি এতা। যেতা শৌরসেনীর প্রভাব এবাকাও বিষ্ণুপ্রিয়া মণিপুরী ঠারহানাত আসে। এতা বুলিয়া মাতেসে এতা আমার পণ্ডিত গিরকে, ঔহান উদ্ধৃতিহান আমার ব্যাকরণ ভিতরে ধরেসে। এহান পাকলে গিরিগিথানি এসাদে এহান পুরা স্পষ্ট অর যে পয়লা মি গিরিগিথানি পণ্ডিত ধ্বজরাজ ও পণ্ডিত গিরকর বিদেহী আত্মারে মি হমা দেউরি, সাধারণ হমা দেউরি গিরিগিথানি। তারপরে পণ্ডিত আর কথা মি পারাগই টটানির হমানির উহাদে সাধক, উহাদে মানু নাগই মি। কিন্তু কি মি গিরিগিথানি মি হাবির সাদে অথরিটি কথা নাগই, হাতে মি তে মি পাঠক আগো। পাঠক আগো হিসাবে দেখি গিরিগিথানি। ব্যাকরণ তো আমি হাবি পাকরিয়ারতা নাই। কনাক তো হাবি তো ইংলিশ ব্যাকরণ, বাংলা ব্যাকরণ, হিন্দি ব্যাকরণ, খানি মানি তা পাকরেহিতা নাই। দে, ঔ ব্যাকরণ ঔহানলো যেহান দেহেসু ঔহান গিরিগিথানি মাতুরিতা। অন্যথা মনে না পাঙ্গা। হানতে এহান পাকরলে সাদা মনর গিরিগিথানি যে আমার পণ্ডিত গিরক সমাজহান নিয়াম বানা পাসে। নিয়াম সমাজহান বানা পাসে। যেসাদে মথুরাদাই বানা পার সমাজহান। সমাজহান নিয়াম পারা বানা পেয়া করেসে। আমি হাবিও সমাজ বানা পেয়ার গিরিগিথানি। নিজর সমাজহানর কি আলি পিতারতা। সমাজহান নিয়াম বানা পেয়ার গিরিগিথানি। এ সমাজ বানা পেয়া গিরিগিথানি। এ বানাহানাত গিয়া গিরিগিথানি। নিজর যুক্তিতে না হারানি গিরিগিথানি। বানাহানার গুদে গিয়া নিজর যুক্তিহান তো শেষ পর্যন্ত লেতেন লড়চড় লেতে নাইতে গিরিগিথানি। যুক্তিহানতে যুক্তি জাগাত থাইতে গিরিগিথানি। মোর বানাহান সমাজ প্রেমহান আলাদাহান, আর মোর যুক্তিহান আলাদাহান। যুক্তিহান ইলতে গিরিগিথানি আমি এ যুগে, কোনো যুগে আমি টিকা থানা পারতাম না। যুক্তিবাদী অনা লাগতই। হানতে এরে যে দেসে এতা যেপে যেপে শৌরসেনীর লগে বিষ্ণুপ্রিয়া মণিপুরীর মিলহান আসে, ঔতা হাবি খুম করে আনিয়া আপকে পুল্লা করে দেসি। তুলনামূলকভাবে। তুলনাতে গিরিগিথানি হুদ্দা যেতা মিল ঔতালো করতারাতা। অন্যতার লগে, মাগধীর লগে মিল ঔতাতে কেন আনেসি? তুলনামূলক হুদ্দা। অমিল ঔতাতে কেন আনিয়ার? এগিলো ইহান। এপেই গিরিগিথানি মি এক্সাম্পল আহান দিং গিরিগিথানি, ধরে পারতাঙাই। কিহান আমি বানাহানে, সমাজর বানাহানে, প্রেমহানে গিয়া আমি উগদে গিয়া কিহাদে যুক্তিহান হারিয়া যারগা। যুক্তিহান এরা দিয়ে আমি ইহে যারগা হান গিরিগিথানি মাতিং। গুয়াহাটির রাধা মাধব সেবাশ্রম মালিগাঁওত আসে। রাধা মাধব সেবাশ্রম মালিগাঁওত আসে। মন্দিরগো আমার গুয়াহাটির পুরানা মন্দিরগো। ঔগর গিরিগিথানি মুখপত্রহান আসিল, এবাকা নাও দেহার, নাঙহান চিত্রাঙ্গদা। মুখপত্রহান নাঙহান চিত্রাঙ্গদা। ঔ চিত্রাঙ্গদাহানর দ্বিতীয় সংস্করণ, সেকেন্ড এডিশনহান মি পাসিলু। ঔহানাত গিরিগিথানি ঔহানর সম্পাদক আসিলতাই প্রয়াত বীরেশ রঞ্জন সিংহ, ভকতপুর। কাকাগো দৌল এবাকা গুয়াহাটিত আসিলগো। অফিসার ডাঙর অফিসার অইয়া, অফিসার পদে চাকরি করে গেলা বুঝনগো। আজীবন সাহিত্য পরিষদর সেবারিগো বুল্লে ইয়া করতই, মহাসভারও সেবারিগো। আচ্ছা, আজীবন তার সমাজ সেবারিগো বুল্লে ভুল নাইতই। ঔ বীরেশ রঞ্জন সিংহ গিরিগিথানি। গিরকরতা নিয়ামপারা লেখালেখি করলো। অতীত দিয়া প্রলিফিক রাইটার বুলে মাতে আমি পারতৌ গিরিগিথানি গিরকরে। ঔ গিরকে এরে যে আমি লেরিক এহান লিখতে, যেমন এপেই এই ব্যাকরণ এহানাত কোন পৃষ্ঠাত কিতা পেয়ার এহানরে আমার আজিকার ব্যাকরণবিদ মথুরা সিংহই মাতেতা, কিতা বুলে মাতেছে গিথানি এহানরে, যে কুংহান কুম্পি, কুংহান কুম্পি, অর্থাৎ কন্টেন্ট এহানরে মাতে, অর্থাৎ কুংহান কুম্পি। আমি বিভিন্ন লেরিকে দিহার তাই বারো, অনেক লেরিকে সংস্কৃত শব্দ আছে, সূচিপত্র। এগো ব্যবহার করলাম, সূচিপত্র। এগো আমি নিয়ামপারা পাসু, হাবি পিয়ার করে গিথানি, সূচিপত্র। হানতে সূচিপত্র তো তৎসম শব্দ বলে, হানতে এগোর কই করে নিজরা করিক বুলিয়া, আমার বীরেশ রঞ্জন কাকা, বীরেশ কাকা গিরকর মনে আহাসে পড়ে নাই, তাও পে সূচিপত্রহান না দেয় লিখে হেতা। ওপে কোন পাতাত কিতা আছে? পিওর বিষ্ণুপ্রিয়া মণিপুরী ঠারহান লিখে হেতা। কোন পাতাত কিতা আছে? হাইহান গিরিগিথানিহান, বিষ্ণুপ্রিয়া মণিপুরী ঠারহান। কোন পাতাত কিতা আছে? কিন্তু গিরিগিথানি চেইক, সিলেটি বাঙালি আগই এহান সম্পূর্ণ দাবি করে পারে, এহান মোর ঠারহান বুলে মাতে পারে। কোন পাতাত কিতা আছে এহান বলিয়া দাবি করে পারে, এহান মোর ঠারহান। মোরতাও এহান ঠারহান বুলে দাবি করে পারে। কিসাদে? কিত্তাও পরিবর্তন না করতই। কোন পাতাত কিতা, তা হুদ্দা তার সিলেটি বাংলালো পগ ফগর সাদে সাউন্ড করতারা। কোন পাতাত কিতা আছে বুলে আর সিলেটি বাংলাহান অইল। কোন পাতাত কিতা আছে বুলে বিষ্ণুপ্রিয়া মণিপুরী ঠারহান অইল। এরে যে মাগধী, সিলেটি বাংলাহান মাগধী জাত ঠারহান, আমি হাবি য়াকরেহান গিরিগিথানি। বিষ্ণুপ্রিয়া মণিপুরীহান আকতাই শৌরসেনী বুলারা গিরিগিথানি আংকরুরি, প্রশ্ন করুরিতা। যে কোন পাতাত কিতা আছে বুলে বিষ্ণুপ্রিয়া মণিপুরী ঠারহান না, কোন পাতাত কিতা আছে বুলে মাগধী সিলেটি বাংলাহান নি। কিসাদে পারেরতা গিরিগিথানি? এতাই বি জল জল পট পট মাটিক হুবহু মিলসে। হুদ্দা অ্যাকসেন্ট এহান তঙাল হতা, টটরিয়ার অ্যাকসেন্ট এহান। হুবহু মিলেছে। এহানদে কিহান কথা গিরিগিথানি? এতা মিল নাগই। এতা সামঞ্জস্য নাগইতা। তাইলে আমার পণ্ডিত গিরকে এতা অনদেখা করে যারগাহান কিয়া বুলতে সমাজর প্রেমহানে। মিতে শৌরসেনী বুলতে মিতে ডাঙর অইতৌ, আমি তো ডাঙর বংশরতো অইতাঙাই। এ ভাব এহানে গিয়া নিজরে ডাঙর করে দেহুইতে গিয়া এতা আমি যুক্তিরে ওগুদে দেহাও না দিয়ারতা গিরিগিথানি। উলুক দাদাবে। যেপেই আমার মুঙে জাজ্বল্য, as bright as daylight, যে আমার মুঙে এক্সাম্পল আছে, তা আমি না দিয়া, না দিল সব নিন্দা, যেগুদে শৌরসেনী ওগুদে সমস্যা, যেগুদে খানি হান মিল আছে, আমি ওগুদে দাবি তৈয়ারতা। যুক্তিহান হারিয়ারতা। সমাজপ্রেমহান মি হাবিও য়াকরুরি গিরিগিথানি। সমাজপ্রেমর নাঙে গিরিগিথানি। যুক্তিহান যদি মি হারাউরি গিরিগিথানি, তাহলে গিরিগিথানি নিয়াম বিপদ আছে। আমি যুক্তিহানাত্ত সচেতন অরতাঙাই। যুক্তিবাদী অনাই লাগতই। যুক্তিবাদী অয়া গিরিগিথানি সমাজরে বানা পেইক। আমি হাবি যুক্তিবাদী অই। যুক্তিবাদী অয়া সমাজরে বানা পেইক, সমাজর উন্নতি করিক। যুক্তিহান আমি কোনোদিন বেলা নারতাঙাই। এহান যুক্তিহান, যুক্তিহান গিরিগিথানি। পৃথিবীহান যুক্তিবাদী, যুক্তিহানলো যা চলেছি, ওটাই পালে হেতারাতা। নাইলে আমি আসি সমাজ এহানে, যেহান আসি আরতা ডুবিতাঙাই গিরিগিথানি। এর পিছে যিকগা গিরিগিথানি। হাতে তার যে ব্যাকরণবিদর, এই যে আমার ব্যাকরণবিদ গিরকর যে অকর আগর কথা, এহানর মাঝে মোরতা এপিহান, এহানি পেয়া মাতলু গিরিগিথানি। তার পিছে দেখিয়া, অন্য আকপি জিঙ্গা এখন। যেসেগা গিরিগিথানি, মোর আলোচ্য বিষয় আর জিঙ্গা। যে কি আলোচনা করলে কাপে বেলেং, নাহলে ইয়ে তো গিরিগিথানি। অকর আগর কথা, এহান লই অইল, গিরিগিথানি। একরুম মহেন্দ্রবাবুর মন্তব্যহাত আহিং গিরিগিথানি। বিষ্ণুপ্রিয়া মণিপুরী ঠারর অস্থিপঞ্জর শৌরসেনী বুলেসে এহান। এহানাত আহিং গিরিগিথানি। Decline, decline, decline. হান্তে গিরিগিথানি। বিষ্ণুপ্রিয়া মণিপুরী ঠারর অস্থিপঞ্জি। মণিপুরী ঠারর অস্থিপঞ্জি শৌরসেনী বুলিয়া যেহান মাতেসে এহান গিরিগিথানি। রিয়েলিটি চেক যেহান মাতিয়ার। পরীক্ষাহান করে আছে গিরিগিথানি, কিহান দেহার। যে কোনো ভাষা আহানর গিরিগিথানি, যে কোনো ভাষা আহান টটেরিক, যে কোনো ভাষা আহান ধরিক, তার স্ট্রাকচার এহান থার। অস্থিপঞ্জি বুলেসে, স্কেলেটন অ্যাকাউন্ট গিরিগিথানি। সাবজেক্ট ভার্ব, এগি থাইতই গিরিগিথানি। বাক্য আহানাত সাবজেক্ট আগো থাইতই, ভার্ব আগো থাইতই। এহান থানাই লাগতই এহান গিরিগিথানি। উক্ত বা অনুক্ত। সাবজেক্ট অনুক্ত থাইতেও পারে গিরিগিথানি। খা, ব। অর্থাৎ তি খা, তি ব। তি অনুক্ত থাইতে গিরিগিথানি। কিন্তু উক্ত বা অনুক্ত সাবজেক্ট বা ভার্ব এগি থানাই। কুরাংত আহরতা মানে তি কুরাংত আহরতা বুলুরিতা। মি এবার কুরাংত আহরগো বুললু হান্তে, তি কুরাংত আহরগো বুলুরিতা, তি অনুক্ত থাইতা। উক্ত বা অনুক্ত সাবজেক্ট বারো ভার্ব এগি থানা লাগতই। লগে অবজেক্ট আগো থাইতেও পারে, যদি লাগে, অবজেক্টও থাইতই। বা আর আর তো অনেক কিছু থাইতই। আমার স্ট্রাকচার এহানে মাতেরতা। হান্তে গিরিগিথানি চেইক। এরে যে subject, verb, object. ইংরেজিত তে অর্ডার আহান আছে। I eat rice. Me ভাত খাউরি। I eat rice. ইট এগো ভার্বগো। তার অর্ডার এহানতে ইংলিশে subject verb object অর্ডারহান আহে যায়। I rice eat বুললে না অইতই। অর্ডারহান মি পরিবর্তন চেঞ্জ করুরি থানি না অইতই। I rice eat বুললে ভুল অইতই। কিন্তু আমার হিন্দি দর, অসমীয়া দর, বাংলা দরিক গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী দরিক, এতার তার গিরিগিথানি, অর্ডারহান ফ্রি, ফ্রি অর্ডারহান গিরিগিথানি। মি ভাত খাউরি, subject object verb. Me ভাত খাউরি বুললে কিহান অইল? Subject object verb. কিন্তু আমার অনেক লেখকে হাতে লিখতে পারতা, স্বাধীনতাহান আছে, কোনো কবিতাহান লিখতে, ভাত মি খেইলু, খেইলু মি ভাত বুললেও ভুল না অইতই গিরিগিথানি। খেইলু মি ভাত বুললেও ভুল না অইতই। খাইলাম রে বা গালি আজকে। আরে খাইলাম ও মাতলু। এতে গালি খেলু, এতে গালি খেলু নাই। হানতে এহাদে, খাইলাম রে বা আজকে গালি। এহাদে মাতলেও ভুল না অইতই। গালি খাইলাম বুললেও ভুল না অইতই। অর্ডারহান ফ্রি ভার্সন, আমারহান ফ্রি অর্ডারহান। অইলেও গাও, সাধারণত আমি subject object verb এহান ধরিয়ার। সাধারণ টরতে এহান ধরিয়ার। সাহিত্যিকে যেহাদে উল্টিয়া বুললে গাও চাকা, সাধারণে আমি টরতে subject object verb এহান অর্ডার এহান ধরিয়ার। হানতে এহানলো গিরিগিথানি মি এহান করেছি। আমার রিয়েলিটি চেক এহান করেছি, আমার অস্থিপঞ্জর তুমি শৌরসেনীলো হঙ হতে না কিতা। এপেত গিরিগিথানি মি কালীপ্রসাদ দর্শন গিরিগিথানি এহান। পঞ্চম ভলিউম, 5 নম্বর ভলিউম এহান চেইবাং গিরিগিথানি। ঔহানলো মি যিতৌগা বা আলোচনাহান গিরিগিথানি এপেই। ঔহানলো যিতৌগা। এ গিরিগিথানি এপেইত আর্টিকল আহান পেইতাঙাই, এ ভলিউম এহানর মাঝে। তেজপুর ইউনিভার্সিটির প্রফেসর বারো বর্তমানে ডিনগো, তার আর্টিকল আহান বিষ্ণুপ্রিয়া মণিপুরী যৌগিক ক্রিয়া বারো যৌগিক কাল বুলিয়া আহান পেইতাঙাই। এপেইত আমার গিরকে আমার টেন্স এহানরে কিসাদে এনালাইসিস করেছে, মরফিম লেভেলে গিয়া, রূপমূলে গিয়া এনালাইসিস করেছে গিয়া, ঔহানলো চেইলে আমি অস্থিপঞ্জর পরিষ্কার অইতই গিরিগিথানি আমার। এবে কিতা আছে, কিতা নেই। কিতা আছে, কিতা নেই। হাব্বি পরিষ্কার অইতই গিরিগিথানি। চেইক এহানাত গেছে গিরিগিথানি। অস্থিপঞ্জর উপরে গিরকে আলোচনা করেছে তার সাথে। টেন্স আহান ধরিং, পয়লা গিরিগিথানি মৌলিক কাল, মৌলিক কাল, সিম্পল টেন্স এতা থার গিরিগিথানি। যেপেইত ক্রিয়া আগ্য থাইতই, সমাপ্তি, আগ্য সমাপ্তি ক্রিয়া থাইতই, মৌলিক কাল গিরিগিথানি। এগো, যে কোনো মৌলিক কাল আহান করে আছে গিরিগিথানি। মি ঔরি, মিগো সাবজেক্ট। মি ঔরি, আমি ওয়ার। মি ঔরি, মি ঔরি। অনাগো ভার্ব আগো। মিগো সাবজেক্টগো। ভার্ব ক্রিয়াগর লগে বিভক্তিগো লাগে। আমি ওয়ার। বাংলা, সিলেটি বাংলা, আমি ওয়ার। আমি ওয়ার। আমরা ওয়ার। আমি হয়। আমরা হয়। মই হওঁ। অসমীয়ালো আমি হওঁ। এহানর গিরিগিথানি শৌরসেনী হিন্দিলো কিহান মাততাঙাই। এপেই যে অস্থিপঞ্জরগো, এই যে সাবজেক্ট ভার্ব এপেই। এপেই শৌরসেনীলো কিহাদে মাততাঙাই গিরিগিথানি। অর্থাৎ শৌরসেনী ভাষা হানতে, মানে হিন্দি হান হাবি পারতারা হানতে, হিন্দিলো কিহাদে মাততাঙাই গিরিগিথানি। এপেই যে মিল এহান পেইতাঙাইতা। আরতাও ক্লিয়ার অক গিরিগিথানি জিনিসহান। আরাকউ আমি আরতাও স্পষ্ট বুলতে পুরাঘটিত বর্তমান কাল। এহান ধরলে গিরিগিথানি। পুরাঘটিত বর্তমান কাল। মি খাসু। মি খাসু। মি ভাত খাসু। খাসু। খাগো ধাতু আগো। রুট আগো, ভার্বর রুট আগো। ওর লগে ইয়া প্রত্যয় লাগিল। যে ইয়া প্রত্যয় খালো লাগিল, লাগানে গিরিগিথানি খেয়া অইল। অর্থাৎ খাউগো অসমাপিকা ক্রিয়া আগো অইল, বারো স্টেম আগো হংকরল। ঔ স্টেম আগো হংকরল, রুটগোত্ত স্টেমগো অইল। আগে হানতে রুটগো, এবাকা হানতে স্টেমগো, কাণ্ডগো অইল, কাণ্ড আগো অইল আর কি। অসমাপিকা ক্রিয়া অইল, এরে সাফিক্স এগো লাগানির লগে লগে, প্রত্যয়গো লাগানির লগে, খা যোগ ইয়া, খা যোগ ইয়া প্রত্যয় লাগানির লগে ঔ খেয়া অইল। ঔগো, খেয়া ঔগো অসমাপিকা ক্রিয়াগো। ভাত খেয়া আহিস বুলুতা তারে। ভাত খেয়া আহিস। খেয়াগো অসমাপিকা, আহিসগো অসমাপিকাগো। হারপেইবাং গিরিগিথানি। এতা হাবি মথুরা গিরকতে ব্যাকরণবিদগো, তানুতে হারপেইতারা এতা। সাধারণ যে মানুর কথা মতে খা, অর্থাৎ খেয়া আহিস। খাগোলো ইয়া লাগিল তাই অসমাপিকা ক্রিয়াগো। ইনট্রানজিটিভ, সরি, নন ফাইনাইট ভার্বগো অইল। অইলতাই নন ফাইনাইট ভার্বগো অইল। বারো আহিস, খেয়া আহিস বুলুতা। আহিসগো ফাইনাইট ভার্বগো অইল। অসমাপিকা ক্রিয়াগো। খা যোগ ইয়া, খেয়া। অসমাপিকা করলো, লগে লগে, করানির লগে লগে আরাক আহান কাম আহান করলো তা, ইয়া প্রত্যয় লাগিয়া, এগোর স্টেম আগো হংকরলো, রুটগোত্ত স্টেমগো হংকরলো। স্টেমগো হংকরলে তাহানতে ঔ আরাক রুট আগোর লগে যোগ অনা পারের। আরাক রুট আগো আহিল। খা ইয়া আস, ঔগোতে অক্সিলারি, সহায়ক ধাতু আস ঔগো। মি খাসু বুলুতা। খা ইয়া আস। আস ঔ অক্সিলারি ভার্বগো। সহায়ক, অক্সিলারি রুটগো, সহায়ক। খা ইয়া আস। ঔর পিছেদে মার্কারগো, অর্থাৎ বিভক্তিগো লাগিল। উ। খা ইয়া আস উ। এহান গিরিগিথানি আমার স্কেলেটনগো। বিশালে হাবি যাই মরফিম লেভেলে, অর্থাৎ রূপমূলগিত গেলাঙাতা। আমি মরফিম যে রূপতত্ত্বহান বিচার করতেগা, রূপর মূলগিত যানা ফৌনি লাগতই গিরিগিথানি। কি কি রূপ আছে পে? ঔগিত ফৌনি লাগতই। ঔ মূলগিত ফৌরিগাতে বাগে গিরিগিথানি, খাসু বুলুহান। এহান আখি করে বাগি, খেখি করে বাগি। খা, ইয়া, আস, উ। খা, উগো, খা, রুটগো, টু ইট। খা মানে টু ইট, রুটগো। ইয়া, এগো তার প্রত্যয়গো, সাফিক্স আগো। আস, অক্সিলারি রুটগো, ভার্বর রুটগো। আস, সহায়ক ধাতুগো, সহায়ক ধাতুগো। ঔর লগে উ, খা ইয়া আস উগো, বিভক্তিগো। মি খাসু। এপেই গিরিগিথানি হিন্দিলো কিতা বুলতাঙাই। हम खा चुके हैं। কইতে মূলতে খা হুদা রুটগো মিলিল, আরতা গো না মিলের। ইয়া আস উ আগো না মিলিল। এবে সরাসরি জাগা কুম্পেই হাতা। নিজে খালকরাচে গিরিগিথানি। मैं खा चुका हूँ। মি খাসু। खा चुका हूँ। मैं खा चुके हैं না কিতা বুলতারা। मैं खा चुके हैं। हम खा चुके हैं। खा चुके हैं। खा चुके हैं এতা আহিল। কইতে গিরিগিথানি। এপেইত কোনো জাগা পেইলতা, এ ফ্রেম এহানাত সৌরসেনীর ভাষাহানর। কোনো এপেই এলিমেন্ট পেয়ারতা। কিন্তু অসমীয়ালো মাতিং গিরিগিথানি। মই খাইছোঁ। খা ইয়া আছো। হাব্বিগি, মরফিমগি হাব্বিগি গিরিগিথানি। অসমীয়ার মরফিমগি খা ইয়া আছ উ। খাইছোঁ। খা ইয়া আছ উ। খাইছোঁ গিরিগিথানি। মরফিমগি চেইবাং গিরিগিথানি। আমার যে খা ইয়া আছ উহান গিরিগিথানি, খাসুহান, খা ইয়া আছ উ বা অসু, অ ইয়া আছ উ, অসু, অ ইয়া আছ উ বুলু অসু। অসমীয়ালো, বারো আমার রাজার গাঙে অ ইয়া আছ উ, মাদই গাঙে মাতুতা গিরিগিথানি, অ ইয়া আছ উ অপিতু, কিন্তু মাতুতাই ইসু বুলতু। অসু না বুলুরি, ইসু বুলুরি। অ ইয়া আছ উ, মাতুরতে ইসু। কিয়া ইসু অইল গিরিগিথানি, অসু না ইয়া। এবে কুঙ্গ প্রকট অইল, কুঙ্গ অপ্রকট অইল হান চেই গিরিগিথানি। খা ইয়া আছ উ। বা অ ইয়া আছ উ, অসু। অ ইয়া আছ উ। অ ইয়া। ইসুর মাঝে অ, মাদই গাঙে আমার অ গপি অপ্রকটে থাইল। অ ইয়া, ইয়ার ইগো প্রকট অইল। আছর সৌগো প্রকট অইল। মার্কারগোতে লাগতইগো, উ। বিভক্তিগোতে বেলার মারতই। আনতে ইসু অইল। অর্থাৎ অ ইয়ার ইগো প্রকট অইল। বারো আছর সৌগো প্রকট অইল। বারো মার্কারগো উগো প্রকট অইল। বিভক্তিগো প্রকট অইল, ইসু অইল। রাজার গাঙে বারো গিরিগিথানি, ঔগো প্রকট অইল। অ ইয়া, ইগো অপ্রকটে থাইল। আসুগর ছৌগ প্রকট অইল। বারো মার্কারগতে দুইগো, কোনো উ বেলানোর তাই। উ অসু অইল। অসমীয়াত বারো, তাও আখান, মরফিমহান আখান, বিষ্ণুপ্রিয়া মণিপুরী অসমীয়া, এ সেন্টেন্স মরফিমহান আখান, অসু বুলতো পেই, অসমীয়ালো মাতলো, অ ই আ আস উ। কিন্তু প্রকট অপ্রকটে গিয়া ল্যাঙ্গুয়েজহান তঙাল করে গা থাকে জানি, যে তার মাতে অসু বুলতে, অ ই আ আস উ, হইসি, তানু হইসি বুলতারা। হ ই আ আস উ, হইসি। হ ই আ আস উ, হইসি। আস উ, হইসু। হ ই আ আস উ, হইসু বুলতে, জানি, সরি। হ ই আ আস উ, হৌগ থাইল হইসু। ই-র ইগ প্রকট অইল। আসর সৌগ প্রকট অইল। মার্কারর উগ প্রকট অইল, হয়তো ঐসু অইল। হইসু, হইসু অইল। এসাদে। বাংলালো হইসি বা হইয়াছি। ঔপেইত হ ই আ আস ই। হাব্বিয়াকতা। হ ই আ আস ই, এপেই মানে গিরিগিথানি, মার্কার এগি, কগনেট এগি। হ, ঔগ মাতে অইল কগনেটগ। বাংলা বা আমার বিষ্ণুপ্রিয়া মণিপুরীত বা বারো ই আ, ঔগ ই আই থাইল। তানুরতো প্রত্যয়গ ই আ, আমারতো ই আ, হ ই আ, আস, তানুরতো ধাতুগ, অক্সিলারি ভার্ব, তানুরতো আস, আমারতো আস, অসমীয়াতো আস, উড়িয়াতো আস, হাবিতাও। ঔরে কোচ রাজবংশীরতাও আস। অ ই আ আস, উ আমারতা, ইয়গ, অসমীয়াত উ থাইল, বাংলাত ই অইল, খাইসি অইল, ঐসি অইল, ঐসি অইল, ই গেলগা। এত উন্নত উদ্দা বিভক্তি অইগা ভাষাহান তঙাল করেসে। এরে যে হুবহু যে আমার যে স্ট্রাকচারহান মিলে হানাত, এবে শৌরসেনীর জাগা কুরাং হাতে গিরিগিথানি দেহি। খা চুকে হেই, ঔ চুকেগ কুরাং গেলগা, হ চুকে হেই, কুরাং গেলগা, এই চুকে টুকে ঔতা কুরাং জাগা না পেইল। কই অস্থিপঞ্জিরতে শৌরসেনীর জাগাই নেই। আস্তা টেন্সহান গিরিগিথানি চিক। বিষ্ণুপ্রিয়া মণিপুরী টেন্সহান, এমনতো হুমুর, এহাদে মরফিম বাগ বাগ আছে। কোনো পেইত শৌরসেনীর জাগা, অস্তিত্ব মরফিম পেয়ার নেই গিরিগিথানি। হুদা খা পয়লাকারগ মিলতই। যে অক্সিলারি হমিবে ত্যাগটাও নেই। পয়লাকার ধাতুগ মিলতই গিরিগিথানি। খা চুকা হু বুলতে খাও মিলে। বাকি আমার অক্সিলারি যে আমার ক্রিয়া বিভক্তিগত পড়বাঙ্গা তাই কোনো জাগাই নেই। এতা মাইনর এলিমেন্ট গিরিগিথানি যে ভাষাহানর স্ট্রাকচারহানর যে ক্রিয়া বিভক্তি কিয়া ধরনের এতা হুরু হুরু ব্যাপার এতা, এতা না শব্দ আগে গেল সে। আমি হদিন যে আলোচনাহান করলাং যে ওর মাঝে ঔপেইত অলিন্দাই কথাহান হলো হরপ্পগ সাতা কি আমারতা সংস্কৃত সর্পগত কিহাদে আয়া। আমার কার্তিক সান্ডিল্যরে উল্লেখ করলো, পণ্ডিত কার্তিক সান্ডিল্য উল্লেখ করে মাতলো, আমার সংস্কৃত 2 নম্বর পর্যায়ে না 3 নম্বর পর্যায়ে আহার পড়ান। আর এই উসাদেতে ইংলিশ শব্দ আমার সমাজে আনতে কিতা সব পরিবর্তন নাই, খানি পারা পরিবর্তন হওয়া যায়, তা আমি ইংলিশে তা আছে, আমি শব্দ আকে এগুলো বিচার না করবো। শব্দগুলো প্রভাব আহান পরস্পর মাতে, শব্দ এতা ফদর তা বুলাং নাই গিরিগিথানি, যে বিতু ভাই হমা পারতো। এবাকাও আমার দুমা হিন্দি শব্দ, আগে না হমাইল শব্দ এবাকা হমিতে আছে। ঘরে ঘরে সবে টোর তারা টিভি লুকরান, বেজন শব্দ হমিতে আছে এবাকা। এতে হাতে হমার তা গিরিগিথানি। হানতে স্ট্রাকচার হমাতে থাইতো নাই। যে কোনো ভাষাহানর তার কাঠামো হাতে থাইতো নাই, অরিজিনাল কাঠামোহানে মূলহান নাই গিরিগিথানি। কাঠামো হাতে কে জাগা নেই। এপি আকেহান করে গিরিগিথানি। মরফিম দেহেতা, মি এপি মাতে জিঙ্গা গিরিগিথানি। এপি ভলিউম 5। ভলিউম 4 এহান ধরলে, যেহান ক্লিয়ার অইতই গিরিগিথানি, গিরিগিথানিহান। ভলিউম 4ও, ঔ ডক্টর স্মৃতি কুমার সিংহ গিরকর আরাক আর্টিকল আহান আছে, ঔহানাত তো মাতুরি গিরিগিথানি। এহান। এরে যে মাতলু, অসু ইসু। অসু, অ ই আ আস উ, মানে ইসু, অ ই আ আস উ। রুটগর মাঝে মাঝে ই না, হানতে এপেই গিয়া, রাজারগাঁও, তো অ ই আ আস উ, মাদইগাঙে ইসু। কিন্তু রুটগ আগ অ, ভূ ধাতু, বারেগ আস ধাতু। আস ধাতু এগো, এপেই গিয়া অক্সিলারি। হাব্বি আকতা। এতা হাব্বি আকতা আছে, হুদ্দা মরফিমও হাব্বি আকতা আছে। হাব্বি আকতা হুদ্দা প্রকট অপ্রকটর তঙালহান গিরিগিথানি। এহান আমার এহান হুদ্দা রাজারগাং মাদইগাং না গিরিগিথানি। এহান অসমীয়ার লগে তুলনা করিয়া আছে, বাংলালো তুলনা করেছে, উড়িয়ালো তুলনা করেছে, এহান পেইতাঙাই। হিন্দিলো তুলনা করেছে, এতা না পেইতাঙাই। কিয়া বুললে ঔহান হিন্দিহান শৌরসেনীজাত ভাষাহান, আমার মাগধীজাত ভাষাহান। এরে গিরকর এহান খানি পা গিরিথানি, সরি, এহান করে। कुछ भी। कुछ भी। হ্যালো। ও দেবী। এরম, কুতুবুল আসু। সেটা হনো পিতো। হান্তে গিরিগিথানি। এতা কিয়ারতা? হুদা খানা গিরিথানি, আস্তা টেন্সে আনছে গিরিথানি। খাসিলু। খা ইয়া আস ইল উ। এবে তো পাকরে দিন গিরিথানি। করেসু। কর ইয়া আস উ। আর রাজার গাঙহান। মাদুর গাঙ করিসু। মরফিম লইরে তা আকতা। কর ইয়া আস উ। হুদা প্রকট অপ্রকটর ব্যবধান। রাজার গাঙ মাতে করেসু, কর ইয়া আস উ। কিয় কিয় প্রকট পেইল গিরিগিথানি চেইক। করেসু বুলতে কৌগ, করর কৌগ প্রকট পেইল। করর কৌগ, কর উহান প্রকট পেইল। আসুগর গিয়া, এ, ইয়া, আস, উ। গিয়া, ইয়ার ইগ প্রকট পেইল, ছৌগ প্রকট পেইল। বারো মারকারগ উ প্রকট পেইল। বারো, মাদুই গাঙে করিসু। কর ইয়া আস উ, কর উগ থাইল। ইয়ার ইগ প্রকট পেইল। বারো, আস সহায়ক ধাতুর ছৌগ প্রকট পেইল। বারো, মারকারগ প্রকট অইল। এহানি দ্বিয় কথা। আসলে ভাষাহানি মরফিম লেভেলে আকতা, একদম হুবহু মিল মরফিম লেভেলে। হুদা প্রকট অপ্রকট ইয়া, খানি পারা ডাইরেক্ট দুই আনিতা তোমালাহান থাকতা গিরিথানি হানি। এ স্টাডি এতা গিরিথানি, যে আমার মাদই আমার যে মরফিম লেভেলে আকতা, খানি পারা তোমালাহান কিসাদে হান, ডক্টর কালীপ্রসাদ সিংহ এতার গবেষণা করে গেছেগা, বারো আরাকখানি ডিটেইল, আরাকখানি ফার্দার গিয়া, ডক্টর স্মৃতিকুমার সিংহ গিরকে একাডেমিক্স রিসার্চ আহান তাও এহানাত করে গেলগাতা। ওহানর ফসলহান পাকরুরি হান গিরিথানি। অসৎ গিরিথানি। পুরাঘটিত বর্তমান কালে। অসৎ, অ ইয়া আস অত। রাজার গাঙে অ ইয়া আস অত। মাদই গাঙে ইসত। অপিতইমে অ ইয়া আস অত। মারকারহান আকহান। অসতর অগ প্রকট পেইল। অ, অ ধাতু বারো। ইয়া আস অত, অসৎ, আসর ছগ। বারো হৌদেগা। অতর খণ্ডত্বগ প্রকট পেইল। অসৎ, মাদই গাঙে ইসত, অর্থাৎ ইয়ার ইগ প্রকট পেইল, প্রত্যয়গর ইগ প্রকট পেইল। বারো, ছগ আহিল, খণ্ডত্বগ, অতর বিভক্তিগর খণ্ডত্বগ প্রকট পেইল, ইসত। এরে প্রকট অপ্রকট। হাব্বি যে কোনো ভার্বর গিরিগিথানি। যে কোনো ভার্বর ঠিক, যে কোনো টেন্সর ঠিক আমারতা। যে রাজার গাঙ মাদই গাঙ তার প্রত্যেকখান টেন্সর, প্রত্যেকখান যে মরফিমগ পাকরলে, এপেইত রাজার গাঙ মাদই গাঙ মরফিম লেভেলে আকহান। এ ভাষা দুহান মরফিম লেভেলে আকহানি। রূপমূলগি আকগি। প্রকটে গিয়া খানি পারা তঙালহান ওহানে ডায়ালেক্ট হানি পারা তঙাল। এহানে সায়েন্সহান গিরিগিথানি। এ সায়েন্স এহান আমার সাহিত্য সভায় যেহাদে এরে মথুরা সিংহ গিরকর ব্যাকরণ এহান যেহাদে করেছে, এহানাত এ সায়েন্স এহান না টিকের। অচল রূপে গেলে। আচরিত কথা। যদি ধাতু যদি ঠিক অইতে কিয়া অচল অইতই? তোমার ধাতুও না অচলের ধাতু আর বলে চলে চলিতে গেলে, হাবি অচল অইতই না গিরিগিথানি। যেমন না অচলের ধাতু এপেইত, ওরে এপেইত চলানি গেলে, হাতে মি খুটে শিক্ষা ওরে চলানি কা বুলিয়া। অচল পয়সা না চলানি কা বুলিয়া, যদি বিভিন্ন যুক্তি লাইনে করে, আপনি হাইতে না হইতে যুক্তি লাইনে যদি চেল করুরিগা, তাহলে ও চেল অইতই তা গিরিগিথানি। এহান, ওহান গিরিগিথানি মি খানি পারা পিছে দাউরি। আরাকউ কতহান আছে গিরিগিথানি। এপেইত অসে, অ ইয়া আস এ, আগে মাতেছিলু। বারো। পাস্ট টেন্স আহান জিঙ্গা গিরিগিথানি, অতীত কাল আহান জিঙ্গা। অতীত কাল আহান জিঙ্গা। অসিলু। অ ইয়া আস ইল উ। রাজারগাঙ উ যেহান, মাদইগাঙ উহান গিরিগিথানি। মরফিম হাবি আকতা। এপেই অসিলু। মাদইগাঙ ইসিলু বুলিয়ার। কিন্তু মরফিমতে অ ইয়া আস ইল উ, উপিত। অ ইয়া আস ইল, হইসিলু। হইসিল। বাংলালো মাতলে হইসিল। হ ইয়া আস ইল। হইসিল। সিলেটি বাংলালো মাতলে অইসিল। অ ইয়া আস ইল, অইসিল। অপেই সিলেটি বাংলা, বাংলা আমার ডিফারেন্স কেন? অর্থাৎ বাংলাতে হ আহিল, সিলেটি বাংলা অইল, আমার সাদে অইল। ইল উ, আমারতা ইল, আমারতা উ, ইল উ। অসমীয়াত হইসিল, হ ইয়া আস ইল। অসমীয়া বাংলা পে, যোগী, মরফিম হাবি তিল হুদা মার্কারগ তোমারলো। আমারতাও গিয়া, আমারলো গিয়া হুদা মার্কার, আমারতা হাবি তিল। বাংলালো অসমীয়ালো হাবিলো আমারতা তিল। বাংলা, অসমীয়া, সিলেটি বাংলা, বিষ্ণুপ্রিয়া মণিপুরীর রাজারগাঁও, মাদইগাঁও, মরফিম লেভেলে হাবি তিল, হুদ্দা গিয়া, মার্কারগত গিয়া, বিভক্তিগত গিয়া, ভাষাহান তোমার করে। এহান গিরিগিথানি। এহান, এ কাঠামিহান, মাতলু কাঠামিহান, যে স্কেলেটন এগো, আমি সৌরসেনী লগে আকিহান করে তুলনা করা, এই মথুরা সিংহ মাতেছে এহান, কিহান বুলেছে গিরিগিথানি। তার এগো পিগা নাটিগিলগা, কিয়া নাটিগিলগা বুললেতে, তা অসুগো মাতে, তা প্রেজেন্ট পারফেক্ট টেন্সে। Present perfect tense, এহান কম্পাউন্ড টেন্সহান গিরিগিথানি মনে থইবাং। Present perfect tense. এপেই মেইন ভার্ব আগো থাইতই, অক্সিলারি ভার্ব আগো থাইতই। তা অসুগো, present perfect tense, দুগো ভার্ব থানা লাগতই, ওপেই অসু, অস উ ধরতে। অস উ নাইলেতে, অস উ ভার্বগো ধরলো, তা তো ওই রুটগো ধরলো হানতে। আস নাগই, অস ধরলো, সরি, অ নাগই, অস ধরলো হানতে। অসু, অস উ ধরলো হানতে। কইতে, অস উ, মার্কারগি মাতলে, সরি, মরফিম মাতলে অস উ। কুঙগো ফাইনিট ভার্বগো, কুঙগো মূল ধাতুগো, কুঙগো সহায়ক ধাতুগো পেতে, সহায়ক ধাতুই নেই। কি কোনো compound tense without সহায়ক ধাতু অর্থাৎ গিরিগিথানি অক্সিলারি ছাড়া? She has done it. Has done. Has Hugo pay modal auxiliary আইতই, do অইতই। Done. She is going. Is Hugo, B ভার্বগো, modal auxiliary, Hugo অক্সিলারিগো, মডালগো আর কি। বারো গোয়িং উগো আর ভার্বগো। যে কোনো কম্পাউন্ড টেন্স বুললে গিরিগিথানি, ওপেই মূল ভার্ব আগো থাইতই, সহায়ক ধাতু, মূল ধাতু আছে, সহায়ক ধাতু আছে, এহান কম্পালসারি। বাংলাত ধরো উহান, সে যাইতেছে। ইতেছে, যাইতেছে, খাইতেছে, পড়িয়াছে, পড়িতেছে। এতা হাবিত আস উগো আগো, পড় ধাতু আগো, পড়ানি, পাকরানি, আস ধাতু আগো থাইতই। অসমীয়াত পঢ়িয়াছে, পঢ় ধাতু আগো থাইতই, পঢ়া, বারো আস ধাতু আগো থাইতই, অক্সিলারি। কিন্তু আমার আসরিত যে দুনিয়াত নেইগা আমার হান কুলাংত আহিলতা। যে অসু, অস উ, পারফেক্ট টেন্সহান। যেপেইত কোনো অক্সিলারি নেই। এহান কিসাদেহান? মানু তারে কতিয়া আমি নাকেদে সেরকম পিউইতাম। এহান কিসাদে দুনিয়াহান, কিসাদে ভাষাহান, যে যৌগিক কালে কোনো নাঙহানতে যৌগিক, কালহানতে যৌগিক কালহান, কিন্তু অক্সিলারি নেই। What is this? কিসাদে ঠারহান? এহান ভাষাহানরে ধ্বংস করানির পথ নাগই? এহান গিরিগিথানি, মি মথুরা সিংহর টেন্স এহান পিছেদে আলোচনা করতু পিয়াইতু। এবাকা এরে আমার যে হানে গিরিগিথানি প্রমাণ করেরতা কিহান যে মহেন্দ্র সিংহ, মহেন্দ্রবাবু গিরকে মাতেছে যে আমার অস্থিপঞ্জির যে শৌরসেনীলো হঙসে এহান গগাট মিছা কথা। এহান নাগই, এহান গিরিগিথানি ভুল ধারণাহান গিরকর। এহান গিরিগিথানি পরিতাপর বিষয়হান এহান তাদের যে এহান আজি পেয়া এ সমাজ এহানাত, এ বিংশ শতাব্দীত আয়া গিরিগিথানি, এ সমাজ এহানাত কত ডাঙর শিক্ষিত প্রফেসর, উচ্চশিক্ষিত জরমইয়া এহানরে without any scrutiny যে মহেন্দ্রবাবু মাতেছে যে আমার অস্থিপঞ্জির শৌরসেনী, এহান উইদাউট স্ক্রুটিনিহানরে মহামন্ত্রহান করে সলকরতারা। আজি পেয়াও এই ব্যাকরণহাত মথুরা সিংহর মতো গিরক আগোহানরে ইয়া করিয়া এহান মহামন্ত্রহান সলকরতারা। It's very unfortunate. জাতহানর কা ইয়ত লেখক আছে, যেতা অত মার লেখক আছে তা। হবা হবা লেখক আছে, জাতহানর কা বুলিয়া। হবা সাহিত্যহান করে আর জাতহানর কা বুলিয়া। Very, very unfortunate. কিতা মাততাম? আমি যুক্তিহানরে কুম্পি থইয়া টেরতা গিথানি। যুক্তিহানরে পকেটগত থইয়া চলিয়ারতা, মুরগত না থইয়া। যুক্তিহানরে খৌগত বরিয়া থনা। এহান কিসাদেহান? এখন যে গিরিগিথানি। হানতে এতা কিয়ারতা গিরিগিথানি? এবাকা এতা ঝামেলাতা কিয়ারতা আমারতা? এ যুক্তিহানরে যে মাতলু বভ্রুবাহন লিজেন্ড থিওরিহান, যুক্তিহান যে মাতেছে যে ও সময়হাতে মারুদ্বীপ শৌরসেনী প্রাকৃত জরমই না সময় কিসাদে অইল। আমার মানুহানরে এবাকা পেয়াও ইয়া করতারা। মিথহানরে ইয়া করতারা। সায়েন্স যুক্তিহান নাগই। যুক্তিহান উড়াবেলা। যুক্তিহান উড়াবেলে আমি মিথহানলো চলেছি। এপিতো আয়া উইদাউট স্ক্রুটিনি। তারপরে আমার সমাজহাত MSc, M.Com, ML English, English MA করেছিতা, বাংলালো এমএ করেছিতা, হিন্দিলো এমএ করেছিতা। কত অন্যান্য সাবলে মাস্টার ডিগ্রি করেছিতা, কোন কি আমি বুঝেছি। এ জাতিহাত আয়া মানে উইদাউট স্ক্রুটিনি। আমার সাহিত্য পরিষদ সংস্থা হতে অবাধিক শিক্ষিত আছে। এখন উইদাউট স্ক্রুটিনি, এতানরে, আজিবা মন্ত্রহান করে হানরে গিয়া থানা। উইদাউট স্ক্রুটিনি। পরীক্ষা করে আনতে, এহাদে রিয়েলিটি চেকহান করে নাচেয়া। What is this? এহাদে কি সমাজ চলের তা গিরিগিথানি? চলে পারের তা? কোনো সমাজ আহান এহাদে জিংতা অইতই তা? এহান সমাজ আহান জিংতা অনার লক্ষণহান এহান? না সমাজ আহান মরানির লক্ষণহান? সাহিত্য ভাষাতা ধ্বংসর লক্ষণহান না এতা উন্নতি অনার লক্ষণহান কিহান? এহান গিরিগিথানি চিন্তা করে চেইক। পিছেদে চেইক গিরিগিথানি, মি যেগি মাতলু, এগি তো মর এগি যেগি কাপে জিঙ্গা, যেগি আলোচনা করলু এহানি কাপে জিঙ্গা, নালে বিভ্রান্তিহান অর মরতাও। পিছেদে গিরিগিথানি, এবাকা মোর এবাকার আলোচনা পট্টবৃক্ষ অইতই, গিরিগিথানি। ওয়াহি বুলা, ব্যাকরণহানর গিরিগিথানি, যেগরাং আছে ব্যাকরণহান চেইবাং, 23 নম্বর পৃষ্ঠাহান চেইবাং। আমার ব্যাকরণবিদর 23 নম্বর পৃষ্ঠাহান চেইবাং। ও 23 নম্বর পৃষ্ঠাহান। হায়, ওহান দিঘা গিরিগিথানি। অধ্যায় এহান তাই গিরিগিথানি। মেয়েক 20, 12, মেয়েকর প্রয়োগ। গিরিগিথানি। মেয়েকগো যদিও মৈতৈ শব্দগো, অরিজিনহান, আমার তো শব্দগো, আমি ব্যবহার করে হাতে আমার প্রত্যয় শব্দগো হবা আছে। মেয়েক 20 শব্দ আমি জবর ঠিক পেলু গিরিগিথানি। আমি বর্ণমালা বুলিয়ার, তা মেয়েক 20 বুলেছে, এহান জবর ঠিক পেলু। অর্থাৎ টার্মিনোলজির আরাক দিক আহান কিরকম আনেছে, প্রচেষ্টাহান, ওহান আমি কইলাই থাকাত জানা। মেয়েক, মেয়েক 20, মেয়েকর প্রয়োগ। এহানর মাঝে চেইবাং গিরিগিথানি। ওয়াহি বা শব্দ। ওয়াহি, সেন্টেন্স। না, সরি। ওয়াহি বা শব্দ কতগি তিলইয়া। ওয়াহি মানে ওয়ার্ড, গিরিগিথানি। ওয়াহি বা শব্দ কতগি তিলইয়া মনর ভাবহান ফঙইলে ও ওয়াহি উতারে পুল্লাপে বাক্য মাত্তারা। এহান কতিহান সত্য কথাহান গিরিগিথানি। এপি রিয়েলিটি চেক আহান দরকার পড়ল গিরিগিথানি এহানাত। এহান বাস্তব এহানাত পরীক্ষাহান করে আছে। কথাহান টিকের না না টিকের। হাবিও গিরিগিথানি। ব্যাকরণ আমি কোনো যদি ক্লাস 6 পেয়া পাকরে থাইলেগো, ইংরাজী মিডল ইংলিশ গ্রামারহান পাকরে থাইব। মি পাকরেছু ক্লাস 6-এ। ঔহান উবাকা পাকরে লিখেছিলু। বা কোনোগই যদি অন্যান্য ব্যাকরণ, বাংলা ব্যাকরণ কিতাব বহুত পাকরে থাইবা। যদি ক্লাস 6 পেয়া যদি কোনো তামকরে হেতারা। বা হিন্দি ব্যাকরণ পাকরে থাইবা। সাধারণ ব্যাকরণ এতা হাবিও পাকরে এতা নাই। লেরিক তামকরে, আমার শিক্ষিত সমাজে এতা হাবিও পাকরে তারা তাই ব্যাকরণ এতা খানি মানিতে পাকরে নাই। আর যে কোনো ওর মুরে হান মানে করে হান। যে মাতেছে তাই, ওয়াহি বা শব্দ কতগো তিলয়া মনর ভাব আহান ফঙইলে ঔ ওয়াহি তারে পুল্লাপে বাক্য মাত্তারা। মি ওয়াহি শব্দ কতগো তিল করে দিং গিথানি। বারো অর্থহানও ফঙ করে দি। তাহলে বাক্যহান অইতই থাকে গিথানি। লুচি ভাত খানা। লুচি ভাত খানা। লুচি শব্দ আছে, ওয়াহি আগো, অর্থও আছে, ভাত শব্দ আছে, অর্থও আছে, খানা শব্দও আছে, অর্থও আছে। বাক্যহান অইলতা গিথানি। লুচি ভাত খানা বুলে বাক্যহান অইলতা। নাইল গিথানি। এহানে শব্দহান বাক্যহান নাইল। কিয়া নাইল? যে মাতের তাই বাক্যহান মাতের তাই, a sentence is a group of words that gives a complete sense. এরে কমপ্লিট সেন্স লাগতই। অর্থহান দিলে না অইতই, সম্পূর্ণ অর্থহান দেনা লাগতই। অর্থহান সম্পূর্ণ নাসে পেয়া বাক্যহান না অইতই। মানে সম্পূর্ণ অর্থহান ঔবাকাই দের যেবাকা that group of words has a finite verb. যেবাকা ঔ ওয়াহি কত তিলসগির যদি ফাইনিট ভার্ব যদি না থার, সমাপক ক্রিয়া না থাইলে কমপ্লিট সেন্স কোনোদিন না অইতই। সমাপিকা ওর সাহায্য নাও নিয়া মাতিয়ার তাই, ওগর নাও মাতিয়া, মাতলেও কিতাও নেই গিথানি, ওগর না মাতিয়া উল্লেখ না করে মাতিয়ার তাই, a sentence is a group of words that gives a complete sense. Complete sense, সম্পূর্ণ অর্থহান দেনা লাগতই। এর সম্পূর্ণ অর্থ বাদ দিলে, এহান আমার শৌরে পাকরতে তারে মিসকনসেপশন এহান বরাইতই গিথানি। এর অবকাশ এহান কিয়া থুয়ার তা গিথানি। তারপর যাতা আমার শৌ পাকরতে ব্যাকরণ হাত, এরে যে মিসকনসেপশন এহান হমানির অবকাশ এহান কিয়া থুয়ার তা। সাহিত্য পরিষদর মতো এতা পারা ডাঙর সংস্থাগর পণ্ডিত এতা হাবি। এপে যে যে গিরকলোকে পণ্ডিতরে আমার ব্যাকরণবিদ আলোচনা করেছে, এতাই এহান থুয়ার কিয়া? কারণহান কিয়া? কিয়া তা থাইলতা? কারণহান জানা লাগতই গিথানি। কিয়া থাইলতা? ঔহানো আলোচনা করতৌ। কিয়া হাতা? এতা কিয়া? ব্যাকরণ হাত মাটি কিয়া তা দেখুন বলে কিয়া থাকতে হানো পিছে আলোচনা করতৌ গিথানি। এবাকা জিজ্ঞা গিথানি। এপেইত অসম্পূর্ণ, সম্পূর্ণ, এ বাক্যহান, এ সংজ্ঞাহান গিথানি, অসম্পূর্ণ সংজ্ঞাহান। যে বাক্যর সংজ্ঞাহান যেহান দেসেহান, এরকম অসম্পূর্ণ সংজ্ঞাহান। অর্থাৎ সম্পূর্ণ অর্থহান না মাতলো হানতে। ঔহানে অর্থ ভাবহান, সম্পূর্ণ ভাবহান ফঙইলে বুলে লাগতই। সম্পূর্ণ ভাবহান ঔবাকাই ফঙর, যেবাকা বাক্যহানাত ফাইনিট ভার্ব আইবর। অফিস পড়তে। লুচি ভাত খানা স্বাস্থ্যর কা হবা, এরে পূর্ণ বাক্যহান থাকে। লুচি ভাত খানা স্বাস্থ্যর কা হবা। অপে অনুক্ত ইয়া, eating stale food is good for health. Is, অপে অনুক্ত ইয়া, is যে বি ভার্বগো অপে হঙে আছে। ওরে ভার্বগো হঙে, অপে আসার ও। ফাইনিট ভার্বগো হমাসার, অপে হমাসার ওহান সম্পূর্ণ বাক্যহান অইতা। লুচি ভাত খানা স্বাস্থ্যর কা হবা। হুদা লুচি ভাত খানা, অর্থহানতে দিল গিথানি, কত গ্রুপ ওয়ার্ড কত দিল, অর্থহানও দিল, কিন্তু ওহানে বাক্যহান নাই। এতা পারসেপশন এতা, কনসেপশন এতা গিথানি শৌরে, এহাদে যারতা। এহাদে না লাগেরতা গিথানি। বুঝনরও মিসকনসেপশন আনে জরম দেরতা। এ ফাঁকে আনতো না করে। এহাদে হের থনা না করে গিথানি। এখন মাহে গিথানি। পিছেকার আমি আমার মথুরা সিংহর ব্যাকরণহানর পিছে গিয়া 27 নম্বর পৃষ্ঠাত আহি গিথানি। 27 নম্বর পৃষ্ঠাহান গিথানি, অধ্যায়হান, চতুর্থ অধ্যায়। অধ্যায়হান বিষ্ণুপ্রিয়া মণিপুরী ঠারর ওয়াহি। বিষ্ণুপ্রিয়া মণিপুরী ঠারর ওয়াহি শব্দ। হানতে গিথানি, এপেই ভুলতে নাও মাতুরি। ভুলতে নেই। তবে মে মাতিল কথা খানি আসো মানে মাতুরি দেখি গিথানি। আরাক ইঙ্গিত আগো দের আরো মাতুরিতা এপেই। ভুলতে নেই। ভুলর কথা গিরিগিথানি নাও মাততু, এপেই ভুল নেই। অন্তত মি ভুল না পাসু, কোনোগই পেইলে, ঔহান গিরিগিথানির য়ারিহান। এপেই তৎসমবাহী বুলেছে, সংস্কৃতে তাহার শব্দ তার আমার। ঠিক আছে, এহান হাবি ইউজ করার। কৃষ্ণ, বন, নৌ, বৌ, কতি, ফল, ছাত্র, পদ্ম আদি। তৎসম শব্দ বুলেছে। অর্ধ তৎসমবাহী। ঠিক আছে, আদে মাত্তারা গিরিগিথানি। তদ্ভববাহী, দেশীবাহী। আমরা বাংলাত্ত তৎসম বুলিহান মাতেছে। বাংলাত্ত তৎসম। দরকার আছিলতা, মোর কথাহান চাই। বাংলা শব্দ বুলে আছিল নাকি জানি। বাংলাত্ত তৎসম, অসমীয়াত্ত তৎসম। খানি বিকৃত সোয়ানলো মাতেছেতা আর কি। অসমীয়াত্ত তৎসম, বারো মেইতেই ঠারেত্ত তৎসম এহাদে মাতলো হানতে। এরে টার্মিনোলজি বিভ্রাট আহানর ইঙ্গিত আওয়া যায় তা কি। আমি যে পরিভাষা যেতা ইউজ করা টার্মিনোলজি, এতারে আর বিভ্রাট আহানর ইঙ্গিত আওয়া, যারা ভালো উল্লেখ করবো, তবে ভুল কিতাব না গিরিগিথানি। যে তাতে বিদেশি বাহী বুলেছে, ইংরেজিত্ত আছে, ইংরেজি তৎসম বুলে বললাম না গিরিগিথানি তাহলে। এহানে যদি আমি ফলো করি, ইংরেজি তৎসম বুলতো না। তুর্কি তৎসম বুলতো মাতেছে, ফরাসি তৎসম বুলতো। এরে, অর্থাৎ টার্মিনোলজি আর কনফিউশন আহানর বোধে ইঙ্গিত আওয়া যায় আর মাত্র এটা। এমতো ভাষাহানাত ব্যাকরণহানাত কনফিউশন আকইয়া, বিভ্রাট আকইয়া আছে, আপ্পানে এটা দরকার না উপরশিল্প পাউরি, এহান মাত্র এটা। কিন্তু ভুল না মাত্র গিরিগিথানি। সায়েন্টিফিক্যালি চাইলে ঔহান ভুল না হইতো। না মাত্র। এহানাত আর মাতিলতা নেই গিরিগিথানি। পিছেদিকার ইহান দেখ গিরিগিথানি। এগু কাপে জিঙ্গা। পিছে দেখ গিরিগিথানি। পৃষ্ঠা নম্বর 31 আহিক। মথুরা সিংহ, যে ব্যাকরণবিদ এগর গ্রামারহানর 31 নম্বর পৃষ্ঠাহাত আহিক গিরিগিথানি। এগো তে গিরিগিথানি, 31 নম্বর পৃষ্ঠাহাত আহাতে গিরিগিথানি। পদ, নিয়ামপারা গুরুত্বপূর্ণ চ্যাপ্টারহান, পদ। এ পদ এগো ইউজ করতে গিরিগিথানি, এপে মাতেছেতা গিরকে। বিশেষ্য, বা বিশেষ্যর বারো আগে বর্গীকরণহান করেছে। ওপেইগা, ও বিশেষ্যর বর্গীকরণহাত মরতে মাতে দাতা গিরিগিথানি। ব্যক্তিবাচক বিশেষ্য। যেতা এতা মাতেছে। গুরু মহিষ কুকুর, উতাই থইতা, উতারে থইতা নাং পেয়া বিশেষ্য বুলেছে। তাহাই হান। একদম। কথাহান মি ঠিক পেলু গিরিগিথানি। যেন এ মাতেছে। প্রকাশভঙ্গিহান মি হারৌ অইলু। ঠিক পেলু গিরিগিথানি। জাতবাচক বিশেষ্য বুলেছে। ঠিক আছে গিরিগিথানি। বস্তুবাচক বিশেষ্য বুলে আহান মাতেছে। এক্সাম্পল দেছেতা গিরিগিথানি, এহান সংজ্ঞাহান দেছেতা। যেতারে আগো দুগো করে লেহানি নোয়ারতারা। কিন্তু মান 1 কিলো, 1 কিলো, 1 সের, 1 লিটার, এহাদে মৌয়ানি পারিয়ার। উতারে বস্তুবাচক বিশেষ্য বুলেছে। এপে টার্মিনোলজি এহান গজে গিরিগিথানি মোর আপত্তি আছে গিরিগিথানি। তা যেহান মিন করেছে, বস্তু বুললে গিরিগিথানি, এরে ধরছো কলম ও বস্তু আহান। এগো বস্তুবাচক বিশেষ্য পড়ে। এরে খাতাহান, নোটবুক এহান, মুই যে হারলে বা, এবাকার স্পিচ আহান ধরিহান, পয়েন্ট নোট করেছে, এগো বস্তু আহান। এরে মোবাইল এগো যেগুলো করুরি, এগো মোবাইল সেট আহান বস্তু আহান। এতাও বস্তুবাচক গিরিগিথানি। মি পিদেসে চশমা আহানও বস্তুবাচক গিরিগিথানি। নাউনত পড়ে। এতাও বস্তু। এপে গিরকে দেছেতাই, বস্তুবাচক বিশেষ্য বুলিয়া, যেতারে আগ, অর্থাৎ আনকাউন্টেবল নাউন গিয়ে পিতানেছে গিরকে। যেতারে আমি মাতে ম্যাটেরিয়াল, ইংলিশে মাতে material noun or mass noun. Mass or material noun যেতা মাতে, ঔহানরে গিরকে বস্তুবাচক বুলেছে। এ টার্মিনোলজিহান গিরিগিথানি গন্ডগোল আছে। সঠিক নাছে গিরিগিথানি। এগো অনা লাগেলতা পদার্থবাচক। বা অন্য জনে তো হবা টার্মিনোলজি গিরকে পার, বা কোনো পেইলে, ও অইলে রিপ্লেস অইলে কিতা মানে, টার্মিনোলজি চেঞ্জ করে গিরিগিথানি। যদি যুক্তিসঙ্গত অর কোনো যদি পরিভাষাহান খানি তোমাল করে, কিতা মানে গিরিগিথানি, ঔহাত মোর আপত্তি নেই, কিন্তু ভুল না করে। বস্তুবাচক বুললে আরতা কত বস্তু মাইন করলু। মি যে কলম, চশমা, চা, এতা, বাইরে মোবাইল সেট, এরে লেরিক, এতা হাবি বস্তুত পড়ে। এরে চেয়ার টেবিল হাবি বস্তুত পড়ে। কিন্তু তার দেসে সংজ্ঞাহানাতে এতার লগে নাও মিলের গিরিগিথানি। এহানে আরাক মিসকনসেপশন আহান ক্রিয়েট করে গিরিগিথানি আমার শরীরে। এহান ডাঙর আরাক বিভ্রাট আহান। এতা কি আরতা গিরিগিথানি? এতা অবকাশ কি আরতা? এতা পরা সাহিত্য সভার তো হয় পণ্ডিত তাই তুলিয়া করেছে গ্রামারহানাত কি আহান করে। আহান দুহান লিখিতাম নি। তার পিছে জিকা গিরিগিথানি। আগবাড়ি। সময়গো দুহানি চিং। মাতিলতে তারপর আছে গিরিগিথানি। সময় কম। হানতে বস্তুবাচক এহান কাপলু গিথানি। পিছেকার জিজ্ঞা গিয়ে 35 নম্বর পৃষ্ঠা আমার জিজ্ঞা। 35 নম্বর পৃষ্ঠা। আমার ব্যাকরণবিদ গিরকর ব্যাকরণহার 35তম পৃষ্ঠা আমার জিজ্ঞা। পদ, এগো পদ, ক্রিয়া, ক্রিয়াপদর গিথানি। এপে গিরকে ক্রিয়াপদরে সাদে মাতেছে। বাহাজার লরের উদাহরণ আকরেছে। গৌরী লেরিক পাকরেরি। মি ভাত খাসু। দন্ত্য স গ দেছে গিথানি। মি ভাত খাসু। এ বাক্যহানিত লরের, পাকরেরি, খাসু এ শব্দ এতা একাত্ম কাম আকেইহান। হারপিয়ার তারও যে শব্দগই কোনো কামহান বুঝার ওগরে ক্রিয়া বুলতারা। যে শব্দগই কোনো কামহান বুঝার ওগরে ক্রিয়া বুলতারা। ডেফিনেশন গিরিগিথানি সম্পূর্ণ ইলতা? মোর প্রশ্ন এবার, ডেফিনেশন সম্পূর্ণ ইলতা গিরিগিথানি? What is a verb? What is a verb? কামহান করানি বুঝিলে ভার্ব বুঝি গিরিগিথানি। আরতা ভার্ব নেই। To be, to have and to do something is verb. কোনোহান করানি, কোনোহান অনা, কোনোহান থানা, ওহানও ভার্বহান। কোনোহান থানা ওহানও ভার্বহান গিরিগিথানি। মোরতা কলম তিনগো আছে। আছেগো ভার্ব। আছেগো তো মি কিতাও না করি নাকি। ওগো তো ভার্ব। এত মাতলো ডেফিনেশন তাই কভার করে দেখি থানি। ক্রিয়াগো কিগো? করা হওয়া থাকা। আমি মিডিল স্কুলে আমার বারো আমি মেনশন করতে গেছি ক্লাস 6-এ পাকরেছু ওহান। করা হওয়া থাকা। কোনহান করানি, কোনহান অনা, কোনহান থানা। এতা ভার্ব। এগিয়ে কভার করা লাগতো ডেফিনেশন। ভার্বর এ ডেফিনেশনহানি misleading, incomplete definition. অন্তত আমার সরকার এতা ডেফিনেশন থক নেই গিরিগিথানি। এর নজর থইবা। ক্রিয়া এহান গিরিগিথানি নজর থইবাং। আমার শৌয়ে এতাত্ত মিসকনসেপশন আহানত্ত গ্রো না করকা। এহান গিরিগিথানি। এবে তো গিরিগিথানি মি ক্রিয়াগত বার শেষলু। এখন গিয়া আরাক চ্যাপ্টার হান জিঙ্গা, এই মথুরা সিংহর গ্রামারহান, পেজ নম্বর, পৃষ্ঠা নম্বর 47 গিরিগিথানি। 47। ওহান জিজ্ঞা। 47। হ্যাঁ। চ্যাপ্টার এহান দেখি সপ্তম অধ্যায়। সপ্তম অধ্যায়, বাক্যর গঠন। সেন্টেন্স এতা কিহাদে হংকরতারা। সেন্টেন্সর গিরকে বর্গীকরণ আহান দেয়া আছে, ক্লাসিফিকেশন আহান দেয়া আছে। সেন্টেন্স এতা ক্লাসিফিকেশন আহান করেছে। আহান বর্গীকরণ আহান করেছে এতা গিরিগিথানি এসাদে। Based on structure. Sentence ওহানর মাতে এতা এসাদে। বাক্যর শ্রেণী, গঠনর রীতির হিসাবে, গঠনর রীতি। Based on structure, সেন্টেন্সর এহাদে বর্গীকরণ করেছে। সরল বাক্য, ইংরেজিলো মাতার মানে তো গিরিগিথানি সিম্পল সেন্টেন্স। যৌগিক বাক্য, কম্পাউন্ড সেন্টেন্স। জটিল বাক্য, কমপ্লেক্স সেন্টেন্স। সরল, যৌগিক, জটিল। তিনহান ক্লাসে ক্লাসিফিকেশন করেছে গিরিগিথানি। এপেইত মি জটিল বাক্য আহান আলোচনা করতৌ গিরিগিথানি। এপেইত ত্রুটি থাকেসেগা। এহান হুনবাং গিরিগিথানি, এপেইত আমার ব্যাকরণবিদে মাতেরতা। জটিল বাক্য, মুখ্য বাক্য আহান, বারো উহানর অনুগামী আরাক বাক্য আহান, বা আহানাত্ত নিয়াম তিলইয়া, যে ডাঙর বাক্য আহান অর উহানরে জটিল বাক্য বুলতারা। ডেফিনেশনহান ঠিক আছে গিরিগিথানি, কিন্তু এ সংজ্ঞাহান দিতে গিরকে মুখ্য বাক্যহান কিহানরে মাতেছে আর ন মাতেছে, এহান আলোচনা না করেছে। যেহান আমার শৌরকা দরকার পড়েছিল। শৌরে বুঝানিকা মুখ্য বাক্যহান কিহান আলোচনা সুবাহান লাগে গিরিগিথানি। বারো হয়তো ওহান না করেছে। বুঝতাই বুলিয়া। বারো তার অনুগামী আরাক বাক্যহান, তার অনুগামী আরাক বাক্যহান, এহানও গিরিগিথানি আর আলোচনা নাও করেসে। হানতে মূল বাক্যহান, ওহান বারো অনুগামী বাক্যহান তুলিয়া, বা অনুগামী বাক্য আহান বা আহানাত্ত নিয়াম তুলিয়া, যে ডাঙর বাক্যহান হঙর, ওহানে জটিল বাক্য বুলেসে। লো, যদিও উল্লেখ না, এটার আলোচনা না করেসে, বাক্য ডেফিনেশনহান কারেক্ট আছে, গিরিগিথানি, ওহান মোর আপত্তি নেই। কিন্তু গিরিগিথানি, এপে গিরকে মুখ্য বাক্যহান কিহানরে মাতে হেতা, অনুগামী বাক্যহান কিহানরে মাতে হেতা, এহানে আগে আলোচনা করি। ওহান নাইলেতে, তাতে এরে ইয়েতাত, তাতে নাও আলোচনা করলো হানতে। ব্যাকরণবিদেতে আলোচনা নাও করেসে হানতে, নাও করে একে উদাহরণ দিল হানতে। উদাহরণ তা বুঝে নারতাঙাই। যে কোনো এতা আলোচনা না করে উদাহরণ গেলে বুঝে নারতাঙাই। এহান পরে আলোচনা করেসে গিরিগিথানি। যে মুখ্য বাক্য বুললে হেতা প্রিন্সিপাল ক্লজ বুলে ইংরাজি। যে বাক্যহান আখলো অয়া থা পারের, স্বতন্ত্র বাক্যহান, আরাক আরাকগত নির্ভর না করে যে বাক্যহান আখলো অয়া থার, ওহান মুখ্য বাক্যহান বুলে হেতা গিরকে principal clause or independent clause, independent মানে আরাক আরাক ডিপেন্ড নাও করেরহান, ওহান মুখ্য বাক্যহান প্রিন্সিপাল ক্লজ বুলতারা। বারো, যেহান গিরকে মাতেসে, ওহানর অনুগামী আরাক বাক্যহান বুলেসে। অনুগামী বাক্য বুলতে কোনহান বুলেসে? সাবঅর্ডিনেট ক্লজ বা ডিপেন্ডেন্ট ক্লজ। আরাক বাক্যহান, যেহান আখলো অয়া থা নারের, ওহান সাবঅর্ডিনেট বা ডিপেন্ডেন্ট। আরাক আরাং ডিপেন্ড করে থার, আরাক আরাং ঙায়া থা পারের, আখলো অয়া উবা নারের। ওহান সাবঅর্ডিনেট ক্লজ বুলে আর, ওহানরে গিরকে হয়তো এহান অনুগামী বাক্য বুলে হেতা। তার বাইরে তার না দেহুরি গিরিগিথানি মি। হানতে, এপে এহান তা দেসে উদাহরণ দেওয়া আছে গিরিগিথানি। এপে তা উদাহরণ দেসে। যেসাদে তা নাইতই, তা যে নাইতই ওহান মি হারপাসু। এহান পারফেক্ট এক্সাম্পলহান গিরিগিথানি। এহান ইয়া করলু। That he won't come is known to me. That he won't come, that he will not come is known to me. That he won't come is known to me. তা যে নাইতই me হারপাসু। It is known to me. এহান প্রিন্সিপাল ক্লজহান। That he won't come. তা যে নাও আইতই। তা নাও আইতই। এহানাত সাবঅর্ডিনেট ক্লজ এহান গিরিগিথানি মনে থইবাং, সাবজেক্টও থাইতই। ফাইনাইট তা নাও আইতই। সাবজেক্টও থাইতই, লগে ফাইনাইট ভার্বও থাইতই, তথাপিও আখলো অয়া থা নারতই। তা যে নাও আইতই, মাতিং বারো, তা যে নাও আইতই, এহান আখলো অয়া থা পারতই তে নাপারে। হানতে এহান সাবঅর্ডিনেটহান। তা যে নাও আইতই, ওহান মি হারপাসু। ওহান মি হারপাসু, মি হারপাসুহান লগে এহান থা পারেরতা, এহান থাইলে, এহান নাঙাইয়া থা নারে, এহানই কথাহান। হানতে এক্সাম্পলহানে, ডেফিনিশনহানে পারফেক্ট অসে এহান ইয়া করলু গিরিগিথানি। কিন্তু গিরিগিথানি, তার পিছেকার এক্সাম্পলহান ঠিক। এপেই গিয়া হাবি গন্ডগোলহান করে ফেলাসে। তারাংত এসাদে ব্যবহার কোনোগই আশা না করতারা। কোনোগই আশা না করতারা। এহান প্রিন্সিপাল ক্লজহান গিরিগিথানি। আখলো অয়া থা পারেরহান। কোনোগই এহান, কোনোগই আশা না করতারা। এহান আখলো অয়া থা পারের। It's a principal clause. Independent ক্লজহান এহান, কারগো ডিপেন্ড না করের। তারাংত এসাদে ব্যবহার এহান গিরিগিথানি। গিরকে এহান অনুগামী বাক্য এহান বুলিয়া ধরেসে। সাবঅর্ডিনেট ক্লজ, এহান ক্লজহান নাগই গিরিগিথানি আসলে এহান। ক্লজ এহান মাতলে গিরিগিথানি, সাবজেক্টও থাইতই, ফাইনাইট ভার্বও থাইতই, তথাপিও তা আখলো অয়া থা নারতই। ওহান সাবঅর্ডিনেট ক্লজহান। ক্লজ এহান কিহান গিরিগিথানি ঠিক? মি মাতিং, ক্লজ এহান তে গিরিগিথানি এসাদেহান, যে clause is a group of words that includes the subject and a verb and forms a sentence or a part of a sentence. Clause এহানে, ক্লজহান, সাবঅর্ডিনেট ক্লজহান পয়লা ক্লজহান। প্রিন্সিপাল না সাবঅর্ডিনেট পিছে আমি লেখপুরারতা। পয়লাহান ক্লজহান। Be it subordinate or principal, এতা পয়লা ক্লজ। ও ক্লজর ডেফিনিশন মাতুরিতা। There are clauses first. Principal or subordinate এহান পিছে আহান গিরিগিথানি। পয়লা তানুর ক্লজ। এ ক্লজর ডেফিনিশন মাতুরিতা। A clause is a group of words that includes subject and a verb. Subject থাইতই, ভার্ব থাইতই, বারো উতাই ফর্ম করে, দেন ফর্মস, সেন্টেন্স আহান ফর্ম করতই, বা সেন্টেন্স আহানর পার্ট আহান ফর্ম করতই। উতারে ক্লজ বুলতারা। এ ক্লজ এতা সাবজেক্টগো, ভার্বগো, ফাইনাইট ভার্ব থানা লাগতই। তার পিছেদে গিয়া গিরিগিথানি, তা সাবজেক্টগো ফাইনাইট ভার্বগো হংকরে থানার পিছে তা যদি আখলো অয়া থা পারে, ওহান প্রিন্সিপাল ক্লজ ধরতাঙাই। Subject, finite verb থানা সত্ত্বেও আখলো যদি থা নারে, ওহান সাবঅর্ডিনেট ক্লজ ধরতাঙাই। এহান কথাহান। এহানই ফ্যাক্টহান। হানতে বিদ্যা ধাতে, এবার তারাংতো এসাদে ব্যবহার কোনো আশা না করে, কোনোগই আশা না করতারা হান প্রেসোনাল ক্লজহান, তারাংতো এসাদে ব্যবহার এহান গিরিগিথানি। এপেই ভার্ব নেই, ফাইনাইট ভার্ব আগো নেই। এহান ক্লজহান অনা নুয়ারে গিরিগিথানি। It's a phrase only. এহান ফ্রেজ আহানে অর। এহান ক্লজহান না অর। এহান ডাঙর মারাত্মক ভুল আহান গিরিগিথানি। কনসেপশনর, পারসেপশনর গন্ডগোল আহান গিরিগিথানি। হানতে এ পারসেপশনহান গিরকে গিয়া আমার সৌরাং দিতই হানতে, এ সমাজ এহান সৌয়ে পাকরতই হানতে, এ পারসেপশন ভুলিয়া আমার সমাজ সৌয়ে যিতাগা হান গিরিগিথানি। এহান ক্ষতিহান। মোর দুঃখহান, এহান আনফর্চুনেটহান উহান গিরিগিথানি, যেহান। এসাদে কিয়া অরতা? এতা কিয়া অরতা গিরিগিথানি? বারো আরাক সেন্টেন্স, উদাহরণ আহান দিং গিথানি। এপেই মাতিং। আরাক উদাহরণ দিং এতা। পুতক ডাঙর অইতই, বাপকরে সিল করতই, উহানেই রীতিহান, হাবির খৌরাংহান। পুতক ডাঙর অইতই, উহান প্রেসোনাল ক্লজহান গিরিগিথানি, মনে থইবাং। পুতক ডাঙর অইতই, আখলো থা পারে। বাপকরে সিল করতই, উহানও প্রেসোনাল ক্লজহান গিরিগিথানি। উহানেই রীতিহান, উহানও প্রেসোনাল ক্লজহান। হানতে প্রেসোনাল ক্লজ মাইতে লইতে উহানতে যৌগিক কালহান অইতই না গিরিগিথানি। উহানতে জটিল বাক্যতে কিয়া অইতই, সরি, উহানতে যৌগিক বাক্যহান অইতই না, জটিল দিকে দিতা। যেবাকা প্রিন্সিপাল ক্লজ দুহান অইতই উহান গিরি, প্রিন্সিপাল ক্লজ আহানাত্ত নিয়াম অইলে, দুহান অইলে, বা কতহান অইলে উহান গিরি, Wuhan compound sentence, Wuhan complex অনা নুয়ারে। যে বাক্যহানাত প্রিন্সিপাল ক্লজ দুহান বা দুহানাত্ত নিয়াম থাইল, তো বারো subordinate clause, principal clause দুহান, কমে দুহান, বা সাবঅর্ডিনেট ক্লজ নিয়াও থাক, থাইতেও পারে নিয়াও থাক, নিয়াও থাক, কিন্তু দুহান অইলেই বা দুহানাত্ত নিয়াম অইলেই উহান গিরিগিথানি, উহান কম্পাউন্ড টেন্সহান, উহান যৌগিক বাক্যহান গিরিগিথানি। যে কোনো গ্রামার ব্যাকরণ তুলে আছে গিরিগিথানি। আমার ব্যাকরণ কিহান তঙালিতা? আমার সাহিত্য পরিষদর ব্যাকরণ কিহান তঙালিতা গিরিগিথানি? যে কোনো ব্যাকরণ আলোচনা করেছে গিরিগিথানি। শুদ্ধ ব্যাকরণহান, যে কোনো শুদ্ধ ব্যাকরণ আলোচনা করেছে, এহান পেইতাঙাই। ইংলিশ, হিন্দি, বাংলা, বিষ্ণুপ্রিয়া মণিপুরীত কোনো আছে যদি শুদ্ধ ব্যাকরণ যে কোনো আলোচনা করে এহান পেইতাঙাই। এতা মিসকনসেপশন। এ গ্রামারহানাত এতা হেভি রিফ্লেক্ট অরতা গিরিগিথানি। রিফ্লেক্ট অরতা। এহান আমার সৌরতা কিহান, ভবিষ্যৎহান কিহান করতই। যাতে আমার সাহিত্য পরিষদর গ্রামারহান বুলতো। আমার সৌর ভবিষ্যৎহান কিহান করে আরতা গিরিগিথানি। তার পিছে দেখে গিরিগিথানি, এপেই আরাক ডাঙর বিভ্রাট আহান ক্রিয়েট করেছে আমার ব্যাকরণবিদে। উহানতে কিহান গিরিগিথানি, যে আরাক ক্লাসিফিকেশন গিরকে আনেছে, অর্থর প্রকৃতি হিসাবে বাক্যরতা, বাক্যর ক্লাসিফিকেশন আরাক বর্গীকরণ আনে এতা। অর্থর প্রকৃতি হিসাবে বাক্যরতা আরাকউ শ্রেণী আছে। উতা এসাদে গিরিগিথানি, বর্ণনামূলক বাক্য, অ্যাসার্টিভ সেন্টেন্স বুলতাই ইংরাজি। প্রশ্নবোধক বাক্য, ইন্টারোগেটিভ সেন্টেন্স বুলিয়ার। অনুজ্ঞাসূচক বাক্য, ইম্পারেটিভ সেন্টেন্স বুলিয়ার গিরিগিথানি ইংরাজিত। বারো আবেগসূচক বাক্য, এক্সক্লেমেটরি সেন্টেন্স বুলিয়ার গিরিগিথানি। এহানিত গিরিগিথানি ঠিক। এপেইত হব্বা করে গিরিগিথানি মনহান দিক। বর্ণনামূলক বাক্যহানর উদাহরণ এসাদে দেছে, কোনো কথাহান ফঙকরানির স্বাভাবিক বাক্য উতারে বর্ণনামূলক বাক্য, ডেসক্রিপটিভ সেন্টেন্স, বর্ণনামূলক বাক্য উতারে ডেসক্রিপটিভ সেন্টেন্স বুলিয়াও মাতের। কোনোহান ডেসক্রাইব করানি। এহান ঠিক আছে গিরিগিথানি। যেপেইত হব্বা করে ফঙকরে পারাছে উহান আমি বাখান করতৌ। এহান ঠিক আছে কিত্তাও নেই। কিন্তু এহানাত আরাক গন্ডগোলহান করে দেছে এখন পেইত। আরাক কথাহান মাতে বুলিয়া কনসেপশনর গন্ডগোলহান পেইত ধরা পড়েছে কিহান গিরিগিথানি গিরকর। যে না বোধক বাক্য আকতা আছে, উতাও এ শ্রেণীহানাত পড়ের। হাই পড়ের গিরিগিথানি। কিন্তু এসাদে তা মাতেছে আদুলে না অইতই। এপেই আমার ব্যাকরণবিদে মাতেছে আদুলে না পড়ের, না অইতই গিরিগিথানি। না বোধক বাক্য আকতা আছে, উতাও এ শ্রেণীহানাত পড়ের, হাই পড়ের, মিও ইয়াকরুরি। কিন্তু গিরকে মাতেছে উসাদে না অই। চেইক গিরিগিথানি, কিহান। তবে না বোধক বাক্যর আগ উহান দেছে। আমারতা না শব্দ আগো আহের আছে, তা গিরকে হবা করে আহান দেছে। বাহিগো ক্রিয়াপদগো অইলে তার আগে না যিতৌগা, না উগো আগো আহিল, নাইতই, এসাদে দেছে আমার না বোধ নিগেশন। আমি কিসাদে নিগেট করিয়ার ওয়ার্ড আগরে, ঔ নিগেশন উহানর পদ্ধতিহান দেছে, হবা অসে, এহানে সৌরে কাম দিতই, উহাদে। বাহিগো যদি নামপদগো অইলে সীমা নেই, নেইগো নিগেশন উহান পিছেদে আহের। ক্রিয়াপদ অইলে আগে আহের। হবা যুক্তিহান দেসে, হবা তথ্যহান দেসে, এহান বাখান করুরি। এ তথ্যহানকা। এমা হে গিরিগিথানি। প্রশ্নবোধক বাক্য। চেইবাং গিরিগিথানি। প্রশ্নবোধক বাক্য, সওয়াল করানির বাক্য তারা প্রশ্নবোধক বাক্য বুলতারা। আপত্তি নেই। এপে গিরিগিথানি। উদাহরণ দেসে, কোনদিন আইতইতা, আইতইতা, কুরাংত আইলে, এতা কিতা। অনুজ্ঞাসূচক বাক্য, ইম্পারেটিভ, হুকুম, অনুরোধ, খৌরাং ইত্যাদি ফঙকরে উতারে অনুজ্ঞাসূচক। রানী লেরিক চা, লেরিকহান দর, রামু কালি আহিস, আহিসকো। ঠিক আছে, গিরিগিথানি, আপত্তি নেই। আবেগসূচক বাক্য, খাং লাগানি, হারৌ অনি দুঃখ দেনি, নুংপাং লাগানি, এতা আবেগসূচক। উদাহরণ দেয়া তো ঠিক আছে। কিন্তু, গিরিগিথানি, গিরকর কিহান ভুল অসে বুলুরি বুলতে, হুদ্দা যে বর্ণনামূলক বাক্যহান মাতে হেতা, এ যে নাবোধক বাক্য এতা, এতাও এপিত পড়ের। কিন্তু গিরকে নাবোধক বাক্য এতা প্রশ্নবোধকে না উল্লেখ করের, প্রশ্নবোধকে নেই বুলে মাতের। নাবোধক বাক্য এতা অনুজ্ঞাসূচকে এতাও এপিত পড়ের, নাও মাতলো হানতে, অনুজ্ঞাসূচক বাক্য তো ওয়া হুদন, নাবোধক এতা নাও পড়ের। বাক্যতা এপে না হুমার। আবেগসূচক বুলে এপেতো না পড়ের। কিন্তু এতা হাবিতা হেতা। গিরকর কনসেপশন এপে ভুল, মিসকনসেপশন হমা হেতা যে নাবোধক বাক্য এতা হাবিতা হেতা। যেহাতে গিরকে মাতেসে যে এডজেক্টিভ সেন্টেন্সহান যদি এতা আসে, বর্ণনামূলক বাক্যহান যদি আসে, গিরকে মাতেসে তার মূল দায় বর্ণনামূলক বাক্য, হায় ডেসক্রিপটিভ। বর্ণনামূলক বাক্যহান যেহাতে আসে, যেহাতে আসে বুলে চুসাদে, এতা ইন্টারোগেটিভ সেন্টেন্সেও আসেতা উতা, ইম্পারেটিভও আসেতা উতা, এক্সক্লেমেটরিও আসেতা, হাবিতা হেতা। অর্থাৎ এপে এক্সক্লেমেটরি সেন্টেন্সহান গিরকে দেসে। যেমন ওহাত মি প্রশ্নবোধকহান দেসে গিরকে, সেন্টেন্সহান। উদাহরণহান দিং। মঙ্গলতে কোনদিন আইতইগো? আইতইতা? প্রশ্নবোধকহান হায়। মঙ্গলতে আর নাইতইতা? কিতা প্রশ্নবোধক চিহ্নহান নাইলথাং? নাইতই বুলতে গিরকে নেগেটিভহান। মানে কিতা প্রশ্নবোধক বাক্য ননারথাং। মঙ্গলতে কিয়া নাহিলতা? কিয়া নাহিলতা বুলতে প্রশ্নহান বুল গিরিগিথানি। নাহিলতা বুলতে নেগেটিভহান নাইলথাং গিরিগিথানি। তাতে নাইতই থাং। তাতে বালা নাসে। মঙ্গলতে বালা নাসে। নরাসে বালা নাসে। নাসে বুলু হানতে গিরিগিথানি ইম্পারেটিভহান, ওহান ইম্পারেটিভহান। সরি, ইন্টারোগেটিভহান। এতা নেগেটিভহান নাইলথাং। আর নেগেটিভ এতা হাব্বিতা আসেতা। ওহাত ইম্পারেটিভে মাতেসেতা। রানী লেরিক চা। রানী এবাকা লেরিক নাসেই। বুলে ইম্পারেটিভহান নাইল। নাসেই বুলে নেগেটিভহান নাইল গিরিগিথানি। ইম্পারেটিভহান নাইল থাং। রানী লেরিক নাসেই। রানী সময় না মাংকরি। না মাংকরি বুলতে নেগেটিভহান নাইল গিরিগিথানি। তে সময় না মাংকরি হানতে এগো তো ইম্পারেটিভহান নাই। অনুজ্ঞা। তে নেগেটিভহান নাইল থাং। এতা মিসকনসেপশন কিয়া থাকতা গিরিগিথানি। এতা পুরা সমাধান আর সবে পাকরতে ব্যাকরণহাত। এতা মিসকনসেপশন কিয়া মারি গারুয়া থাকতা। বপে কিয়া মারি থাকতা গিরিগিথানি। মোর প্রশ্নহান এপে গিরিগিথানি। কিয়া থার ওহান মি আলোচনা করতৌ। এতা কিয়া থা যারগাতা। এহান আলোচনা মি কিসে করতৌ গিরিগিথানি। এবার হয়তো প্রশ্ন ধরিতে এতা এহাদে ইয়তা, এসাদে, এ যে কনসেপশনর যে গন্ডগোল এতা, মিসকনসেপশন এতা কিয়া থারতা। আগর য়ারিহান আগই, কংকিহান মানু এহান করিয়া তুলিয়া করেসি বুলতে। এহান কিয়া থারতা। এহান তাহিল কি, পিছে তাহিল কি। হানতে আবেগসূচক বাক্যত মাতেসে। মাতে, উহ, লেইকরলেই। এহাদে মাতিস। কতি হবা দৃশ্যহান। হায় হান, এপেইতে নেগেটিভ অনুমান গিরিগিথানি। হইম্মা কতি খুদি থতা রে, কতি হবা নাগাসেগাতা হি। হইম্মা কতি হবা নাগাসেগাতা কিতা interjection, sorry, exclamatory সেন্টেন্সহান নাইল থাং। কিহান মাতেসে? আবেগসূচক বাক্যহান নাইল থাং। কতি হবা নাগাসেগাতা বুলতে, নেগেটিভ। ওপেইত হাব্বি নেগেটিভ আহাতা। অর্থাৎ, এপে গিরকে ডাঙর ভুলহান করেসে হান কিহান বুলতে। হুদ্দা দুহানলো শ্রেণী বিভাগ এহান, বর্গীকরণহান করেসে। দুহান আহান, based on structure, গঠনহানলো শ্রেণী বিভাগহান করেসে। ঠিক আছে, গঠনহানলো করতারা। মুডগোলো হান করেসে, বাফালো হান করতারা, ঠিক আছে, based on mood Ahan করেসে, আহান ঠিক আছে। আর based on yes and no R classification লাগেরতা। হা বা নালো, আহান হাবোধক, আকতা নাবোধক। এ হাবোধক, নাবোধক এতা মাতলু পাঁচইহান, বা উরা একা সরল বাক্য, জটিল বাক্য এতা হাবিতে উঠা পারে। আর ক্লাসিফিকেশন গিরকে মিস করেসে, ওহান স্কিপ করেসে, based on yes or no, হা বা নার বুঝে ভিত্তি করিয়া আর ক্লাসিফিকেশন আহারতা, হাবোধক বাক্য, নাবোধক বাক্য। গিরকে টার্মিনোলজি চেঞ্জ করে পারে। যদি যুক্তিসঙ্গত টার্মিনোলজি আকরতাঙাই গিরিগিথানি। Affirmative and negative, affirmative and negative, এরে ক্লাসিফিকেশন গিরকে এরাই দিয়া দুহান ক্লাসিফিকেশন চালানো বুলতে বিভ্রাট এহান, কি এহান মিসকনসেপশন আহান গিরকর। বিরাট মিসকনসেপশন আহান। একদম বেসিক গ্রামার এতা গিরিগিথানি। এতা একদম basic grammar. Basic বুলতে একদম বেসিক। বুনিয়াদি গ্রামার। বুনিয়াদ, একদম বেসিক। এ বেসিক গ্রামার যে কনসেপশন যদি নেইলে গিরিগিথানি এহান মারাত্মক বিপদ। আমার শৌয়ে এহান পাকরে বেসিক এহান যে হারিতে হানতে, এহানি ডরহান গিরিগিথানি। তান বেসিক মিসকনসেপশন গেলে এহানি ডরহান। ঔতার ভবিষ্যৎ, ল্যাঙ্গুয়েজ ঔতার, ল্যাঙ্গুয়েজহান তার ভবিষ্যৎহান কতিহান দরাইতই এহান প্রশ্নহান জাগাত। এ যে মাতলো যে, এতা ইংরেজিত, এপে মিসকনসেপশন পিতই, ইংরেজিত গো পিতইহান গিরিগিথানি, হাবি গো পিতইহান, তা ঔহানে তারে কাম করতইহান। অন্য ভাষাহান পাকরতে এহান কাম করতইহান। এহান তা মতুপ করে থলে, আর মতুপ করে ধরে বেললেতে, এহানে তার পিছে দুই অনেক ক্ষতি করতইহান। So that they have a longer life to go, they have miles to go. এবার ক্লাস 4, 5, 3 পাকরতারা, কতি দূর জানা তা, জিতেগাতা। জিতেগাতা, বহুত দিক করিল তা হাতা। ঔতার বেসিকহান তা, এহান করিলে গিরিগিথানি আগবাড়ানি নিয়াম চিলু য়ারিহান গিরিগিথানি, আমার শৌ। পিছেগারি হাতা গিরিগিথানি। এহানাত্ত গিয়া গিরিগিথানি খুরুম গিয়া এগো মাতিং আমার ক্রিয়াপদর বাক্য গঠন এহান গিরিগিথানি কাপলু। মি এহান স্ট্রাইক আউট করে করে যাওয়ার গিয়া, তাহলে যাতে মোর আলোচনা অত অসুবিধা না বুলিয়া। এহান পয়েন্ট গিয়া হাতে গিরিগিথানি। 61 নম্বর, পৃষ্ঠা নম্বর 61। গিরিগিথানি। এবার পৃষ্ঠা নম্বর 61 তাই গিরিগিথানি। অধ্যায়হান অধ্যায় গিরিগিথানি, একাদশ অধ্যায়, একাদশ অধ্যায়। ধাতু, ক্রিয়া বারো ক্রিয়ার ভাব। ধাতু, ক্রিয়া বারো ক্রিয়ার ভাব। নিয়াম তাত্ত্বিক তত্ত্বসম্পন্ন এহান অধ্যায়হান গিরিগিথানি। ধাতু, রুট, ক্রিয়া, ভার্ব, ক্রিয়ার ভাব, মুড, মুডের। এপেইত গিরকর যেতা মাতেছে, টার্মিনোলজি গিরকে যেতা মাতেছে, তনি মিয়া করুরি। হানতে গিয়া গিরকর আকপি গিয়া মি খানিহান মাতানি মনিতু। তবে এহানর আগে মাতানি মনিতু গিরকে, যেবাকা মুডর, ক্রিয়ার মুড যেবাকা আলোচনা করেছে, উপেইত গিরকরতা বর্ণনামূলক উদাহরণ দিয়া গেছেগা। আলোচনা বিশদ খানিহান, বিস্তৃত আলোচনা লাগেছিল, আমার শৌরে মুডর যে কনসেপ্ট এহান জানা কাইলে খানি আলোচনা লাগেছিল। গিরকে নাও করেছে, ঔহান আলোচনা ঔহান নাও করে, যেমন মাতেছে এপেইত বর্ণনামূলক উপেইত উদাহরণ দেছে। অনুজ্ঞাসূচক, অনুজ্ঞাদিসূচক উদাহরণ লগেছেগা। এহাদে মাতেছে গিরকে। গিয়া সম্বন্ধবাচক। এপেইত খানি মাতে আছে গিরিগিথানি। নিয়াম নাগই। তবে তাও মি মিসকনসেপশন আদে গিরিগিথানি মাতুরি দা গিরিগিথানি। মিসকনসেপশন থানা না লাগে। অর্থাৎ মুই মোর উদ্দেশ্য আমার ব্যাকরণ আমার শৌরাং মিসকনসেপশন আর না দোক। যাতে ঔ শৌ পিছে দিকে হান। এহান লগে পিছে হিনুনি, হিনপানি। তার ইয়ত ভবিষ্যতে এহানে তার ভাষাত জ্ঞানে হান কোনো ক্ষতিহান করানিহান না। এহান গিরকে এপেই মাতে হেতাই। তা আইলে মি জিতৌগা। তা আইলে মি জিতৌগা, গিরিগিথানি। তাও নোয়া হাসে মি না গেছুগা। তা আইলে মি জিতৌগা। এহানো মাতের তাই কন্ডিশনাল। শর্তহান এহান গিরিগিথানি। এ মুডে মাতে তাই শর্ত সাপেক্ষ। অর্থাৎ কন্ডিশনহান সেট অইতই। পয়সা পেলে দিতৌ, মোর পয়সা দিতেগো, হায়তে পেলে দিতৌ বুললু। যদি পাউরি দিতৌ বুললু তা। না পেলে তে দেনার কথা নেই। অর্থাৎ পেলে দিতৌ। ঔহান অতীত গিরিগিথানি। পেলে ইংরেজিতে গিরি এগরে প্রেজেন্ট ধরিয়ার, দিতৌগো ফিউচার ধরিয়ার। অর্থাৎ এরে মুড এগর গিরিগিথানি, মুড। মুড এগর গিরিগিথানি, টাইমলাইন আহান আছে। মনে থইবাং গিরিগিথানি। যেমন নাম্বার লাইন, আমি যেবাকা গণিত পাকরে গিরিগিথানি, গণিত পাকরতে নাম্বার লাইন আহান থার, সংখ্যার সারি আহান থার। জিরোগো হম্বুকগো ধরিয়ার। যে কোনো আগে, কেলে শৌরা হাবিরাং আমি নাম্বার লাইন আহান শৌয়ে পাকরতারা গিরিগিথানি। বুকত জিরোগো ধরিয়ার। বাতেদে গেলে পজিটিভ নাম্বার থাইতই। ধনাত্মক সংখ্যা। বাঙেদে ঋণাত্মক সংখ্যা, নেগেটিভ নাম্বার থাইতই। বাতেদে 1, 2, 3, মানে 1 প্লাস 1 প্লাস 2 প্লাস 3, বাঙেদে মানে জন মানে সমাজ এহাতে দৃঢ় অইতই। এহানি নিয়মহান। বুকে জিরকরে গিরি প্রেজেন্ট নিংকরিক। জিরকরে প্রেজেন্ট নিংকরিক। এগো বর্তমান ধরিক, প্রেজেন্ট নিংকরিক। এগো তো বাতেদে গেলে ফিউচার। অর্থাৎ পয়সা দিতেইগো বুলহানতে পেইলে দিতৌ। If I get, I will pay you back. দেসু তোর পয়সা নেইলেও অর্থাৎ if I get the salary, I will pay you back. বেতন পেইলে দিতৌ। If I get, if I get এগো গিরিগিথানি বর্তমানহান। যদি পাউরি, আমি বর্তমান কাল ধরলাং। If I get, I will pay you back. তার মি তোর পয়সা ফিরিয়া দিতৌ। তা ঔহান ফিউচার, ভবিষ্যৎহান। মি দিতৌহান ভবিষ্যৎহান। প্রেজেন্টেত্ত ভবিষ্যতে যারগাতা। মোমেন্ট এহান গিরিগিথানি। Subjunctive mood future বুলে। Subjunctive mood future. প্রেজেন্টেত্ত ভবিষ্যতে যাব। হানতে পেইত, এরে প্রেজেন্টেত্ত ভবিষ্যৎ এহান দাব নাই গিরিগিথানি। বারো এপেইত দেহে তার পেইত, কিতা, বরন পড়িল হানতে গরত্ত নিকুলে নুয়ারলাং। এগই এরে গিরিগিথানি, শর্তহান এগই। শর্ত সাপেক্ষ, হানতে শর্ত সাপেক্ষ, কন্ডিশনাল। অর্থাৎ কন্ডিশনাল কি, বেতন পেইলে, কন্ডিশনাল শর্তহান এহান বেতন পেইলে দিতৌ। বরন পড়লে হানতে আহে, বরন আইতেইগো, বরন পড়লে তে আহে, বরন না পড়লে তে আইতৌ। বরন না দিলে তে আইতৌ। বরন পড়লে হানতে আহে নুয়ারলু বুলে না চলতই গিরিগিথানি। ঔহানতে রিজনহান দেবার তা। আর নাহানে রিজনহান। এ মুড এহানে এপেই দেরতা গিরিগিথানি, রিজনহান না অই কন্ডিশনহান বিচারারতা। কন্ডিশনহান সেট করারতা। শর্তহান সেট করারতা। অর্থাৎ, এপেই মাতানি অইলতাই, বরন পড়লে তে আহে না আইতৌ। বরন না পড়লে, বরন পড়লে তে আহে সেট না করের। এবে আরাক উদাহরণ আহান গিরকে দেসে, আহান হারপে হওয়া পেলু গিরিগিথানি। আরাক আহান, দেহাতে কি হাদে, কিতা, আর কি পাকরলুতা, এবাকা আহিত না পড়ে গিরিগিথানি। হাইতে। হানতে এপেই গিয়া গিরিগিথানি, কন্ডিশনহান তা মাতলো তে কিতা, এপেই মাতে বরন পড়িল হানতে গরত্ত নিকুলে নারলাং। এ মুড এগই গিরিগিথানি, সাবজেক্টিভ মুড এগই, করেসি না করেসি তার কথা না মাতের। এ মুডে করেসি করে না কথা না মাতের। মি যদি পায়া গইলুস তে ফরতে পারলুস। পায়াও না অইস ফরতেও না পারতৌ। পারলুস, অইলুস তা পারলুস। অতীতে মাতুরিতা। অতীতে পাস্ট, সাবজেক্ট পাস্টে মাতে, অইলুস তা করলুস। খেলুস তা, মিও পেট বুঝলুস। নাও খাসু, নাও পেটও না বুঝেস। এহান মাতুরিতা। দেখলুস তা বিশ্বাস করলুস। এহাদে। অরু মাতিয়ার তা, নাও সৌ তার তা মাতিয়ার তার। এহান। বরন পড়িল হানতে আহে নুয়ারলু হান না, নারলাং হান না। এহানরে, যেন তা পিগা, ইয়ে করেসে যে, তি আইলে, বরন কিতা, তি আইলে, কইতে, তি আইলে মি যিতৌগা। এহান পারফেক্ট অসে কিতা। এহানে কন্ডিশন সেট, কন্ডিশনহান সেট করে এতা। তি আইলে, জানাই কন্ডিশনহান, তি আইলে হে যিতৌগা তা। নাইলে না, কন্ডিশনহান সেট করলো তা। শর্তহান পিতুলো তা। ও এহানে, এরে শর্তহান থরতা গিরিগিথানি। ও, মাতলুহান পেলু। তি আইলে অইসতে নিজর আহিলো দেখলে অইস। দেখলে অইস। তি আইলে অইসতে, তি আইলে অইসতে নিজর আহিলো দেখলে অইস। আহান। ঠিক পেলু কিন্তু গিরিগিথানি। আইলে অইসতে, ও দন্ত্য স গিরিগিথানি না করলু। দেখলে অইস, এগো দন্ত্য স না করলু। এতাও গিরিগিথানি, এহান আরাক আহান। ঔহান তো পিছে তো আলোচনা করতাঙাই, পিছে তুই গা। তার পিছে গিরিগিথানি, আহিক পিছেকার, মি বারো, আরে, গিরকর মোর তুম করেসিস, সাবজেক্টর মোর এহান কাপলু। হানতে মহেন্দ্র বাবুর গিরকর স্কেলেটন ওতা আলোচনা করলু হানতে গিরিগিথানি। এখন আমি এপেই আলোচনা করতে গিরিগিথানি। এই যে আমার ব্যাকরণবিদ গিরকর আমার যে টেন্স এহান যে পিজ্জা বিভাগহান করেসে, এহানর আলোচনাহান গিরিগিথানি। ধাতুলো যে বিভাগহান করেসে, খুঁটিনাটিহান যে করেসে ধাতুলো, এহানর আলোচনাহানে আজিঙ্গা গিরিগিথানি। পৃষ্ঠা নাম্বার 68 গিরিগিথানি। পৃষ্ঠা নাম্বার 68, সরি, 68, হ্যাঁ, 68, হ্যাঁ, গিরিগিথানি। এপেই চেইবাং গিরিগিথানি। এপেই গিরকে আনে হেতা গিরিগিথানি। ধাতুগো অস, অস ধাতু। অনা, নাউন ফর্ম আনতে হেতা অনা। অস ধাতু বুলতে গিরিগিথানি, অনা না বুলিস। অস বুলতে ধাতু এতার। অসনা ইলইস নাই। অনাতে কি আইতই? কিন্তু অনা অহান কারেক্টহান গিরিগিথানি। ধাতুগো ভুল হতা। অনাও কারেক্টগো। ধাতুগো ভুল হতা। ধাতু অনা ইতে অ ধাতু। অনি, অনা। নাহলে তে ধাতু অতে গিয়ে ওতে ইনফ্লেকশন না অয়া আছে। না অয়া হুদ্দা, ওর লগে আমি বাকি সাফিক্স, এফিক্সেস এতা ওর লগে যোগ করতাম হানতে, ধাতু ওর লগে। হানতে এফিক্সেস যোগ করতাম হানতে, নাও যোগ করলাম তা, অনা। অসইলেতে, অসু না অইতে, অসনা ইলইস নাই, অনা নাই। খানা, খা ওর লগে না, এখন না, খানা বুলে আর নাই। জানা, জা ধাতু ওর লগে না অহান করে জানা বুলে আর নাই। ধাতু তো পরিবর্তন নাই থার। অসে যদি ধাতু ধরলো হানতে, অসনা না লাগেছিল, অনা নাগই। অসনা বুলে তো ওয়ার্ড নেই। তার মানে ধাতুও ভুল অইল গিরকর। ধাতুও অস নাগই অ। এ ধাতুগো এপেইত না টিকিল। এরে না টিকিল জাগাহান গিরিগিথানি মাতুতা। ধাতুগো এপেইত না চলের। অচল ধাতু এপেইত চলানি লাগে ইতা। তে না চলের আগর এপেইত চলানি লাগে ইতা। অচল পয়সাহান কিহাদে চলানিহান। আমার সাহিত্যিক, আমার ব্যাকরণবিদ কত এহান লাগে সেটা গিরিগিথানি। এহান ভেরি আনফরচুনেট গিরিগিথানি। চেইক এপেইত গিয়া। এবার তো না টিকিল জাগাহান দেয়া গিরিগিথানি। পুরাঘটিত বর্তমান কাল। প্রেজেন্ট পারফেক্ট টেন্সে মাতেছেতা আমার ব্যাকরণবিদ গিরকে। মি অসু। মি এখানি প্রায় মাতলু। ডক্টর স্মৃতিকুমার সিংহর মরফিমলো অ ইয়া আস উ অসু। ধাতুগো ঔগো ধরেছে, ঔগো ধাতুগো অস নাগই। বারো ইয়া প্রত্যয় লাগাছে, আস উগো, আস ধাতুগো অক্সিলারি, সহায়ক ধাতুগো ধরেছে, হাইহান, সহায়ক ধাতু ছাড়াতে পারফেক্ট টেন্স না অর, যৌগিক কাল না অর গিরিগিথানি। হানতে, এপেইত দে মি অসু, এগোর মরফিম লেভেলে দিকা, অস উ, অসু আর মরফিম লেভেলে অস উ, অস উ ধাতু আগো উগো, মার্কারগো, বিভক্তিগো লাগিল। অস উ। কইতে অক্সিলারিগো তো কুরাং গেল? ধাতুগো অসু ধরলো, অক্সিলারি কুরাং? অক্সিলারি নেয়া কি গিরিগিথানি কোনো পারফেক্ট টেন্স অরতা? He has done, me অসু, he has been, he has done, they have gone। Have গো লাগতই, মডাল অক্সিলারি লাগতইগো, ইংরেজিত। এগো যে কোনো আমার ইন্দো আরিয়ান ল্যাঙ্গুয়েজ, হিন্দিতেও সেই। वो हो चुके हैं, हो चुके हैं, चुके हैं, ওর তো অক্সিলারি লাগিল। অসুগত কিয়া কোনো অক্সিলারি নেই, পারফেক্ট টেন্স না। বাংলা চেই, সে হইছে, হ ইয়া আস এ। সে হইয়াছে, হ ইয়া আস এ। অসমীয়াত চেই, তেওঁ হৈছে, হ ইয়া আস এ। হৈছে। আস এগো অক্সিলারি লাগিল, হাবিতা হে। আমার এই ব্যাকরণবিদ মথুরা সিংহ গিরকর এপেই কিয়া অক্সিলারি কিয়া নেই oil, perfect tense নেই অইল? মনে থইবাং গিরিগিথানি, যেতা যে কোনো গ্রামার চেইক, ইংরাজিও চেইক, বাংলা গ্রামারও চেইক, ইংরাজি যেতা সিম্পল টেন্স বুলাকতা হেতুই, simple present, simple past বুলতাই। ওতা মৌলিক কাল, ওবে আগই ভার্ব পেইতাঙাই, অক্সিলারি পেইত নেই। ওতা মৌলিক কাল, কিয়া মৌলিক, ওবে ভার্ব আগই থার, অক্সিলারি নেই, অক্সিলারি ভার্ব নেই অর, ওতা মৌলিক কাল। কিন্তু ইংরেজি ফিউচার টেন্সহানর মৌলিক কাল না বুলতারা, কারণ উপে modal auxiliary, shall, will, I shall go, she will come, she will come, তেই আইতই, will গো ভার্ব, মডাল অক্সিলারিগো, গো গো, কাম গো ভার্ব হানতে দুগো হানতে উপে, ওগরে মডালগো না, যৌগিক কাল না ধরতারা ইংরাজি। কিন্তু আমার বিষ্ণুপ্রিয়া মণিপুরী, বাংলা, অসমীয়া তা উত্তর পূর্ব যৌগিক কাল ধরে উপে আমার তা মডাল না লাগে। তা আইতই, আনা ওই একমাত্র ধাতুগো, অন্য ধাতু নেই। মি যিতৌগা, যানাগই, মি যাউরিগা, সরি, মি যিতৌগা, যানাগই, তা আইতই, আইতই, আনা ওহানে ধাতু, আর ধাতু নেই। ওহানলো উতা মৌলিক কাল। তার বাহিরে, বাকিতা হাবি যৌগিক কাল। ওপেত অক্সিলারি থানাই লাগতই। এহান একদম গিরিগিথানি ধ্রুব সত্যহান। এপি আমার তা ব্যতিক্রমহান খানি পারাহান আছে, ওহান ব্যতিক্রমহান না অয় গিরিগিথানি, আমার তা এসাও চলে, present continuous tense. এহানর মাঝে, কিতা করুরিগো, লেরিক চাউরি বুললো। লেরিক চাউরি বুলতে I am reading ওহান বুঝাউরি গিরিগিথানি, ইংরাজির। I am reading। আমি পড়িতেছি, পড়িতেছি এহান বুঝার। লেরিক চাউরি বুলতে এহানও মাতিয়ার। স্কুলে যাউরি, স্কুলে যাউরি, স্কুলে যাউরিগা বুললো। উপেইত present indefinite tense, indefinite form এহান এপেইত মেরাকে চলের। কিন্তু এহাদেও ফর্ম আহান চলের। কিতা করুরিগো? ভাত খেয়া গুঞ্জিয়া আসু। এরে গুঞ্জিয়া আসু বুললু তা গিরিগিথানি। ভাত খেয়া ফামা ঙায়া আসু। তে ঙায়া আসু বুলুতাই, ঙায়া আসু। আসু, ঙায়া আসু বুলুহান, এগো প্রেজেন্ট টেন্স, এ ফর্ম এহানাত আসে। ঙা ইয়া আসু। ঙায়া আসু। ওপি অক্সিলারি ওপি আহের। এহান এহানও ভ্যালিড ফর্ম আহান আসে। হানতে, আমারতা যে যৌগিক কাল এহান গিরিগিথানি, যে কোনো আমারতা নাগই, যে কোনো ভাষাত জিকা, ইংরাজি উচিক, যে কোনো সংস্কৃত, হিন্দি উচিক, শৌরসেনী হাবি ভাষা উচিক, যে কোনো ভাষা যৌগিক কাল এহানাত গেলেগাই, ওপি auxiliary verb compulsory অইতে আইতেই বাধ্য। কিন্তু আমি অচল ধাতু আর চালিয়া বুলিয়া, অসু ধাতু বুলিয়া, মি অসু। মি অসু বুলিয়া পিগা, এগো নাটিকিলতা কিয়া ধাতু অক্সিলারি নিলতা। তাই এগো অচল পয়সা গিরিগিথানি। এগোরে চলানির কা বুলিয়া, এ ষড়যন্ত্রহান লাগে, তা খুটুংনাটু হাবি করে থাকে। হাবি তা খুটুংনাটু। কিয়া, কিহানর স্বার্থে খুটুংনাটু থাকে গিরিগিথানি? কিহানর স্বার্থে? এহানর জবাব দিয়া পারতাঙাই তা গিরিগিথানি, অইলে দিক। মি মথুরা সিংহ গিরকরে বা সাহিত্য পরিষদর গিরিগিথানি, এহান হেচা করুরিতা, এহানর যথার্থ ক্লারিফিকেশন নাই। এহাদে চেই গিরিগিথানি, অসিলু। ওপেইত পুরাঘটিত অতীত কাল। খালি পরে মারলু, অ ইয়া আসিল, উহ, অসিলু। হানতে, এবেতে তার ভিতরে কিহান? অসুগ ধাতু হানতে, অনিল হানতে, অস। ইল উইল নাই। ওই আরেক ভার্ব আতে, অক্সিলারি করাং গেলা, অসুগ ধাতু, মেইন ধাতু তুলু হানতে। আরেক ভার্ব আতে, আরেক অক্সিলারি করাং গেলা। অসু কি আস, অসু কি আসু রিপ্লেস করে পারে তা গিরিগিথানি? তা অসুগরে রিপ্লেস করে বুলবে। এগুলো হাবি রিপ্লেস করে বুললা। অসুগলো তা ভুরু রিপ্লেস করলো। ভূ ধাতু, সরি, অ ধাতুরে, ভূ ধাতু যেমন অ ধাতু রিপ্লেস করলো আমার, অ ধাতু রিপ্লেস করলো অসেগরে, মানে ওগুলো আসেগরে রিপ্লেস করে। সম্ভব তা গিরিগিথানি? কে রিপ্লেস করতে দেয়? অ ইয়া আস, উহ, অসু, অক্সিলারি লাগতই, আস ধাতু। অ ইয়া আস, উহ, এগো অক্সিলারি লাগতই। এগো গুরাং কুরাং মাং কুরাং। এপে অক্সিলারি নিয়ে কি হাসুল থাকে? অক্সিলারি নিয়ে কি বারো? Past perfect tense Ahan অনা পারের তা, যেহান যৌগিক কালহান। কোনো ভাষাত আহাতা গিরিগিথানি? এতা কুমাকার সূত্র? এহান, এরেহান, তার এহান চিলি গিরিগিথানি। যেহেতু ধাতুও ভুল করেছে হানতে, আস্তা টেন্স এহান গিরিগিথানি। যৌগিক কাল এহান হাবি ভুল করেছে। মৌলিক কাল উহান নজর তো গিরিগিথানি। হয়তো অক্সিলারি কথা নাই হানতে। নজর তো যৌগিক কাল এহান হাবিহান ভুল করেছে গিরিগিথানি। এ যৌগিক কাল এহান হাবিহান গিরকে ভুল করে ফেলাছে। এপি আহিছে গিরিগিথানি। এহান হাবি জাগাত এহান পেরে এহান। এহানরে কিতা ভুলহান অসে বুলতে গিরিগিথানি। এপি গিরকে এপি ডাঙর খেলাহান খেলাছে। কিহান? কিসাদে খেলাহান গিরিগিথানি? যে মাতেছে তাপি কিয়া যদি ছগো নেই। ছগো নেই। কথাহান, আরে, ডক্টর কালীপ্রসাদর কথাহান মাতেছে এপি। অছত্ব আস আহাসে বুলিয়া যুক্তিহান দেহাসে ওহান সংস্কৃত বৈয়াকরণে ক্রিয়াপদর কাফামে না চলের মাতেছি। দ্রষ্টব্য মাতেছে তা গিরিগিথানি। সুনীতি কুমার চট্টোপাধ্যায় ODBL রে মাতেছে তা। Origin and Development of Bengali Language, page number 1035 to 1037 এ গিরকে মাতেছে। কেন মাতেছে, ন মাতেছে গিরকে। আচ্ছা। একরুম ভাষাতাত্ত্বিক মঙ্গলবাবু সিংহ গিরক, বিষ্ণুপ্রিয়া মণিপুরী ভাষাতত্ত্ব সমীক্ষা, ওহানর প্রথম খণ্ড, পঞ্চম খণ্ড, পৃষ্ঠা অমুক অমুক উতা দেওয়া আছে। এপে একে এক যুক্তি আনার তা সংস্কৃতর অস বারো আস ধাতু দিয়োগি। সংস্কৃতর আস ধাতু বারো অস ধাতু দিয়োগি। বিষ্ণুপ্রিয়া মণিপুরী ঠারে আসে খানি খুটুংনাটু অইয়া। এরে খুটুংনাটু। এ অচল ধাতু ওরে চেঞ্জ করে নাকি, এরে খুটুংনাটু আশ্রয় লওয়া থাকে। অর্থাৎ ODBL এ মাতেছে তা যে আস ধাতু, যে আমি আস বুললু, অক্সিলারি আস, অচ্ছত্ব আছে আস। প্রাকৃতর অচ্ছত্ব আছে আস ধাতু, আস ধাতু ওরে গিথানি। ODBL এ সুনীতি কুমার চৌধুরী মাতে ডিফেক্টিভ ভার্ব আগো। কিয়া ডিফেক্টিভ ভার্ব বুলেছে গিথানি? এহান খুব করে হুনবা। আস এগো অসমীয়া, বাংলা, উড়িয়া, বিষ্ণুপ্রিয়া মণিপুরী। বারো আরাকৌ অন্য গজে হাবি ভাষাত অসে আসেগো। তা হিন্দির কত ভাষা, ভোজপুরি কিতা কতহান নেই অসে গিথানি। এগো। এ আসেগো। এতা আসেগো। এগো গিয়া ঠারগাতা আমার যেন বাংলা, অসমীয়া, বিষ্ণুপ্রিয়া মণিপুরী এতা ঠারতা এগো। বর্তমান বারো অতীতকালে আসেতা। মি খাসু, খা ইয়া আস উ। মি খাসু, খা ইয়া আস উ। মি খাসিলু, খা ইয়া আস ইল উ। কিন্তু ভবিষ্যৎকালে মি আসু এগো, মি থাইতৌ, এগরে আরাক এগো অসম্পূর্ণ ধাতু। ওহানলো এগরে ডিফেক্টিভ বুলে, তা অসম্পূর্ণ। ভবিষ্যতে এগো থা ধাতু এগরে রিপ্লেস করতই। এগর স্থলাইতে থা, মি থাইতৌ বুলতৌ। ভবিষ্যৎকালে গেলে মি থাইতৌ। হিন্দিতেও উহান আকে গিথানি। আমি আসি। বাংলাতেও আমি আসি। মুই আসু। মুই আসিলু। আমি ছিলাম। আমি থাকবো। ভবিষ্যতে গেলে থ ধাতু, থাক ধাতু। আমি থাকবো। অসমীয়াত মই থাকিম। ওপে রিপ্লেস, থা ধাতু রিপ্লেস করে থাকে গিথানি। অসে করে। ওহানলো এগরে সুন্দর করে এগরে মাঝে ডিফেক্টিভ ভার্বগো, এগো হাবি টেন্সে এপিয়ার না করে। এগো রিপ্লেসমেন্ট আরাক আহে। এহান মাতে এতা। এরে সঞ্জীব কুমার চট্টোপাধ্যায় যেহান মাতেছে, ওহানর আশ্রয় লিয়া। Riding on that. Sanjeev কুমার চট্টোপাধ্যায় যে আস ধাতু যে ডিফেক্টিভ বুলেছে, riding on that, তা আরাক স্কোর আগো, আরাক আগো যে অচল পয়সা অচলানিকা মাতের তা। এ যে অস ধাতু রূপে আসে, অসে, আসে করে আন্ত করে। অস আসে তার আন্ত করে পি। অস আসে তা পি হাবি বরিত করে গিথানি। এপি মাত্রাতা। কিন্তু তা খোলা না, আর তো কঙ্কি আহান গিথানি, সাহিত্য পরিষদর। এতা আমার ভাষাবিদ বুলে যে তারা নিজর নিংকরে তার সমাধান দিতারা। ভাষাবিদ বুলে নিংকরতারা, হলে তার মানে তারা সমাধান দিতারা হানতে। এতা ব্যবস্থা দিতারা হানতে, তার ভাষাবিদ নিংকরতারা দিতারা হানতে, গিথানি। তার দুই হান মাত্র, এগরে চেল করানিকা পি মাত্রাতা যে এগরে দূষিত বুলি, দূষিত ধাতু বুলি, বুলানি ইয়া করের। এগরে উরে, আসু উরে মাত্র সগর জাত, এগরে চেল করতারা তা দূষিত বুলে। সঞ্জীব কুমার চট্টোপাধ্যায় মাতে, আস ওগরে মাতে এতা। ওগর জাত এগো চেল করতারা তা গিথানি। কিয়া বুললেতে, এগো খুঁটো নাটু আহান, কিয়া বুলেছি? কিয়া বুললে, সময়ে সময়ে তার রূপ তঙালর। যেসাদে অস ধাতুর সাধারণ রূপ ঘটমান বর্তমান, অতীত বর্তমান, ভবিষ্যৎকালে, প্রথম অনুজ্ঞাবহ ভবিষ্যৎকালে তাত অস ধাতু উহ্য থার। এভরিথিং উহ্য থার উনি। কম্পাউন্ড টেন্স এগো উহ্য থার। যাতা কুরাং তালা ফর্মুলাহান গিথানি। এর খুঁটো নাটু ফর্মুলাহান। সঞ্জীব কুমার চট্টোপাধ্যায় মাতে হাতে আহান, তানুহানরে, ওহান riding on that, আরাক স্কোর আহান করে দিয়া। অচল পয়সা অচলানিকা। আমার ভাষাহানরে খুঁটো নাটু করার থেমসি। এতা গিরিগিথানি, হাস্য করি আর না হইতা গিরিগিথানি। খালকরে চেক, এতা প্রায় ইমার ঠার এহানরে তানু অনাচার করার থেঙ হিতা। ইমার ঠার এহানরে খুঁটো নাটু করার থেঙ হিতা। ইমার ঠার এহান মাতৃদুগ্ধর সমান গিরিগিথানি। মোর ইমার ঠার এহান মোর মাতৃদুগ্ধর সমানহান গিরিগিথানি। এহানরে খুঁটো নাটু করার থেঙ হিতা। Will the posterity forgive them? পিছকার প্রজন্মই এতা মানুরে গিরিগিথানি মাফ করতাইতা? বা করানি থকতা গিরিগিথানি? মাফ করতাই পিছকার করানি থকতা? ইমার ঠার এহানরে খুঁটো নাটু করার থেঙ হিতা। আমার এ কালে তা তুমি এগো আঠু, এগো চলানিকা, এ পি নেই অরুনি। হানতে অক্সিলারি ভার্ব নেই আমার যৌগিক কাল অইল। সহায়ক ধাতু নেই যৌগিক কাল অইল। এহান একদম মানে বিপর্যয়। না ইসপার, না উসপার, না ঘর কা, না ঘাট কা ভাষা আহান করতারা আমার ঠার এহান। এতা সমৃদ্ধ ঠার এহানরে, না ঘর কা, না ঘাট কা। খুঁটো নাটু। এ খুঁটো নাটু শব্দ করো। আনে, ভাষাহান খুঁটো নাটু, সমাজহান খুঁটো নাটু, লেখক হাবি বানান খুঁটো নাটু করে লিখো লাগে এখানে। কতিহান খুঁটো নাটু করতাম এটা আমার সমাজে আমরা। আমার যৌগিক কালুনি, অস ধাতু হাবি নার হানতে খুঁটো নাটু সব, খুঁটো নাটু গো বুলে অচল করতা করে। ODBL এ কিহান মাতেছে, ডিফেক্টিভ সেন্টেন্স, শব্দ কিগরে মাতেছে, আস এগরে মাতে হেতা। বর্তমান অতীতে এগো থার, ভবিষ্যতে এগরে থাক ধাতু রিপ্লেস করে। আমি থাকবো, মই থাকিম, মি থাইতৌ, তিনহান ভাষাত মাতলু গিথানি। উড়িয়া পারলুস, উড়িয়াত মাতলুস। এপিত মি আসু, মি থাইতৌ, এগোদে আস, হগোদে থা। এগোদে আস, আস ধাতু, হগোদে থা। অসমীয়া বাংলা বিশেষ করে এহানে। আরে ওয়ালে এগোরা ইনকমপ্লিট ধাতুগো। ডিফেক্টিভ মানে এগো ইনকমপ্লিট ধাতুগো বুলে, অসম্পূর্ণ ধাতুগো। কারণ হাবি টেন্সে এপিয়ার না করে আরো অসম্পূর্ণ, ইনকমপ্লিট সেন্স ওনারে দেয় এটা। ওহানরে, riding on that, ওহানরে বেকা করিয়া। এরে যে সত্যহানরে বেকা করানি এটা অতি চৌখাত, এমনও চৌখাত গিথানি। এমনও চৌখাত অসি, সত্যহানরে বেকা করা, ওহান বেকা করিয়া, অসে এগরে এপেই চেল করিক, এগরও খুঁটিনাটি বেলিক। এগরও গিয়া ডিফেক্টিভ, এপেই মথুরা সিংহ গিরকে দূষিত ধাতু বুলেছে, এগো ডিফেক্টিভ ওহানর আনে এতা। অডিবল মেনশন করে। এবার দূষিত ধাতুগো ধরিক। আমার তো আর দূষিত ধাতু আসলে আনে তার। এতা কিসাদে ব্যবহার করি? এতাহান ব্যবহারহান বুঝু, এহান কিসাদে ব্যবহারহান করি? ইমা ঠারহানলো লমাটিক সানানি, লমাটিক সানানি, অনাদিক অনাচার করানি ইমা ঠারহানলো সানিয়া। মোর ইমাগো যেহান আছে, মোর ঠারহান যেহান আছে, ওয়ারে মোর ঠারহান। শৌরসেনীত করানিকা বুলিয়া। শৌরসেনী প্রাকৃতহান দেখানিকা বুলিয়া তা আনি আর তাকে। দন্ত্য স গটি কেং বুলিয়া। অর্থ হদিন মাতলো আমার বুজুর, অজা গুজুর কয়, অধ্যাপক গুরু কয়, আমার তো যৌগিক কাল নেই বুললো। আমার যৌগিক কাল নেই। আমার তো যৌগিক কাল নেই বুললো। ও মিটিং, ও আলোচনা হওয়ার 2 দিন পিছে, ও সাহিত্য পরিষদ আমার যৌগিক আছে স্বীকার করে গেলগা। অজা ওই মাতলো ওর ইজ্জত হান কুরাং থাই। কিয়া বুললে, অজা উদাস কুটি নি মাতের গো নাই। গিরক মহাপণ্ডিত আগো। এতা পারা বেনারস হিন্দু ইউনিভার্সিটি। তো ওপে টপার গো। ও সাধারণ, আমার সাদে সাধারণ মানু না ওই গিরক। কোনোদিন গিরক, বীরেন্দ্র অজা গিরক, আমার সাদে সাধারণ মানু না গই। কত উচ্চস্তরর মানু গো। কিন্তু ও মানু গই, এতা পারা ভাষাতত্ত্বর সাদে জটিল জিনিস আনরে তা যেহাতে অধ্যয়ন করে, অধ্যয়ন না করিয়া, মে সারলো দে, আর মাতে দেবের লো হানতে। এতা সারলো দে মাতে কথা না হয় নাকি। অধ্যয়ন করে চানা লাগতো, লাগেছিল নাই। স্ক্রুটিনি হান, বিহেভিয়ার হান লাগে, হান নাকি জানি। ও না করে মাতলো, হান আজি বিপরীত অবস্থা। এনা তাহিল কি। বারো চেক, এরে খুঁটিনাটি হেলো গড়তে গিরিথানি, হাবি খুঁটিনাটি, এবাকা সান করে নিয়ে গেছে গিরিথানি। এরে খুঁটিনাটি শব্দ, এগুলো করিক বুলিয়া, থেমুলা। তানুকে অস ধাতু করে, আস ধাতু করে, চেল করিক বুলতে, এতা হাবি খুঁটিনাটি হান করে তারা। আস্তা টেনশন বা ভুল হইল গিরিথানি। মৌলিক কাল হনে বাদ দিয়া, এ গ্রামার হান, ব্যাকরণ, আস্তা হাবি, টেন্স হান, হাবি হান ভুল হইল। যৌগিক কালে যত হাবি হান গড় ভুল হইল, ভুল হইল। এখন সে গিরিথানি। এবাকা গিরিথানি মাতায় মনে তাই, এতা কিয়া অরতা? এসাদে যে আমার তা, এতা কিয়া অরতা? ওনার কারণ হয় বা মাতে গিরিথানি। খানিক পরে আগে মাতু গেছিন, অজা বীরেন্দ্র সিংহ গিরক। আমার সাদে সাধারণ মানু না গই। ওসাদে মানু লেহিতে আমিতে আমার তাতে আঙুলে লেহা আগো দুব। ঔস্তরে তেমে ডক্টর কালীপ্রসাদ সিংহ, অজা বীরেন্দ্র সিংহ আহিতা নাই। আর তাতে নিয়েছে। ও লেভেলেতে দুই আসিল আতা গিরিথানি, আজি পেও মে, তার দুই গিরি আমি দৌড়ানি লাগতো গিরিথানি। আর নেই। কিন্তু গিরিথানি, যেবা গিরিথানি, গুরু পরম্পরা হান মানে চলে হান। একাডেমিক সিস্টেম হান গিরিথানি, গুরু পরম্পরা হান ইলয়া চলে হান। অর্থাৎ, যেবাকাই কোনো বিষয় যদি রিসার্চ করতই, গবেষণা করতই, ওই তার গুরু আগো আগে নির্ণয় করে। গুরু নই করে লাগে। কেতা গাইড আগো লনা লাগে। গাইড ওই গুরু গিরিথানি। ও গাইড ওর অনুসরণে, ওই পদ্ধতি হইয়া, তার রিসার্চ করতে হইতা, গবেষণা করতে হইতা গিরিথানি। গাইড ওই যেদিন তারে সন্তুষ্ট হইয়া, তার পাস হইতই। তার যে থেসিস হান দিবাকা, ওরাং তো, ও চুমসে, হাবিতা ইয়া চুমসে পে ওয়ান। আর এক তিনগো পিয়ার রিভিউ। আর এক তিনগো তার সমান, তার গুরু ওর সাথে আর এক তিনগো গুরু, গুরু ওখানে বার এক স্ক্রুটিনি হান করতাই তা, পিয়ার রিভিউ হান করতাই তা। ও রিভিউ হান করার পিছে যে, এতাই পাস হয়ে আইলে, ওগো তার হান চুমসে, ওগো ডক্টরেট পেল। মানে ও এবাকা ইন্ডিপেন্ডেন্ট রিসার্চ করার যোগ্য ও ওই। ও নিজে স্বতন্ত্র রিসার্চ করার উপযুক্ত হইল বুলে দিল। এ সিস্টেম আর গিরিথানি। আমার ঠার, আমার জাতে হাতে, এহান একদম চলের সিস্টেম আর গিরিথানি। মি যদি কিতাও জিতাও নেই যদি গুরু গিরিথানি, যদি লেরিক থিক করানি মনাউরি, তাহলে মি পয়লা লেরিক থিক করার অজা করে আমি বরানি লাগতই। গুরু নই করে না করে আমি ব্যাসাসনাত বহে নোয়ারতো। মি যদি গিরিথানি, কোনো শ্রাদ্ধ কীর্তনে কোনো ভাগবত বৈষ্ণবর যদি ভূমিকা পালন করে মনাউরি, তাহলে কোনো ভাগবত বৈষ্ণব বইতে তারা তুমি আমার গুরু করো, গুরু নই করিয়া, কে কথা শিকানি লাগতো, তো পিক আমি বহ পারতো কথা, ওটা না করে বহ নোয়ারতো। এর নিয়ম হান গিরিথানি। গুরু এগো মাস্ট, উইদাউট গুরু কিছু হয় না। ওখানে আমার ব্যাকরণও দর, ভাষাতেও দর, চেপিতেও দর গিরিথানি। যে কোনো বিদ্যা হাতেও দর, যে কোনো এনি ইরুডাইট, যে কোনো বিদ্যা হাতেও দর, উইদাউট গুরু, গুরু ছাড়া হয় না। আধ্যাত্মিক দিকও হাতেও দর, গুরু ছাড়া কিছু হয় না। আধ্যাত্মিক দিক গুরুর আশ্রয় নেওয়া লাগতই, গুরুর আশ্রয় নেওয়া গিরিগিথানি আধ্যাত্মিক উদ্ধার অনা পারে। এহানেই সিস্টেম চলেছে এহান। কিন্তু আমার ওজা গিরকে কিহান করলো, তা গাইডেড রিসার্চ নাও করলো, অর্থাৎ গুরু নাও করলো, করিয়া তা ইয়ে করিয়া নাও, এটা পারা জটিল কথা, আমার তো যৌগিক কাল নেই বুললো। আমাকে ওটা নেই, এটা নেই, হান মাতিল হান। কিহান হইল হানে যে আমার তা, তার সাথে, তা যে হাতে তা ওজা গিরকে গুরু নানৈ করে হাতে করে মাতে গেলে রিসার্চ করে তার সমাধান দিল, এটার ইয়ে দিল, এটা বলতো, এটার সিদ্ধান্ত দিল। রিসার্চ না করে সিদ্ধান্ত দিল। রিসার্চ করলেও নিয়ম হলো না করে, রিসার্চর যোগ্যতা অর্জন না করে সিদ্ধান্ত দিল ওজা গিরকে। সিদ্ধান্ত দেওয়া কিহান তো করলো গিরিগিথানি? যাতে আর এক আমার ট্রেন্ড আহান আমার কাছে সেট আছে যে এহমতে নাও লাগের গুরু। হাব্বিত হাব্বি অথরিটি। সিদ্ধান্ত অথরিটি হয়ে যায় পারতা গিরিগিথানি। অথরিটি হান অর্জন করা লাগতই। কিন্তু অথরিটি অর্জন না করে আর তো কঙ্কে হান লুকুলা হাব্বি self start authority. হাব্বিত হাব্বি self start authority লইলাম গিরিগিথানি সমাজ এহানাত। অলইয়া, অর্থ যদি উল্লেখ বর্গ যোগ লিখানি কলে বানা। Self start authority, কারে কুঙগই মারে। মি অথরিটি। ভাষাহানর মোর অথরিটি মি। ওগো মোর অথরিটি, মি লিখুরি। কারে কে মারে, কারে কে লাঠি মারে। কারে কে মুই লাঠি মারে করে কুঙগ আহিতা। এরে self start authority সমাজে জানবি। জেনা দিলা। এই বিষ্ণুপ্রিয়া সমাজ এহান লেখকে তারে self start authority এতা হাবি, এতা হংকরে জেনা দিলা। এহানেই দুর্দশাহান। এ সমাজ এহানর তা, এহানেই দুর্দশাহান। এতাত্ত জিঙে দুর্দশা এ সমাজ এহান কিতা মাততাম। এহান গিরিগিথানি, কিয়া আরতা? যে গুরু নানৈ করানির কারণহান গিরিগিথানি হান। যে এপেইত গিরিগিথানি মি কথা যদি মাততৌ। মি ওজা গিরকর কথাহান মাততৌ। এপেইত ওহান পাকরিয়া গিরিগিথানি হুনা দিং। লেরিকহানর নাঙহান গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী ভাষার উৎস বারো ক্রিয়াচ্ছ বর্ণ প্রসঙ্গে। লিখেছে গিরকর নাঙ শ্রী শ্যামানন্দ সিংহ, এম.এ. সংস্কৃত, গীতা বিশারদ। ও ওজা গিরকগো মাতেছেতা আকপেইত। তার লেখাহানাত জ্ঞাতব্য। কত মানুর কতহান কোটেশন কতহান দেছেতা। কত মানু তার মাতেছেতা কোটেশনহান দেছেতা। বহুত পাকা পুরানা লেরিক। আহান দেছেতাই মদনমোহন, কবি মদনমোহন মুখোপাধ্যায়। মাতে বায়ো, আক স্বপন্থী ইমে আপানে লাগেছিতা না হানতেছে। ওহান যেহান থাক, তাহলে তার মতো আলো মাতেছে। এপেইত আর এক দুগর আকসারে জয়েন্ট মন্তব্য আহান আছে, গিরিগিথানি মন্তব্য আহান আছে। দুগর নাঙ দেছে, আগতে মণিরঞ্জন সিংহ, লালা কলেজ, আমার মনোরঞ্জন ওজা, নিয়ামপারা সমাজ দরদি মানুগো, সমাজসেবীগো, বারো বীরেন্দ্র সিংহ জিসি কলেজ, মানে অধ্যাপক বীরেন্দ্র সিংহ জিসি কলেজ। এতা ডাঙর গুণীবান মানু, সমাজসেবী মানু, তানুরে পইলা মি ভক্তি কাত করুরি। বারো ভক্তি কাত করুরি গিরিগিথানি। এপেইত গিরিগিথানি, মাতেছেতা, ওজাই কোটহান করে এতা, ওজা মনোরঞ্জন সিংহ, ওজা বীরেন্দ্র সিংহর কোটহান পাকরে দিং গিরিগিথানি। বাংলা বারো অসমীয়ার লগে আমার ভাষাহান নিয়াম মিল হানতে সরকারে আমার ভাষা এহানরে বাংলা বা অসমীয়ার উপভাষাহান বুলে বেলব বুলিয়া আমার ভাষাহানরে খানি তঙাল করে দেহানিরকা ক্রিয়াত দন্ত্য স গ ব্যবহার করিয়ারতা। হুনলাং গিরিগিথানি, বারো পাকরে দুরি গিরিগিথানি। বাংলা বারো অসমীয়ার লগে আমার ভাষা এহান নিয়াম মিল হানতে। বাংলা অসমীয়ার মিল হানতে আমরা ইয়াকরতারা। দেউইতারা তাই না বানান শৌরসেনী তা, শৌরসেনীর লগে মিল। বাংলাত খানি পারা নেই বুলে ইয়াক। বাংলা অসমীয়ার লগে খানি সামান্য মিল আহাতা। মাততারা তাই, এপে লিখে তাই হান, বারো এবা মাততারা তাই, বাংলা অসমীয়াত খানি মানি আছে, মুনতে শৌরসেনী তা বিতা হাতা। বাংলা বারো অসমীয়ার লগে আমার ভাষা এহান নিয়াম মিল হানতে সরকারে আমার ভাষা এহানরে বাংলা বারো অসমীয়ার উপভাষাহান বুলে বেলব বুলিয়া আমার ভাষাহানরে খানি তঙাল করে দেহানিরকা দন্ত্য স, ক্রিয়াত দন্ত্য স গ ব্যবহার করিয়ারতা। তাতে আমার তা হুদ্দা বাংলা অসমীয়াত্ত দূরেই করানিরকা, ওহান উপভাষা না বুলকা বুলিয়া করতারা তা। এপেইত গিরিগিথানি নিজস্ব মত আহান আছে। মাত্র নিজস্ব মন্তব্য আহান করানিত আছে। ওজা গিরকতে উচ্চ বংশীয় ক্ষত্রিয়গো বুলিয়া দাবি করের। ক্ষত্রিয় আগর কামহান থক অইল দে গিরিগিথানি। এই যে বাংলার উপভাষাহান বুলতারা, যেহেতু ওজা গিরক এতাপারে বেনারস হিন্দু ইউনিভার্সিটির টপার আগো হানতে বাংলার উপভাষাহান অসমের উপরে বুলতারা, উতারে ক্ষত্রিয়গর সাদে যুদ্ধ করিয়া, কলমগলো যুদ্ধ করিয়া ক্ষত্রিয়গর সাদে ওজাই রিসার্চ করিয়া প্রমাণ করে দেখানি লাগেছিল যে আমার এহান বাংলা অসমের উপভাষা না, এহান স্বতন্ত্র ভাষা এহান প্রমাণ করে থকসিল ওজা গিরকে। ওহান না করিয়া ওজা গিরকে অক্ষত্রিয়র সাদে কামহান কিয়া করে জানাতা? উতাই মাতে আর আমি দন্ত্য স লিখে উড়িতা। লিখেরতা। এহান কিহান? যুক্তিহান কাদা থইয়া, এহান ডরহান না অইতা গিরিগিথানি, মাতে বেলবা বুলিয়া। কালীপ্রসাদ সিংহ গিরকে কিয়া এ চ্যালেঞ্জহান ইয়া করিয়া, ডক্টর কালীপ্রসাদ সিংহ ইতে চ্যালেঞ্জহান ইয়া করিয়া, উতালো যুদ্ধ করিয়া, বাণীকান্ত কাকতির সাদে মানে মাতে এহান অসম বুলেছিলা। সুনীতি কুমার চট্টোপাধ্যায় যে সাদে মানে যেহান অসম বাংলার উপভাষা বুলেছিলা, উতারে ডিঙিয়া গিয়া প্রতিষ্ঠা করলে হান স্বতন্ত্র ভাষাহান, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান স্বতন্ত্র ভাষাহান করে পারলতা। কারণ তা ক্ষত্রিয়র সাদে তা যোদ্ধাগো। কালীপ্রসাদ সিংহগো, ডক্টরগো, ক্ষত্রিয়র সাদে যোদ্ধাগো, ওহানলো তা হান করে পারলতা। এপেইত এহানে মাতের তা, হদিন তো ওজাই গিরকে মাতলতা এতে আরাকহান। এপেইত মাতের তা আরাকহান। বারো ওজার আরাকহান, ওজা গিরকর আরাকউ, ওজা বীরেন্দ্র সিংহ আরাকউ মন্তব্যহান ঠিক। হারপেইলু। মাতের তা হারপেইলু। S ধ্বনি এহানেই স ধ্বনিহান। হুনবার হুদবাং গিরিগিথানি বারো। S ধ্বনি এহানেই স ধ্বনিহান। অইলেও আকতাই দন্ত্য স এগো ব্যবহার করতারা হানতে ইমে দ্বিয়হানে চলকনে, দ্বিয়হানে থাকনে। এহান কিসাদে এহান? যে তোর যুক্তিহানে যদি মাতের S, dental S এহান যদি ছ ধ্বনিহান অইয়া থার, যুক্তি যদি মাতের, আকতাই লিখতারা হানতে দ্বিয়হানও থাকেনে, ওহান কিহান যুক্তিহান? যুক্তিহান মাতের S এহান ছ ধ্বনিহান মাতের। যুক্তিহান ওহান মাতের হানতে যুক্তিহানলো চলতে নাই। মানু মেইচিয়া যুক্তিহান বাদ দিতে। এরে বারো মাতুরি থাকে যুক্তি। মেইচিয়া যুক্তিহান কম্প্রোমাইজ করলে গিরিগিথানি সমাজহান ধ্বংস অইতই। বারো যুক্তি দা হরে গিরিগিথানি। বুলে মাতলু, সমাজহান বানা বইতে আমি যুক্তিহান আগতে কাদা আগতে বেলা বেলতে সমাজহান ধ্বংস অইতাঙাই। যুক্তিহীন সমাজহান ধ্বংসর পথত ইলসে হান, ইলরাং গিরিগিথানি। যে সমাজহান যুক্তিরে প্রাধান্য না তাই, ও সমাজহান ধ্বংসর পথত ইলসে হান। এপেইত গিয়া, মেইচিয়া আকতাই দন্ত্য স লিখতারা হানতে দ্বিয়হানও থাকেনে, থাকনে, কিসাদে ইহান, এহান কিথানি। যুক্তিহান না দিকে আমি মানু মেইচা না জিংলতা। বিদ্বান আগরাংত, এতাপারা ডাঙর বিদ্বান আগরাংত, আমি ওহান আশা করে থকতা গিরিগিথানি। এহান গিরিগিথানি, মোর মতহান না। এহান তে গিরিগিথানি। এরে গিরিগিথানি মি এতা হাই মাতলু। এপেই কিয়া এতা অরতা গিরিগিথানি? চেক গিরিগিথানি। আমার যে সাহিত্য পরিষদর যে যে গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী ভাষালো যে চর্চা করতারা, বানানলো চর্চা করতারা এতাই। এতার লিমিটেশন আহান চেক গিরিগিথানি। তানু হুদ্দা, অর্থাৎ তানু হলিস্টিক স্টাডি না করতারা। সামগ্রিকভাবে তানু স্টাডিহান না করতারা। তানু মে রাজারগাঁও আমার মানু কতক আছি, এগিরিলো যেহান হুনার, এগিরিলো এহান স্টাডি করেছি। এতার বাইরে স্টাডি না করতারা। কিন্তু ঠারে হানতে হুদ্দা রাজারগাঁও না হঙসে। মেইতেইও প্রথম আছে, মেইতেই ঠারও আলোচনা করা লাগতই। গভীরে স্টাডি করা লাগতই। চেক গিরিগিথানি, doctor K P Sinha কিহান করেছে, পয়লা মেইতেই ঠারে হান নিয়ামপারা গভীরে গিয়া হমাসেগা। রূপতত্ত্ব, বারো ফোনোলজি, মেইতেই ফোনোলজি, তামকরেছে গিরিগিথানি। ধ্বনিতত্ত্ব, রূপতত্ত্ব, বারো ধ্বনিতত্ত্ব, গভীরে গিয়া মেইতেইহান তামকরেছে। ঠারহানও হিকেছে। হিকানির মন হান হিকিয়া রূপতত্ত্ব নিত গভীরে গিয়া তালকরেছে, তার পিছে গিয়া বিষ্ণুপ্রিয়া মণিপুরীহান একদম, বিষ্ণুপ্রিয়া মণিপুরী রাজারগাঁও মাঝে দুহানি সমান্তরালভাবে দুহানি গভীরে গিয়া অধ্যয়ন করেছে। ওহানো তাই, এহানো তাই গিরিগিথানি, আমার, এহানো তাই হলিস্টিক অ্যাপ্রোচ। অর্থাৎ হাব্বি হাব দিয়া। আগে কথা আর মাতলু, স্যাটেলাইটগত মারতে ফটোহান, ইমেজারিহান একদম ক্লিয়ার হাবি দা কভার করতে হান গিরিগিথানি। দিকাগত ছিলে নাও চলের। Birds eye view. চিরিনি ওই গজে ফোর দিয়া চারারও, কুম্পিত মাঝে এগো দহু দিলে হাবি দেহ মাঝে ইয়া দূরের কথা। গজেত্ত চারারও। আর গজেত্ত চানা হিকিক। এতা মন্তব্য থুয়ে দিয়া, গজেত্ত চেক। যেসাদে doctor K P সিনহাই, ওরে মেইতেই ঠারহান অধ্যয়ন করেছে, বিষ্ণুপুরী মাদইগাং রাজাগাং দুহানি অধ্যয়ন করিয়া হাবি দিক দিয়া চেয়া মন্তব্য দেসে, উহাদে আমার সাহিত্য পরিষদর গিরিগিথানিও দিকা খালনা দিগা। এপ্রোচ এহান ওয়ান ওয়ে না করিও, আনলে হাতে ঝঞ্ঝাট দেহাইতই। বারো গুরুকরণ করো, গুরু নই করে কাম এতা করো। কিয়া এতা হাবি, এতা পারা পণ্ডিতে হাইতে ব্যাকরণ হাতে হাই ভুল আজি বিধু। কিতাও যে তো হানা করে ভুল তা কিয়া দেবিলু তা, বুলতে। গুরু না নই করে করতারা আরো, এতা খটকা এতা লাগতারা দা। তানু অথরিটি না নিংকরতারা। নিজরে self help authority হংকরলা হানতে, self help authority করলে এহান সমস্যা আনগে। এ ব্যাকরণ এহানর আজি এ দুর্দশাহান, সমাজ এহানর, ভাষাহান, সাহিত্য, এ দুর্দশাহান গিরিগিথানি, এরা self help authority, নিজর অথরিটি, স্বয়ম্ভু অথরিটি হংকরলা হানতে। গুরুরে গুরু না মানতারা, যে একাডেমিক মান্যতালো যেতা আসি, একাডেমিক উপযুক্ত মান্যতা, উতারে অথরিটি না নিংকরতারা, নিজর অথরিটি হংকরলা হানতে, self help authority হইলা হানতে, আজি গতিহান এহান হতা। পরিণামহান এহান। এ পরিণাম আমি এবাকা সমাজর আরো কত যুগ ধরে ভুগতাই। ঔহানলো মাতুরি গিথানি, with the posterity, forgive them. পরবর্তী প্রজন্মই তানুরে মাফ করতইতা, না করানি থকতা গিরিগিথানি। এসাও নাই এতারে। তারপরে ইমা ঠার এহানরেতো কলঙ্কিত করলা, খুঁটো নাটু করে। হাবিহান হাবি গিরিগিথানি, খুঁটো নাটু, খুঁটো নাটু করে করে এহান গেলাগাতা। এহান চেক গিথানি। হানতে পেই, এপেই হারতে গিথানি, আরাক আহান, যে, এরে মাতলু তা গিরিগিথানি, যেতা যেতা মি মাতে গেলু গিরিগিথানি, এতা গিরিগিথানি, আকতাও মোরতা নাগই। মি ফংকরে মাতে গি, মি গিরিগিথানি পাঠক আগো। অথরিটিগতে কোনো নাগই গিরিগিথানি, পাঠক আগো। কিন্তু পাঠক আগো গিরিগিথানি, যুক্তিহান হলো, অন্যতাই তেতা যুক্তি, কুহান যুক্তিহান চুমসে হান, কার পাঠক আগো বিচার করানি শক্তিহান পাঠকরাং থার গিরিগিথানি। মনে থইবাং। যে কোনো পাঠক হয়, যদি সূক্ষ্মভাবে চার, কুহান লালসে কুহান চুমসে আর চা পারে। নিজে মন্তব্য নাতে পারে, কিন্তু কুহান লাল কুহান লাল এহানর তা মাতে পারে, বাসে পারে। মি দিলু যুক্তি এতা, গিরিগিথানি, এতা হাব্বি ডক্টর কালীপ্রসাদ সিংহর যুক্তি, বারো ডক্টর, সরি, অজা শ্যামানন্দ সিংহর যুক্তি, বারো ডক্টর কালীপ্রসাদর পিছেদে আমার ঠারলো serious academic research, প্রকৃত একাডেমিক রিসার্চ করেছে গিরক বলতে ডক্টর স্মৃতিকুমার সিংহ গিরক। যেন প্রোডাক্ট গিরিগিথানি মি মরফিমটা স্টাডি করতে মাতলু, কালীপ্রসাদ দর্শনর ভলিউম নাম্বার 4, 5 দিহানিত আমার মরফিম, বিষ্ণুপ্রিয়া মণিপুরীর ভার্বর, এতা compound verb, compound tense, এতা আরতাও নেমপারা খানি আগবাড়ে রিসার্চ করিয়া হুনালো লকরিয়া আহিল, হবা হবা তথ্যলো লুকরিয়া আহিল। ঔহানলো, এতা তানুর যুক্তি গিরিগিথানি, মোরতা না। মনে থইবাং, মি সাধারণ পাঠক আগো। ইমে মোর জীবনর লাইফে পইলা টিচিং এহানলো লাইফ আনো করেছিলু হানতে 4 বছরহান, কোনো English medium school আগত 4 বছরহান me assistant headmaster আছিলু, লগে হোস্টেল সুপারিনটেন্ডেন্ট আছিলু হানতে। ঔ টিচিং এক্সপিরিয়েন্স থাইলে হানতে গিরিগিথানি। আজি তো উবাগাত তো, ইমে মি ইংরাজী ব্যাকরণ এহান সবে ইমে পাকরতারা, ইংলিশ ব্যাকরণ সবে এহান বাহাদুরি। এহানে নিজে সাংবাদিক আর বাইরে আলাদা আরেক কাম এহান মি এহান অনেস্টলি এহান করুরি। এহানি কামহান, মি কোনো অথরিটিও নাগই মাতলু তা, মানে মোরে মাফ করবাং, কিন্তু যুক্তি এতা দেসি, যেতা যুক্তি দেসি, যেতা গিরিতারে পাঠক আগই উতা বিচার করানির অধিকার আছে, করে পারে, রাইট রং এহান পাঠক আগই হারপা পারে, কারণ ব্যাকরণ আমি হাবি মাতলু আগেই, ব্যাকরণ এতা গিরিগিথানি, কম বেশ হাবি আমি ক্লাস 4 হাবি তো 6 পেয়ার পাকরলে ব্যাকরণ বাক্কা হারপিয়ার, বেসিক এহান হারপিয়ার, আরতা গজে গেলে আরতাও হারপিয়ার, গিরিগিথানি, এতা হারপিয়ার, হাবিও পাকরেসি তা হানতে গিরিগিথানি, হাবিরাঙও এরে বিচার করানি আহান আছে। অর্থাৎ উইদাউট স্ক্রুটিনি গিরিগিথানি, আহিজিবে বিশ্বাস না করবাং। অর্থাৎ মহেন্দ্র সিংহ মাতেছে বুলে অস্থিপঞ্জির, যে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষার অস্থিপঞ্জির শৌরসেনী, আজি রিয়েলিটি চেক করেছিলাম না গিরিগিথানি। অস্থিপঞ্জিরেতে শৌরসেনীর জাগাই নেই, জাগাই নেই, অথচ ঔহানর ব্যাপারে মন্ত্রহান করে আমি সল করিয়ার। চুমহতা। বারো, এতা হাবি কিয়া ব্যাকরণ ভুলে তার কুলতা। কিন্তু গিরিগিথানি আরাকহান মাত্র গিরিগিথানি। এই যে মথুরা সিংহ গিরক, দাদা গিরকে যে করেছে কাম এহান, এত পরিশ্রমর কাম এহানর গিরিগিথানি। এহানর মি শূন্য দিয়া, এহানর শূন্য দিয়া যদি মাল্টিপ্লাই করে যদি ইকুয়াল টু 0, এহান মি কোনো না মাত্র। এপির মাঝে হবা যেতা শৌরসেনীর লগে লিঙ্ক দেয়া আছে, উতা হাবি হবা তথ্য লিখলে আনে এতা। হয়তো মি মাতানি চালু তাই কথা নেই। উতা হবা তথ্য, উতা আমার হবা জিনিসতা খম করে আনেছে। উতার কা মি দারে ধন্যবাদ দৌরি। হবা হবা জিনিস আনেছে। অনেক জিনিস মিও হিকেছু পিত্ত। হদিনও মাতলু, এ জাগা মাহাতো মি উপকৃত অসু জাগাও আছে। অনেক জাগা বেজানগো আছে। উপকৃত অসু। উতাই আমার সমাজর উপকৃত। কিন্তু ভুল এত নিয়াম অসে। নিয়াম অনার কারণহানতে মাতলু গিরিগিথানি এতা। অথরিটি মানে না। এহানে আমার সমস্যার জড়গো। এপেই যদি গিরকে শঙ্খনিধি বুলে আমার ব্যাকরণ উল্লেখ করেসে। শঙ্খনিধি সিংহ, মি গিরকর ব্যাকরণ না দেহেসু, বারো আরাক দুহান ব্যাকরণ উল্লেখ করেসে। কিন্তু কে পি সিনহার ব্যাকরণ যে উল্লেখ করলিস তাতে, ঔহান যদি পাকরে আসিলিস তাতে, বুঝি এ ভুলে আর নেয়ইলিস। আশা করুরি, তাই ভুল এতা হয়তো হাতে নেয়ইলিস। ওরা অথরিটিরে যদি অথরিটি না মানি, তাহলে গিরিগিথানি এহানি গতিহান। হেইচাহান করতৌ গিরিগিথানি। যেহেতু এ সমাজ এহান মোরতাও সমাজহান গিরিগিথানি, মি সমাজর শৌ আগো। হানতে মোরতাও সমাজহান। হানতে এ সমাজর কোনো শৌয়ে এ ভুল ব্যাখ্যাতা, ভুল কনসেপ্ট এহানলো ডাঙরিয়া না যাকাগা। দয়া করিয়া আমি কালভৈরব দর্শনে এ ব্যাকরণ এহানর মি রিভিউহান লিখতৌ গিরিগিথানি। আজি কথা দেউরি, আর রিভিউহান লিখতৌ। ঔ রিভিউহান লিখানির পিছে গিরিগিথানি হেইচাহান, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভারও, সাহিত্য পরিষদরও হেইচাহান, বারো মথুরা সিংহ গিরকরে বিশেষ করে হেইচাহান যে দয়া করিয়া এতা ভুল সংশোধন করে দিন। হাবিরে সাজান সমাজর গিরিগিথানি, নমস্কার। মি কিত্তা হন পড়িব, কনাক শৌগ, জাতর শৌ বুলে লালয়া থাইলু গিরিগিথানি, মোরে ক্ষমা করে দিবা। জয় ইমা বিষ্ণুপ্রিয়া ইমা। বিদায় লইলু গিরিগিথানি।